ކުރައްވާ މަންޒަރު. އެ ފުރަތަމަ ވިކްޓްރީގެ ކުޅުންތެރިން، ވިކްޓްރީގެ ކެޕްޓަން އަޙްމަދު އަފްޝަން ރަޝާދު ޓީމުގެ ކުޅުންތެރިން ތައާރަފްކޮށް އަރުވަނީ. އަދި ނަޒީ، އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާ ހިތްވޭ، މި މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމު ވެސް ދަތުރުކޮށްފަ ވަނީ ވަރަށް ވާދަވެރި މެޗްތަކަކަށްފަހު، ވަރަށް ހަމަހަމަ ކުޅުމަކަށްފަހު. މި ދެ ޓީމު މީގެ ކުރިން ބައްދަލުކުރި މެޗުގަ ކުޑަ ތަފާތަކުން މާކެންޓައިލް ކާމިޔާބުކޮށްފަ ވަނީ. ކުޅުމަށް ބަލާއިރު މި ދެ ޓީމު މެދު ކޮންކަހަލަ ތަފާތުތަކެއް އެބަހުރިތޯ؟ ކުޅުމަށް ބަލާއިރު އަސްލު މާބޮޑު ތަފާތެއް އަޅުގަނޑަކަށް ނުފެނޭ. ނަމަވެސް އިސްކޮޅުގެ ތަފާތު އެބައުޅޭ ވަރަށް ބޮޑަށް ދެ ޓީމުގަ. މާކަންޓައިލް ޓީމަކީ އެވަރެޖްކޮށް މި ދިގު ޓީމެއް ކުޅުންތެރިން. ނަމަވެސް ވިކްޓްރީގެ ގިނަ ކުޅުންތެރިންނަކީ ދިގު ކުޅުންތެރިންނެއް ނޫން. އެހެންވީމަ އެތަންކޮޅު ދައްކާނެ ކަންނޭނގެ މެޗެއްގަ، އަދި ހާއްސަކޮށް ފައިނަލް މެޗެއްގަ. އަޅުމެންނަށް މިދިޔަ އަހަރު ވެސް ހަމަ މާކެންޓައިލް ޓީމް މި މުބާރާތުގަ ވާދަކޮށްފަވަނީ. ވާދަކޮށްގެން މުބާރާތުގެ ޗެމްޕިއަންކަން ވެސް ގެންދިޔައީ މާކެންޓައިލް ޓީމް. ނަމަވެސް މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު އަޅުމެންނަށް މި އަހަރު ބާސްކެޓް ތަޖުރިބާކާރު ގިނަ ކޯޗުން ބުނާ ގޮތުގަ މި ޓީމުގެ ފެންވަރު އެހާ ރަނގަޅެއް ނޫން. މިދިޔަ އަހަރު މުބާރާތުގަ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން މާކެންޓައިލް ތަށި ގެންދިޔައީ ދިވެހި ޓީމްތަކަށްވުރެ ތަފާތު ކުޅުމެއް ދައްކައިގެން. އެހެންނަމަވެސް މި މުބާރާތުގެ ފައިނަލަށް ފުރަތަމަ މެޗުގަ ގުރޫޕް އަތުން މާކެންޓައިލް ބަލިވި. ނަމަވެސް ޖެހިގެން އައި ދެ މެޗުގަ ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމަކަށްފަހު އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ އެ ޓީމު މޮޅުވެފަ މިއޮތީ. ނަސީބުވެސް ކޮންމެސް ވަރަކަށް އެހީވެގެން. އަދި ކޮންކަހަލަ ތަފާތުތަކެއް ނަޒީއަށް ފާހަގަކުރެވޭތޯ މިދިޔަ އަހަރާ މި އަހަރާ އަޅާ ބަލާއިރު މި ޓީމުގެ؟ އަސްލު ގިނަ ކޯޗުން އެހެން ބުންޏަސް އަޅުގަނޑު އެކަމަށް މުޅިން އެއްބައެއް ނުވާނަން. މި ޓީމަކީ މޮޅު ޓީމެއް. މިދިޔަ އަހަރު އައި މާކަންޓައިލް ޓީމުގަ ހިމެނުނު ރަނގަޅު ބައެއް ކުޅުންތެރިން ރަނގަޅު ކުޅުންތެރިންނެއް ނޫން. އެކަމު އެއަށްވުރެ މޮޅެތި ބައެއް ކުޅުންތެރިން އެބަތިބި މިފަހަރު މި ޓީމުގަ ޖޮއިން ކޮށް. މިސާލަކަށް ރަސިކަޔަކީ ވެސް މިދިޔަ އަހަރު މާކަންޓައިލް ޓީމުގަ ހިމެނުނު ކުޅުންތެރިއެއް. ނަމަވެސް މިފަހަރު އެބަހުރި ވަރަށް މޮޅު ކުޅުންތެރިއެއް، ލަންކާގަ ހަމަ އެންމެ މޮޅު އެއް ކުޅުންތެރިއެއް އޭނައަކީ ވެސް. އެހެންވީމަ މި އިންޑިވިޖުއަލީ އަޅާ ބަލާއިރު ވަކި މިދިޔަ އަހަރު ޓީމަށްވުރެ ދަށެކޭ ނުބުނާނަން އަޅުގަނޑެއް. އެކަމް ތަންކޮޅެއް ތްރީ ޕޮއިންޓް ގޭމަކަށް ދަންޏާ މި މާކަންޓައިލް ޓީމް ތަންކޮޅެއް ދަށްކަންނޭނގެ މިދިޔަ އަހަރު ޓީމަށްވުރެ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލާނެ ކަމެއް. ނަމަވެސް ދިވެހި ޓީމުތައް އިމްޕްރޫވް ވެފަ އިން ތަންކޮޅެއް އަޅުގަނޑު ފާހަގަކޮށްލާނެ ހަމަ. އާދެ، ނަޒީއަކީ މިދިޔަ އަހަރުވެސް އަދި މި އަހަރުވެސް ވަރަށް ގާތުން މި ޓީމުގެ ކުޅުން ތަޖުރިބާ ކޮށްފަވާ ކުޅުންތެރި. އަދި މިދިޔަ އަހަރުވެސް ހަމަ ހަރިކޭންގެ ކުޅުންތެރިއެއްގެ ގޮތުގަ އިންވިޓޭޝަންގަ ނަޒީ ވަނީ ވާދަކޮށްފަ. ހަމަ މި އަހަރުވެސް ނަޒީ ވަނީ ހަރިކޭންގެ ކުޅުންތެރިއެއްގެ ގޮތުގަ މި ކުޅުންތެރިންގެ ކުޅުން ވަރަށް ގާތުން ފެނިފަ. އަދި މި މުބާރާތުގެ މިދިޔަ މެޗުތަކަށް ބަލާއިރު މި މެޗު ކޮންކަހަލަ ތަފާތުތަކެއް ފެނިގެން ހިނގާދާނެތޯ؟ އެއްވެސް ޓީމެއްގެ ގޭމް ޕްލޭނަށް ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއްތޯ؟ މުބާރާތް ފެށުނީއްސުރެ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފުރަތަމަ މެޗު ނޫން. މި މާކަންޓައިލް ކުޅުނު ގުރޫޕާ އިދިކޮޅަށް ކުޅުނު ފުރަތަމަ މެޗު ނޫން، ހުރިހާ މެޗެއް ވަރަށް ފިޒިކަލް ގޭމެއް ކުޅެފަ މި ވަނީ. އެހެންވީމަ ދިވެހިންނަކީ އާންމުކޮށް ފިޒިކަލް ގޭމަކަށް ރެޑީ ވެފަ ތިބި ބައެއް ނޫން ދިވެހި ކުޅުންތެރިންނަކީ. ދިވެހި ކުޅުންތެރިންނަކީ ތަންކޮޅެއް މޯޝަން އޮފެންސް، ބޯޅަ ޕާސްކޮށްގެން މޫވްކޮށްގެން ތަން މި ހުސްވެގެން ފްރީ ވެގެން ކުޅޭ ކުޅުންތެރިން. ނަމަވެސް އެހެންވީމަ ފިޒިކަލް ގޭމަކަށް މާކަންޓައިލް ޓީމު ގޮއްސިއްޔާ ވިކްޓްރީ ޕްރެޝަރ ދިއުމަކީ އެކަށީގެންވާ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ނަޒީ ފާހަގަކުރެއްވި ހަމަ ރަނގަޅު ޕޮއިންޓެއް. އަދި އެންމެ ފަހުން ކުޅުނު ހަރިކޭން މެޗުގަވެސް އަދި ވިކްޓްރީއާ ދެކޮޅަށް މާކަންޓައިލް ކުޅުނު މެޗުގަވެސް އަޅުގަނޑުމެން އާންމުކޮށް ބާސްކެޓް ކޯޓްތަކުން ދިވެހި ކުޅުންތެރިން ކުޅޭ ކުޅުމާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ފެނިގެން ދިޔަ. އަދި ކުޅުމަށްވުރެ ބޮޑަށް ބައެއް އެހެން ކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އަދި އިދިކޮޅު ޓީމް ހުއްޓުވުމަށްޓަކާ އެމީހުން ބޭނުން ކުރަމުން ދިޔަ މަންޒަރު. އަދި ވިކްޓްރީން ބުނެފަ ވަނީ މިރޭ އެފަދަ މަންޒަރުތަކެއް ފެނިއްޖެނަމަ ވިކްޓްރީން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލު ވެފަ އޮތްކަމަށް. އަދި ކުރީރޭ ވިކްޓްރީ އެކަމަށް ތައްޔާރު ނުވެވުނީ ކުރިން އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމަށް އެއްވެސް ވަރަކަށް ހީކުރެވިފަ ނެތުމުން ކަމަށް. ދާދި ކުޑައިރުކޮޅެއް ތެރޭގަ މެޗުގެ ކުޅުން ފެށޭނެ. އަދި މި ދެ ޓީމް ކުރިން ގްރޫޕް ސްޓޭޖުގަ ބައްދަލުކުރި މެޗު މާކެންޓައިލް ކާމިޔާބު ކޮށްފަ ވަނީ 72 ޕޮއިންޓް، 83 ޕޮއިންޓުން. އަދި މި މެޗުން މާކެންޓައިލް 11 ޕޮއިންޓުގެ ތަފާތަކުން މޮޅުވި ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި ފަހު ކުއާޓާ ގާތްގަނޑަކަށް 5 މިނެޓާ ހަމަޔަށް ވެސް، ފަހު 5 މިނެޓާ ހަމަޔަށް އައިއިރު ވެސް ވިކްޓްރީ އޮތީ ލީޑުގަ. އެހެން ނަމަވެސް އެ ވަގުތުކޮޅު މާކެންޓައިލް ވަރަށް މޮޅަށް ކުޅެ އަދި ވިކްޓްރީގެ ރިދަމް މުޅިން ގެއްލުވާލުމަށް ފަހު އަދި މާކެންޓައިލް ވަރަށް ކައިރި ކައިރީ ހޯދި ޕޮއިންޓްތަކުން ޓީމު ކާމިޔާބު ހޯދާ ތަފާތު ވެސް ކޮންމެސް ވަރަކަށް ބޮޑުވެގެން ދިޔައީ. އެކަމަކީ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި މާ ތަފާތު ކުޅުމެއް ނޫން ފެނިގެން ދިޔައީކީ. ފުރަތަމަ ފަށައިގެން މާކެންޓައިލް އޮތީ ލީޑުގަ. ނަމަވެސް ފަހުން ވިކްޓްރީ އަނެއްކާވެސް ލީޑު ނެގި. އެއަށްފަހު އަނެއްކާ މާކެންޓައިލް ލީޑު ނަގައިގެން މެޗު ކާމިޔާބު ކުރީ. އަދި މި މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމު އާގޮތަށް ބަލާލާއިރު ވިކްޓްރީ މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ އަދި ހަރިކޭންއާ ދަ ގުރޫޕް ބަލިކޮށްފަ، މާކެންޓައިލް މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ އަދި ހަރިކޭންއާ ވިކްޓްރީ ބަލިކޮށްފަ. ކޮންމެ ޓީމަކުވެސް ދެ މެޗުން މޮޅުވެގެން މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ. އެހެންނަމަވެސް ދެ މެޗުން މޮޅުވި ކަމުގަ ވީނަމަވެސް އަދި ޕޮއިންޓުގެ ގޮތުން ބަލާއިރު އަދި އެއްވަނަ ޓީމުގެ ގޮތުގަ ފައިނަލަށް ހޮވުނީ ވިކްޓްރީ، އަދި މާކެންޓައިލް ފައިނަލަށް ހޮވުނީ ދެވަނަ ޓީމުގެ ގޮތުގަ. އެކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އަދި ކުޅުން ފެށީ އިލްޔާސް، އަދި ޒަކަރިއްޔާ، އިލްޔާސް، ޒިލާ، އަދި ނަޒީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ ވިކްޓްރީ މި މުބާރާތުގަ ކުޅުނު އަދި މާކެންޓައިލް މެޗު ނޫން އެހެން ހުރިހާ މެޗެއްގަވެސް ވިކްޓްރީން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ ފުރަތަމަ ފަށައިގެން ބޮޑު ލީޑެއް ހޯދުމަށްޓަކާ. އަދި އެންމެ ފަހުން ކުޅުނު މެޗުތައް އަޅުގަނޑު ފާހަގަ ހަމައެކަނި މި މުބާރާތުގެ ނޫން ގައުމީ މުބާރާތުގެ ފައިނަލްގައި އަދި އޭ ކުރިން ކުޅުނު ލީގުގެ ފަހު މެޗުގަވެސް. އަދި މި މެޗު ކޮން ގޮތަކަށް ރާވާފާނެ ކަމަށް ހަމަ އެގޮތަށްތޯ ރާވާނެ ކަމަށް ބެލެވެނީ؟ އާދެ، ވިކްޓްރީގެ މި އަސްލު ވިކްޓްރީ ކޮންމެ ބަޔަކާ ކުޅުނަސް އެއީ ވިކްޓްރީ ގެންގުޅޭ ހަމަ ގޭމް ޕްލޭނެއް. ފުރަތަމަ ކުއާޓާގަ ވަރަށް ޓަފްކޮށް ކުޅެފަ ނެގުނު އެންމެ ބޮޑު ލީޑެއް ނަގާނެ. ދެން ބާކީ ކުއާޓާތަކުގަ ތަންކޮޅެއް ހަމަޖެހިލައިގެން އެމީހުންނަށް ކުޅުމުގެ ޗާންސް އޮންނާނެ އޭރަށް. އަސްލު އެހެންވީމަ ވިކްޓްރީ އެ ބޭނުންކުރަނީ. އެއީ ހަމައެކަނި ވިކްޓްރީއެއް ނޫން، ވަރަށް ގިނަ ޓީމުތަކުން ހަމަ އިންޓަނޭޝަނަލް ވަރަށް ގިނަ ޓީމުތަކުން ވެސް ގެންގުޅޭ މި ތިއަރީއެއް އެއީ އަސްލު. އެއީ ފުރަތަމަ ކުއާޓާގަ އަނެއް ޓީމަށް މޮޅު ނުވެވޭނެކަން އެ ޓީމަށް އަންގަދޭން ވެގެން އެއީ ބޮޑު ލީޑެއް ނަގަން މަސައްކަތް ކުރަނީ. އެ ބޮޑު ލީޑެއް ނެގިއްޖިއްޔާ ފުރަތަމަ ކުއާޓާ ހިސާބުން މެޗު ނިންމާލާނެ ގިނަ ޓީމުތައް އަސްލު. އެހާ ބޮޑު ލީޑެއް 20އަކަށް ޕޮއިންޓުގެ ލީޑެއް މިސާލަކަށް ނަގައިފިއްޔާ. އަދި އެކަން އަޅުމެންނަށް ހަމަ ރާއްޖޭގެ ބާސްކެޓް ކޯޓުތަކުން ވެސް ވަރަށް ފަހުގެ ތާރީޚުތަކުގަ ވެސް ފެންނަން އެބަހުރި ބޮޑު ލީޑެއް ނެގުމުގެ ސަބަބުން ފަހުން އިދިކޮޅު ޓީމު ކިތަންމެ މޮޅަށް ކުޅުނު ކަމުގަ ވީ ނަމަވެސް، އަދި ހިފަހައްޓާލަން މާ އުނދަގޫތަކެއް ނެތި ހިފަހައްޓާލެވޭ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އަދި އެންމެ ފަހުން ވިކްޓްރީ ގައުމީ ފައިނަލްގަ އަދި ހެރިކޭނާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ވެސް ވިކްޓްރީ ހަމަ ފުރަތަމަ ކޮޅު ބޮޑު ލީޑެއް ނެގުމުގެ ސަބަބުން ހަގީގަތުގަ ވިކްޓްރީއަށް ހުރިހާ ފައިދާއެއް ލިބިގެން ދިޔައީ. އަދި އެކަން އެންމެ ރަނގަޅަށް ތަޖުރިބާ ކުރި ކުޅުންތެރިއަކަށް ނަޒީ ވާނެ އެހެންނޫންތަ ނަޒީ؟ އާދެ، ހަރިކޭން ވިކްޓްރީ ފައިނަލް މެޗުގެ ވާހަކަ ދެއްކީމަ ހަމަ އަޅުގަނޑުމެންނަށް ބުނެވެނީ ފަހަތުން އަރާ ހަމަ އަޅުގަނޑުމެންނަށް އެއްވަރު ކުރެވުނީ ގާތްގަނޑަކަށް 7 ޕޮއިންޓް ވަރަށޭ އެއްވަރު ކުރެވުނީ. 7 ޕޮއިންޓް ވަރަށް އެއްވަރު ކުރިއިރު ދެން މެޗުގަ ދެން އިތުރަށް ކުޅޭނެ ވަގުތެއް ނެތް. އެ ނެގި 30 ޕޮއިންޓުގެ ލީޑު އަޅުގަނޑުމެން މަދުކުރަމުން މަދުކުރަމުން އައިސް އެ ހިސާބަށް ދިޔައިރު އިނީ މެޗު ނިމިފަ ދެން. އެހެންވެގެން އެއީ އަސްލު މި ކޮންމެ ޓީމަކުވެސް ގެންގުޅޭ ތިއަރީއަކީ ހަމަ ފުރަތަމަ އެ ކުއާޓާގެ ނަގާ ލީޑު ވަރަށް މުހިއްމު އެއްޗެއް. އާދެ، މެޗު ފަށަން ކުރިއަށް ދާއިރު އާދެ، ކޮންމެ ޓީމަކު ވެސް 4 ޕޮއިންޓް މިއޮތީ ހޯދާފަ. މާކެންޓައިލް 4 ޕޮއިންޓް އަދި ވިކްޓްރީ 4 ޕޮއިންޓް. އާދެ، ދެ ޓީމު ވެސް ހަމަ ވަރަށް ފާސްޓް ގޭމެއް ކުޅެމުންދާކަން ފާހަގަކުރެވެނީ. އަދި ފުރަތަމަ ފަށަން ހަމަ ދެ ޓީމު ވެސް ހަމަ ދާދި ހަމަހަމަ ކުޅުމެއް ދައްކަމުން މިގެންދަނީ. ފުރަތަމަ ޕޮޓް މާކެންޓައިލް ވެއްޓި ކަމުގައި ވީ ނަމަވެސް ދެން ހަމަ ވިކްޓްރީ ވެސް ހަމަޖެހިލައިގެން ރަނގަޅަށް ކުޅެ ހަމަ ޕޮޓް ކުރަމުން މިގެންދަނީ. އަދި އެއްވެސް ގޮތަކަށް ދޫކުރުމެއް ނެތް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ގެންދަނީ. އަދި ވިކްޓްރީ ޓީމަށް ބަލާއިރު ވިކްޓްރީ ޓީމުގަ ލަންކާގެ ކުޅުންތެރިއެއް ކަމުގަ ޑިއުކްގެ އިތުރުން ނައިޖީރިއާގެ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް ކަމުގަވާ މާލިކް ހިމެނޭ. އަދި މާލިކަކީ ގައުމީ މުބާރާތާ އަދި ލީގު އިތުރުން މި މުބާރާތުގަ ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރިއެއް. އަދި މިހާރު މި އަޅުމެންނަށް މާކެންޓައިލް ޓީމަށް ބަލާއިރު ގާތްގަނޑަކަށް އިސްކޮޅުން ދިގު ތިން ކުޅުންތެރިން ވަރު އެބަ ފާހަގަ ކުރެވޭ. ކޮންކަހަލަ އެޑްވާންޓޭޖްތަކެއް މާކެންޓައިލް ޓީމަށް ނެގިދާނެތޯ ވިކްޓްރީ ކައިރީގަ؟ މާކެންޓައިލް ޓީމަށް ނެގޭނެ ހާވެސް އެޑްވާންޓޭޖަކީ ކޮންޓްރޯލް ސްލޯ ގޭމެއް ކުޅެގެން މި މެޗު ގެނައުން. ނަމަވެސް އެއީ މާކެންޓައިލް ޓީމުގަ އެއްގޮތަކަށްވެސް އަޅުގަނޑު ނުބުނާ ޖޯރުގެ ބައި ވަރަށް ދަށްކޮށް މިއުޅެނީ. ސްޓެމިނާ ވަރަށް ދަށް މާކެންޓައިލް ޓީމުގެ. އެކަން މި މުބާރާތު ހުރިހާ މެޗެއް ބެއްލެވި ފަރާތްތަކަށް އިނގޭނެ ގުރޫޕް މެޗުގަ ވެސް މާކެންޓައިލް ބަލިވާން ދިމާ އެންމެ ބޮޑު ސަބަބަކީ އިތުރު އޯވަރޓައިމް ޕީރިއަޑަކަށް ގޮސްގެން ހަމަ ކުޅުންތެރިން ވަރުބަލިވެގެން ނުކުޅުމުގެ ސަބަބުން. އަދި އެއާ ހިލާފަށް ހަރިކޭންއާ ކުޅުނު މެޗުގަ ވެސް ހަމަ ސެކަންޑް ކުއާޓާ ނިމުނުއިރު މާކެންޓައިލް ހަމަ ގިނަ ކުޅުންތެރިން ތިބީ ހަމަ ކަކުލަށް އަތް އަރާ ހިސާބުގަ ވަރުބަލިވެގެން ގޮސް. އެހެންވީމަ އެމީހުންނަށް ކުރެވޭނެ ކަމަކީ މި ގޭމް ސްލޯކޮށްގެން، މި ގޭމް ކޮންޓްރޯލްކޮށްގެން ކުޅެފިއްޔާ ވިންވުމުގެ ޗާންސް އެބައޮތޭ މާކެންޓައިލް ކުޅުންތެރިން އަޅުގަނޑު ބުނަން ޖެހޭނެ. އަދި ވިކްޓްރީގެ ސަޕޯޓަރުން، އަދި ވިކްޓްރީގެ ޓީމުގެ ކުޅުންތެރިންނާ އާއިލީ ގޮތުން ގާތް ކުޅުންތެރިން ހަމަ ވިކްޓްރީގެ ކުޅުންތެރިންގެ ނަންބަރުން ޖޯޒީ ލައިގެން ކުޅެމުންދާތަން ފެންނަނީ. އަދި އެއީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި ވިކްޓްރީ މަޑުމަޑުން ތަފާތު ބޮޑުކުރަމުން އަނެއްކާވެސް ޕޮޓެއް ވައްޓާލުމާއެކު އަފްޝަންގެ ޕޮޓަކާއެކު ދެންމެ އަނެއްކާވެސް މި 9އިން 4ކުން މިހާރު ލީޑުގަ ވިކްޓްރީ މިއޮތީ. އާދެ، 5 ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ ކުޅެމުން މިގެންދަނީ. އާދެ، މާކެންޓައިލްގެ ޕާސްތައް މިސްވަމުން ދާތަން ފެންނަނީ. އާދެ، މާކެންޓައިލްގެ ގޭމް ނުކުޅެވިގެން އުޅޭތަން އަޅުގަނޑުމެން މި ފެންނަނީ. ކޮބާތޯ ނަޒީ މިހާ ހިސާބުން ކަންތައްތޯ ފާހަގަކުރެވިގެން ދަނީ؟ އަދި ވިކްޓްރީގެ ޑިފެންސް ވަރަށް ޓަފް އިނގޭތޯ. ހަމަ ނޭވާލާނެ ވަގުތުވެސް ނުދީ މޮޅެ މާކެންޓައިލް. ކޮންމެ ޑިފެންސެއްވެސް ހަމަ އެންމެ ރަނގަޅަށް ކުރެވޭނީ ގާތްގަނޑަކަށް މިހާކަށް ވަރަށް. އެއީ މާކެންޓައިލް ޓީމުގެ ޕޮއިންޓް ގާޑް އެއްވެސް ގޭމެއް ނޫނީ އެއްވެސް ކަހަލަ ރޮޓޭޝަންއެއް ކްރިއޭޓް ނުކުރެވޭ ގޮތަށް އިލިޔާސް މިދަނީ އޭނަ ޕްރެޝަރ ކުރަމުން. އަދި މާކެންޓައިލްގެ ޓައިމްއައުޓަކަށް ފަހު އަނެއްކާވެސް ކުޅުން ފަށަނީ. މާކެންޓައިލް ޓީމުން ޓައިމްއައުޓް މި ނެގީ އަދި ވިކްޓްރީން ވަރަށް ކައިރި ކައިރީގަ ދެ ބާސްކެޓް ވައްޓާލުމާ ގުޅިގެން ޓީމަށް ލިބުނު ޕްރެޝަރ ގެއްލާލުމަށްޓަކާ އަދި ބައެއް ޕާސްތައް ވެސް މިސްވުމާ ގުޅިގެން. އަދި ވަރަށް ހުސްކޮށް މިއޮތީ. އަދި އިލިޔާސްގެ ވަރަށް ރަނގަޅު އިންޓަސެޕްޝަނެއް ދެންމެ. އިލިޔާސް އެތަނުން ޕްރެޝަރ ލީ ވަރުން މާކެންޓައިލް ޓީމުގެ 12 ނަންބަރަށް އޭތި ސްކޯ ނުކޮށްލެވުނީ. ވަރަށް ރަނގަޅު ޕްރެޝަރ ދެންމެ ލާފަ އޮތީ. އަދި ވަރަށް ހުސްކޮށް، ވަރަށް ހުސްކޮށް މާލިކް ވައްޓާލީ. އަދި މި ގޭމް އިނގޭތޯ ވިކްޓްރީ ދެންމެ މި ކުޅުނު ގޭމު. މިރޭ ހަމަ އަޅުގަނޑު ބުނާނެ ހަމަ މިރޭ މި މެޗު ނިމެންދެން ވެސް ކުޅެވޭނެ. އެއީ މާލިކުއާ އިސްކޮޅުން އެއްވަރު އެއްވެސް ޕްލޭޔަރެއް ނެތް މާކަންޓައިލް ޓީމުގަ. ކޮންމެ ބޯޅައެއް މާލިކުއާ ވަން އޮން ވަންގަ އެމީހުން ޑިފެންސް ކުރާ ކަމަކަށް ވެއްޖެ މާލިކަށް ލައިގެން އެ ބޯޅަ ކުޅުމުގެ ފުރުސަތު ވިކްޓްރީއަށް އެބައިން ހަމަ. ދެންވެސް ވިރަންތާ އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ ދިޔުމުގެ ސަބަބުން މާލިކް ރީބައުންޑް ނެގީ. ޒިލާ، ޒަކަރިއްޔާ. ވިކްޓްރީ ވަރަށް ހަމަޖެހިލައިގެން އަދި ލީޑުގެ އޮތުމާއެކު އެޓޭކް އުފައްދަން މަސައްކަތް މި ކުރަމުން މި ގެންދަނީ. އަދި އިލްޔާސް ވަންނަ އުޅުމު ތެރޭގަ އިދިކޮޅު ކުޅުންތެރިން މަތީ ފައުލެއް ކޮށްފަ ފްރީ ތްރޯ. އަޅެ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އިލްޔާސް ގާޑު ކުރަން އުޅޭ ޖާޒީ ނަމްބަރު 11. އޭނަ އިލްޔާސް ގާޑު ކުރަން ތަންކޮޅެއް އުނދަގޫވެގެން އުޅޭތަން މި ފެންނަނީ. ތަންކޮޅެއް އިލްޔާސް ފާސްޓް ވީމަ ކަންނޭނގެ. އިލްޔާސް ހަމަ ކޮންމެ އެއްޗެއް ޑްރައިވް އެބަ ކުރޭ. އަދި ޕްރަދީޕް، ޖާޒީ ނަމްބަރު 11. އަދި މި އަހަރުގެ މާކެންޓައިލް ޓީމަށް ބަލާއިރު، މިދިޔަ އަހަރު ތަށި ގެންދިޔަ ޓީމުގެ މުހިއްމު ބައެއް ކުޅުންތެރިން މި އަހަރުގެ ޓީމުގައި ހިމެނޭ. އޭގެ ތެރެއިން އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލާ އެއް ކުޅުންތެރިޔަކީ، އަދި މިދިޔަ އަހަރުގެ ޓީމުގެ ކެޕްޓަން ޖާޒީ ނަމްބަރު 10 މަންޖުލާ. އަދި މީނައަކީ މިދިޔަ އަހަރު މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ވެސް މެ. އެހެންނަމަވެސް މި އަހަރުގެ މުބާރާތުގަ މާ ތަފާތު ކުޅުމެއް އޭނަގެ ފަރާތަކުން ނުފެނޭ. އެހެންނަމަވެސް އޭނަގެ ތަޖުރިބާ ވަރަށް ބޮޑު ހިއްސާއެއް ޓީމުގަ އަދާކުރަމުން ދާކަން ފާހަގަކުރޭ. ކިހިނެއްތޯ ނަޒީފް ފެންނަނީ؟ އާދެ، މިއަހަރު މާކަންޓައިލް ޓީމުން އެއްވެސް ކުޅުންތެރިޔަކަށް ހަނެއް އައުޓްސްޓޭންޑިން ކުޅުމެއް އަދިއެއް ދެއްކިފައެއް ނެތޭ އަޅުގަނޑު ބުނާނީ އެއްވެސް ޓީމަކާ އިދިކޮޅަކަށް. އެއީ ނަމަވެސް މިދިޔަ އަހަރު އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މިދިޔަ އަހަރުގެ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް އައިސް ހަމަ ރާއްޖެ ޓީމުތަކާ އިދިކޮޅަށް ހަމަ ބޭނުންހާ އެއްޗެއް ހަދާލާވެސް ހަމަ ދޭ ހަމަ. އަޅުގަނޑުމެން ދެމީހުން ކޮމެންޓްރީގަ ތިބިއިރު ހަމަ ފެންނާނެ ޝަނޫނަށް ވެސް ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ކުޅެލާފަ ދިޔަ. އެހެންނޫންތޯ؟ ނަމަވެސް މިރޭ ހަމަ މިއުޅެނީ މި ޓީމަށް އެއްވެސް ގޮތެއް ނެހެދިގެނޭ އަޅުގަނޑު ބުނާނީ. އާދެ، 4 ޕޮއިންޓް ވެއްޓި ގޮތަށް 4 ޕޮއިންޓުގަ މިއޮތީ މާކެންޓައިލް ހަރުލާފަ. 4އިން 4ކުން ދެ ޓީމު އެއްވަރުވީ. އެހެންނަމަވެސް ވިކްޓްރީ 15އާ ހަމަޔަށް ދިޔައިރުވެސް މާކެންޓައިލް މިއޮތީ 4ގަ. އާދެ، މީ ވަރަށް ބޮޑަށް މާކެންޓައިލް ޓީމު މިހާރު ވިސްނަން ޖެހޭނެ ކަމެއް. އަދި މާކެންޓައިލް ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ރަސިކާ މި އިންނަނީ ބެންޗުގަ. އަދި އެންމެ ފަހު މެޗުގަ ވެސް ރަސިކާ އިނީ ބެންޗުގަ. އަދި ރަސިކާ ލިބުނު، ކުރީ މެޗު ލިބުނު އަނިޔާގެ ސަބަބުން ރަސިކާ އެ މެޗުގަ މިދިޔަ ވިކްޓްރީއާ ދެކޮޅަށް އެންމެ ފަހުން ކުޅުނު މެޗުގަ ރަސިކާ އެއްގޮތަކަށް ނުކުޅޭ. އަދި މި މެޗުގަ ރަސިކާ އަދި ބެންޗުގަ އިންނަތަން ފެންނަނީ. އެހެންނަމަވެސް މިރޭ ރަސިކާ އަރާނެ ކަމަށް ގަބޫލު ކުރޭ ވަކި ހިސާބަކުން. އަޅުގަނޑަށް ހީވަނީ މިރޭ ރަސިކާ އަރަން ޖެހޭނެ. އެ ރަސިކާ ނާރާ މި ޓީމަކަށް ނުކުޅެވޭނެ މާ ރަނގަޅަކަށް. އެ ރަސިކާއަކީ ޓީމު މިހާތަނަށް މި މޮޅުވެފަ މާކަންޓައިލް ހުރި މެޗުތަކުން ހަމަ އެންމެ ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރިޔާ ރަސިކާއަކީ. ހާއްސަކޮށް ހަރިކޭންއާ އިދިކޮޅަށް ކުޅުނު މެޗުގެ ގާތްގަނޑަކަށް މުޅި ގޭމު ޑޮމިނޭޓް ކުރީ ރަސިކާ. ބޯޑު ދަށުން ވަރަށް މޮޅެތި ބާސްކެޓްތަކެއް ކޮށްގެން. ޖާޒީ ނަމްބަރު 13 ނިރޯޝަންގެ ބަދަލުގަ އަދި ޝިރަން ކުޅެން މިއެރީ. އަދި ޝިރަންއަކީ އިސްކޮޅުން ކުރު، އެހެންނަމަވެސް ވަރަށް ހުނަރުވެރި، އަދި ބޯލް ކޮންޓްރޯލް އެހެންނޫންތޯ؟ އާދެ، ބޯލް ކޮންޓްރޯލް މި ފުދޭވަރަކަށް ފާސްޓް، އަނެކާ ހަށިގަނޑުވެސް ބޮޑު ކުޅުންތެރިއެއް. އެހެންވީމަ ބާސްކެޓް ހަށިގަނޑު ބޮޑުވުމަކީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ޑްރައިވް ކުރާ ކުޅުންތެރިޔަކަށް ވެއްޖިއްޔާ ހަށިގަނޑު ހުންނަން ޖެހޭނެ ވަރު ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެން ދިވެހިންނަށް ވަރަށް ގިނައިން ދިމާވާ މައްސަލައެއް މި އެހެންނޫންތޯ؟ ގިނަ ބޭރު ޓީމުތަކާ ކުޅޭއިރު ހަށިގަނޑު ކުޑަވީމަ ވަދެގެން ދާއިރު ހަމަ ބޭނުން އެއްޗެއް ހަދާލާ ނަގާ އެއްލާލާ ކަހަލަ ގޮތް ދިމާވޭ އެބަ. އަދި ޝިރަން. މިސާލަކަށް މިހާރު ތިބޭފުޅުންނަށް ފެނިގެން ހަށިގަނޑުގެ ބޭނުން ކޮށްގެން އޭނަ ބޯޅަ ފްރަންޓް ކޯޓަށް ގެނައިތަން ދެންމެވެސް ހަމަ ފުރަގަސް އެއްކޮށް ޕްލޭޔަރަށް ދީގެން. އަދި ވިރަންތާ އެއްލި ބޯޅަ ރިންގު ޖެހުނު ފަހަރު މީ އަދި ވެއްޓޭ ގޮތެއް ނުވި. ހަމަ ޒަކަރިއްޔާ މި ނަގަނީ. ޒަކަރިއްޔާ މިރޭ ރީބައުންޑް ނެގުމުގަ ޒަކަރިއްޔާގެ ރޯލް ވަރަށް މުހިއްމުކަން ދައުރު އަދާކުރޭ. އަދި ޖީޖީގެ ދެ ރީބައުންޑް ޒަކަރިއްޔާ އެ ނެގީ. ޒަކަރިއްޔާއަކީ އާއްމުކޮށް ރީބައުންޑް ނަގަން ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އާއްމުކޮށް ފޯވާޑް މި ކުޅެނީ. ކުޅެ ނަމަވެސް މިރޭ ހަމަ ވަރަށް ވިކްޓްރީ ހުރިހާ ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރާތަން. ދެންމެވެސް އިލްޔާސްގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް ހަގީގަތުގަ ފެނިގެން ދިޔަ. ހާއްސަކޮށް އިލްޔާސް. އެހެންނޫންތޯ ޝަނޫން؟ މިރޭ ވަރަށް ރަނގަޅަށް އިލްޔާސް ކުޅޭތަން. އިލްޔާސްއަކީ ހަމަ ހަގީގަތުގަ ހުރިހާ މެޗެއްގަވެސް ވަރަށް މަސައްކަތުގެ ރޭޓް ރަނގަޅު ކުޅުންތެރިއެއް އިނގޭތޯ. ވަރަށް މަސައްކަތް އެބަ ކުރޭ ވަރަށް. އަދި ވަރަށް މަސައްކަތުން ގާތްގަނޑަކަށް ހަތަރުވަނަ އެޓެމްޕްޓުގަ އަނެއް ވިރަންތާ ވައްޓާލި ވަރުވީ. ވިރަންތާގެ ބާސްކެޓެއް ފެނިގެން ދިޔައީ. އަދި 4ގަ ހަރުލާ ވަރަށް ގިނަ އިރުތުމަށްފަހު 6 ޕޮއިންޓަށް މިހާރު މިއޮތީ. ދެންމެވެސް އެ ބޯޅަ މާލިކުން ހަގީގަތުގަ ބްލޮކް ކުރެވޭނެ މާލިކު ޖަމްޕު ނެގިނަމަ. ނަމަވެސް މާލިކު ޖަމްޕު ނަގަން ނުނަގަން ހުރެ ފޭރީމަ އެ ބޯޅަ އަތުނުވި ދެންމެ. ޝިރަން ބޯޅަ، ޝިރަން ނެރިފަހުން ޓީމުގެ ބޯލް ކޮންޓްރޯލިން ތަންކޮޅެއް ރަނގަޅުވެއްޖެކަން ފާހަގަކުރެވޭ. އަދި ވިރަންތާއަށް ހުސްކޮށް ލިބޭ ބޯޅަތައް އިތުރުވެގެން ހިނގައްޖެ. އާދެ، މި ދެންމެ މި ތި ފެނިވަޑައި، ތިބޭފުޅުން ފެނިވަޑައިގެން ޝިރަން ޑްރައިވް ކޮށްފަ ޕާސް މި ކުރަނީ. އޭތި މާލިކު ތަންކޮޅެއް ރަނގަޅަށް ވިސްނަން ވެއްޖެ ކަންނޭނގެ އެ ބޯޅައިން އަސްލު. އެއީ މާލިކު ހަމަ ބްލޮކަށް އޭތި އަރައިފިއްޔާމު އޭތި އެބަ އޭނަ ޕާސް ކޮށްލާ ކޮންމެ ފަހަރަކުވެސް. ވަރަށް ރީތި ސްޓީލަކަށް. ވަރަށް ރީތިކޮށް، ވަރަށް ރީތި ސްޓީލަކުން ޝިރަން އެއްލި ބޯޅަ. ވަރަށް ރީތި ސްޓީލެއް. އަދި ވިކްޓްރީގެ ޓައިމް އައުޓް. އަދި ވިކްޓްރީ ޓައިމް އައުޓް ނެގީ ޖެހިޖެހިގެން ވަރަށް ކައިރި ކައިރީގަ މާކެންޓައިލުން ތިން ބާސްކެޓް ވެއްޓުމާ ގުޅިގެން. އަދި ވިރަންތާ ދެ ބާސްކެޓް އަދި ޝިރަން އެއް ބާސްކެޓް. އަދި މީ ވިކްޓްރީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ތަންކޮޅެއް. ނަޒީ، ކޮބާތޯ މިހާރު ވިކްޓްރީ މައްސަލައަކަށް ވެގެން މިއުޅޭ ކަމަކީ؟ އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީ ކްރިއޭޓިވް އޮފެންސެއް ނުކުރެވޭ ކަންނޭ. ކޮންމެ ބޯޅައެއް މާލިކުއަށް ލައިގެން، މާލިކު ލައްވާ އެއްޗެއް ހެދޭތޯ މި ބަލަނީ. ނަމަވެސް ކުރިން ހުރި މި 7 ނަންބަރުގެ ބަދަލުގަ މިހާރު މިހިރީ ރޮޝާން އަރާ. ޖާސީ ނަންބަރު 5 ރޮޝާން. ރޮޝާންއަކީ ކުޑަތަންކޮޅެއް އިސްކޮޅުން ދިގު އަދި ވަރުގަދަ ކުޅުންތެރިއެއް. މާލިކަށް އޭނަ ކާރިން އެހާ ރަނގަޅަށް ކުޅެވޭތަން އަޅުގަނޑަކަށް ނުފެނޭ. މޭގެ ބަދަލުގަ މިހާރު 3 ޕޮއިންޓް ގޭމަކަށް ވިކްޓްރީ ގޮއްސި އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ރަނގަޅުވެދާނެހެން. އަދި ހަމައެކަނި މާލިކަށް ދީގެން ޖަހަން އުޅުމުގެ ބަދަލު އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް ޒަބީ، ޒިލާ ކަހަލަ ކުޅުންތެރިންނަކީ ހަމަ ކޮންމެ ވަގުތެއްގަ ކޮންމެ ހިސާބަކުން ވެސް ޝޫޓް ކޮށްގެން ޓީމަށް ލީޑް ހޯދާ ދެވޭވަރު ކުޅުންތެރިން. އެހެންކަމުން މިދިޔަ މެޗުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެ ކުޅުންތެރިންގެ ފަރާތުން ހާއްސަކޮށް ކުރީކޮޅު ވަރަށް ރަނގަޅު ކުޅުމެއް ފެނިފަ ވަނީ. އެހެންކަމުން މިހާރު މާލިކަށް އެހާ ބޮޑަށް މާކެންޓައިލުން ޓާގެޓް ކުރާއިރު އެހެން ކުޅުންތެރިން ލައްވާ ކުޅުމުން ރަނގަޅުވާނެ ކަމަށް ފެނޭ ނޫންތޯ ނަޒީ؟ އަދި ދެންމެ ވެސް އަޅުގަނޑުމެންނަށް މި ފެނުނީ ޒަބީ ހަމަ ވަރަށް ހުސްކޮށް، ވަރަށް ހުސްކޮށް ލިބުނު ބޯޅައެއްގަ މި ޕާސްކުރި އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް ދެންމެ ޖުންޖު ރޮޝާންގެ. ރޮޝާންއަކީ މި މުބާރާތް ފެށުނީއްސުރެ ވެސް ވަރަށް ފިޒިކަލް ގޭމެއް މިގޮތަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ތަންކޮޅެއް ފައުލް ގިނަ ކުޅުންތެރިއެއް ނޫންތޯ؟ ފައުލް ގިނަ ވަރުގަދަޔަށް މި އާއްމުކޮށް ރާއްޖޭގަ މިކުޅޭ ބާސްކެޓުގަ މިކުޅޭ ލެވަލްއަށްވުރެ ތަންކޮޅެއް އެގްރެސިވް ފައުލް ނޫނީ ތަންކޮޅެއް ހާޑު ފައުލް ވާ ކުޅުންތެރިއެއް. އެހެން އޭގެ ސަބަބުން އަންސްޕޯޓްސްމަން ފައުލްއެއް މިއޮތީ ދައްކާފަ. އަންސްޕޯޓްސްމަން ފައުލެއްގަ ދެ ފްރީ ތްރޯގެ އިތުރުން އަދި އެއްލަން ވެސް ލިބޭނެ ނޫންތޯ؟ އެއްލަން ވެސް ލިބޭނެ އަދި. އަދި އިލްޔާސް. ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. ދެވަނަ ފްރީ ތްރޯ ހަމަ ރިންގުގަ ޖައްސާނުލާ ވަރަށް އިތުބާރާއެކު އިލްޔާސް ވައްޓާލާ އެއްލަން ވެސް ލިބޭނެ. ޒަބީ އެއްލަނީ. އަދި އަނެއްކާވެސް ޓީމު ވަރަށް ހާސްކަމެއްގަ އުޅުމަށްފަހު ކުޑަ ހަމަޖެހުމެއް ޓީމަށް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ޕާސްތައް މިސްވަމުން ދާތީ ފެންނަ އަނެއްކާވެސް ޝިރަންއަށް ބޯޅަ މި ލިބުނީ. ޝިރަން އެރިފަހުން ޓީމު ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖެކަން ފާހަގަކުރަން. ނަމަވެސް ޝިރަންގެ ޕާސް މިސް. އާދެ، މަންޖުލާ ލިބޭ ގޮތެއް ނުވި. ވިކްޓްރީގެ އަސްލު އެންމެ ވަރުގަދަ ފަހެއް ނޫން މިއޮތީ އަރައިގެން. އެއީ ހުރިހާ މައްސަލައަކީ. މި މުޅި މުބާރާތުގަ ވެސް ފަޒްލީ ހަމަ ވިކްޓްރީ ޓީމުން ނުފެންނަ ތަންކޮޅު މި އަޅުގަނޑު ފާހަގަކޮށްލާނެ. ވިކްޓްރީގެ އޮފެންސަށް އަދި ޑިފެންސަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހީނަރުކަމެއް. އެއީ މި އިލްޔާސަށް މިހާރު މި ޕްރެޝާގަ ޖެހުނީމަ އަސްލު ގޭމް ކްރިއޭޓް ނުކުރެވިގެން އުޅޭތަން މި ފެންނަނީ. ހަމަ ރަނގަޅު ޕާހެއް ނުލެވިގެން. ރަނގަޅު ބޯލް ކޮންޓްރޯލެއް. ރަނގަޅު ބޯލް ކޮންޓްރޯލެއް. އާދެ، ފަޒްލީ ކަހަލަ އެކްސްޕީރިއަންސް ބޯލް ކޮންޓްރޯލެއް ނެތީމަ އޭގެ ދެންވެސް ބޯޅަ އަތަށް ނަގާ އިލްޔާސް ބޯޅަ އަތަށް ނެގިއިރު ފްރީ ކުޅުންތެރިއެއް ވެސް ނެތް. އެހެންމަ މިކަހަލަ ބައެއް ކަންތައް އެބަ ދިމާވޭ. ނަމަވެސް ފަޒްލީ އެންމެ ފިޓެއް ނޫން މި މުބާރާތުގެ. އެހެންވެގެން ކަންނޭ ފަޒްލީ މި މުބާރާތުގަ ނުފެންނަނީ މި. އަދި ވިރަންތާ ދެ ކުޅުންތެރިން ކައިރިން އާދެ ފުންމައިގެން އަރާ އެ ބާސްކެޓް ވައްޓާލީ. ރީތި ރީތި ބާސްކެޓެއް ފެނިގެން ދިޔައީ. އަދި 12-17 އަދި 5 ޕޮއިންޓުގެ ލީޑެއް. އަދި ގާތްގަނޑަކަށް އަށެއްކަ ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ. އަށެއްކަ ޕޮއިންޓެއް ވެސް ނޫން، އެއަށްވުރެ ވެސް ގިނަ ގާތްގަނޑަކަށް 12 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއްގަ އޮވެފަ ތަފާތު ކުޑަވެގެން ދިޔައީ. ވިކްޓްރީ ވަރަށް ބޮޑަށް ބޮނޑިވެގެން ކުޅޭ ތަޅުނަ މީ. އެހެންޏާ އަޅުގަނޑުމެންނަށް ވިކްޓްރީ ކުޅޭ ގޮތެއް ނޫން މީކީ. ހަމަގައިމުވެސް ރާއްޖޭ ޓީމުތަކާ އިދިކޮޅަށް ކުޅޭއިރު ކުޅުނު މި މުބާރާތު ކުޅުނު މެޗުތައް ވެސް އަދި މިދިޔަ ގައުމީ މުބާރާތު ކުޅުނު މެޗުތައް ވެސް ވިކްޓްރީއަކީ މިހާ ބޮނޑިވެގެން ކުޅޭ މި ޓީމެއް ނޫން. ވަރަށް ބޮޑަށް މުޅި ޒޯނަށް، މުޅި ހާފް ކޯޓަށް ސްޕްރެޑްވެގެން ސްޕޭސް ކްރިއޭޓް ކޮށްގެން ކުޅޭ ބައެއް. ނަމަވެސް މިރޭ ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ބޮޑަށް ޒޯން ތެރޭގަ ބޮނޑިވެގެން ހުރިހާ ކުޅުންތެރިން ތިބޭތަން. އޭގެ ސަބަބުން ގިނަ ފަހަރަށް ޗާންސެއް ވެސް ނުލިބޭ ރަނގަޅު ސްކޯއެއް ކޮށްލާނެ. ޖުންޖު ރީބައުންޑް ނެގީ އެ ޒަބީ އެއްލި ބޯޅަ ކާމިޔާބު ނުކޮށް ޖުންޖު ރީބައުންޑް ނަގާފަ. ވިކްޓްރީ ކުޅުންތެރި ހުންނަ ރީބައުންޑް ނަގާފަ. އެތަނުގަ ވެސް ހަގީގަތުގަ ވިކްޓްރީ ޑިފެންސަށް މާ ބޮޑަށް ވިސްނާގެން އެތަނަށް ރީބައުންޑް ނެގުމަށްޓަކާ ކުޅުންތެރި ހުންނަ ސަރާ. ޖުންޖު އެއްލި ބޯޅަ ރިންގް ތެރޭގަ އެނބުރިލާފަ ނިކުތީ. ޖުންޖުއަކީ ތްރީ ޕޮއިންޓް ޝޫޓަރެއް ނޫން. ތްރީ ޕޮއިންޓް ޝޫޓަރެއް ނޫން ނަމަވެސް ވަރަށް ގިނަ ރާއްޖޭގެ މި ޓީމުތަކެއް ޖުންޖު ކުޅެފަ އެބަހުރި. އެގޮތަށް ހަމަ ވަރަށް ނުބައި ގަޑިގަޑީގަ ތްރީ ޕޮއިންޓު އެއްލައިގެން ކޯޗުން ބެންޗަށް ވެސް ބާލާ ހުރި ކުޅުންތެރިއެއް އެއީ. ޖުންޖުއަކީ ރާއްޖޭގެ މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން ރާއްޖޭގެ ޓީމްތަކުގެ ކުޅުން އެންމެ ބޮޑަށް އެނގޭނެ ކުޅުންތެރިޔާ. ރާއްޖޭގެ ޓީމްތަކަށް ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް އަހަރު ހަމަ މެދުނުކެނޑި ކުޅެފަ ކުޅުންތެރިއެއް. އާދެ. އާދެ، އިލްޔާސް. ވަރަށް ރީތި ބާސްކެޓެއް. ބާސްކެޓެއް. ޒަބީ އެހެންނޫންތޯ؟ ޒަބީ އާދެ، އިލްޔާސްގެ ޕާސް ވެސް ވަރަށް ރީތި ދެންމެ. ވިރަންތަކީ ޓީމަށް ބަލާލާއިރު، މާކެންޓައިލް ޓީމަށް ބަލާއިރު އެންމެ އިސްކޮޅުން ދިގު އެއް ކުޅުންތެރިޔާ އާދެ. ދެންމެ އެ ޕާސް އަޅުގަނޑުމެންނަށް ޒަބީ ނަގަންވާނެ ކަންނޭނގެ އަސްލު. ބޭސްލައިނުން ވަންނަ މީހާ ޓްރެޕް ކޮށްލަނީ މި ބޭނުމެއްގަ. ޓްރެޕް ކޮށްލީމަ އެ ލާ ލޯންގް ޕާސް ނެގެންޖެހޭނެ ދެން އެ ތިބޭ ކުޅުންތެރިންނަށް. އެހެންނޫނީ ޓްރެޕް ކުރަން އެ ދުވާ ދެ ކުޅުންތެރިންގެ ހަމަ ބޭކާރު އެނަރޖީއެއް އެ ވޭސްޓް ވަނީ. އިލްޔާސް ބޯޅަ އަތުލީ ވަރަށް މަސައްކަތުން. އަފްޝަން ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރި. އަފްޝަނަކީ ތްރީ ޕޮއިންޓް ޝޫޓަރެއް ނޫން. ވިކްޓްރީގެ މަދު ކުޅުންތެރިންނެއް ތްރީ ޕޮއިންޓް ޝޫޓަރުންނަށް ނުވެ ތިބީ. އަދި އޭގެ ތެރޭގަ އަފްޝަނަކީ އާއްމުކޮށް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް ނޫން. އާއްމުކޮށް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް ނޫން އަފްޝަނަކީ. އަދި މަންޖުލާ ވަރަށް ރީތި ބާސްކެޓް އަނެއްކާވެސް ވައްޓާލި، ވައްޓާލި ހަމަ އަނެއްކާވެސް ސްކޯ މަޑުމަޑުން ކައިރި ކުރަމުން މިދަނީ. 17-21 މިހާރު މިއޮތީ 4 ޕޮއިންޓުގެ ތަފާތެއް. އަދި މި މިހާރު މި ފެންނަނީ އިލްޔާސްގެ ބަދަލުގަ ޒިލާލް ބޯލް ކޮންޓްރޯލްއަކަށް އަރާ އުޅޭތަން. އަނެއްކާވެސް އެ ފެނުނީ ރޮޝާންގެ ހާޑް ފައުލްއެއް. ނަމަވެސް މިފަހަރު ޕާސަނަލް ފައުލްއަކަށް މި ދެއްކީ، އާދައިގެ ފައުލްއަކަށް. އާދެ، ރޮޝާން ވަރުބަލިވެގެން ޗޭންޖް ކުރަން އެބަ އަންގާ މިހާރުވެސް ބެންޗަށް. ރޮޝާންއަކީ މުސްކުޅި ތަންކޮޅެއް، މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާ އުމުރުން ވެސް ތަންކޮޅެއް ގިނަ ދުވަސްވީ ކުޅުންތެރިއެއް. މާކަންޓައިލް ޓީމުގެ އެންމެ ބޮޑު ވީކް ޕޮއިންޓަކީ މީ އިނގޭތޯ. ވަރަށް އަވަހަށް ވަރުބަލިވާނެ ގޭމް ފާސްޓް ކޮށްލައިފިޔާ. ނަމަވެސް ދިވެހި ކުޅުންތެރިންނާ އެއްވަރަށް މި ޖޯރުގެ މައްސަލަ މާކަންޓައިލް ޓީމަށް ވަރަށް ބޮޑަށް ކުރިމަތިވާނެ ހަމަ ގައިމުވެސް ގޭމް ފާސްޓް ކޮށްލައިފިޔާ. އަދި ދެ ބާސްކެޓް ވެސް ވައްޓާލީ މާލިކް. ދެން މާލިކް ދެ ބާސްކެޓާއެކު އަނެއްކާވެސް މިއޮތީ ޓީމަށް ހަމަ ގޭމް މި ޕްލޭޔަރ ޗޭންޖް ކޮށްލީ މި ރޮޝާން. 6 ޕޮއިންޓުގެ ލީޑެއް. މި ވަރަށް ބޮޑަށް ހުއްޓުން އަރާފަ ތިބޭތަން މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ވިކްޓްރީ ކުޅުންތެރިން. އާދެ، މިހާރު މި ކުޅެނީ ރަނގަޅު އިންޓެންސިޓީއެއް އަޅުގަނޑު ބުނާނެ. ބޯޅަ ލިބޭ އިރަށް އަވަހަށް ފްރަންޓް ކޯޓަށް ބޯޅަ ގެންނަންވީ. އެއީ ގިނަ ފަހަރު މާކަންޓައިލް ކުޅުންތެރިންގެ ތެރެއިން ދެ ކުޅުންތެރިޔަކު ފަހަތަށް މި ފައިބަނީ. އެހެންވީމަ ފާސްޓް ބްރޭކްގަ ފުދޭވަރަކަށް ރަނގަޅު މި ސްކޯތަކެއް ކުރެވިދާނެ ވިކްޓްރީ މި ގޭމް ފާސްޓް ކޮށްފިއްޔާ. ނަމަވެސް ސްލޯ ކޮށްފިއްޔާ ހަމަ މިސާ ދެންމެ ތި އާދެ، ވަރަށް ހުސްކޮށް ދެއްތޯ. ފާސްޓް ބްރޭކް ވަރަށް ހުސްކޮށް މިދަނީ ހަމަ. ބޮޑަށް ސްލޯ ކުރަނީ އަޅުގަނޑު ބުނާނީ ގޭމް ހަމަ. މި ގޭމް ސްލޯ ކުރުމުގެ އެއްވެސް ބޭނުމެއް ނެތް ވިކްޓްރީއެއް. އާދެ. އާދެ، ރީބައުންޑް ވެސް މާ ގިނަ މިހާރު މާކަންޓައިލުން ނަގަން ފަށާ. ވިކްޓްރީ ކުޅުންތެރިން ރީބައުންޑް ނަގާކަށް މަސައްކަތެއް ވެސް ނުކުރާ. އަދި ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ އާދެ، 23-19 ވިކްޓްރީ ކުރީގަ އޮވެގެން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މީ ފުރަތަމަ މެޗް ފަށައިގެން ކުރިއަށް ދިޔަ ވަރާ ބަލާފަ ވިކްޓްރީން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ވަރުގެ ސްކޯއަކަށް ތަފާތު ކުޑަކޮށްފައި މިހާރު މިއޮތީ. އާދެ. އަދި އިންވިޓޭޝަން ކަޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ކުއާޓާ ކުޅުން ހަމަ ދާދި ދެންމެއަކު ފެށުނީ. ފުރަތަމަ ކުއާޓާ ކުޅުން ނިމުނުއިރު 23-19ން ވިކްޓްރީ އޮތީ ކުރީގަ. އެހެންނަމަވެސް ދެ ޓީމުން ވެސް ދެ ބާސްކެޓް ވައްޓާފި ދެންމެ. ފުރަތަމަ މާކެންޓައިލުން ވެއްޓި، އޭގެ ފަހުން ވިކްޓްރީން ވައްޓާގެން މިހާރު މިއޮތީ 21-25ގެ ސްކޯ. މިހާރު މިއޮތީ ސްކޯ މިއޮތީ ހަމަ 4 ޕޮއިންޓުގެ ކައިރީގަ. ވަރަށް ކައިރީގަ މިއޮތީ. އާދެ، މާކެންޓައިލުން އަނެއްކާވެސް ވިރާންތާ ބާސްކެޓް ވެއްޓި. ވިރާންތާ ހަމަ ހިފަހައްޓަން އުނދަގޫވެގެން މިއުޅެނީ. ކޮބާތޯ ވިރާންތާ ހިފަހައްޓަން އުނދަގޫވެގެން އުޅޭ ސަބަބަކީ؟ އަސްލު މީގަ އަޅުގަނޑު ބުނާނީ މި ޑިފެންސްގަ އޭނަ ހިފަހައްޓަން ނުދެވި އުޅެނީ. ތަންކޮޅެއް މާލިކް ވެސް ތަންކޮޅެއް ފަރުވާކުޑަކޮށް ޑިފެންސް ކުރަން އުޅެނީ. ތަންކޮޅެއް ބޮޑަށް ހުއްޓިގެން ހުންނަނީ. އެއީ ފުރަތަމަ މިތަން މި އަރިމަތިން އޭނަ އެ ޖަހާ ޝޮޓުތައް ނޫނީ ދެންވެސް ފޭކެއް ކޮށްފަ އެތެރެއިން އެ ވަން ބޯޅަޔަކީ ރަނގަޅަށް ވިސްނައިގެން ހުރި ޑިފެންޑަރެއް ވެއްޖިއްޔާ ޕޮޒިޝަންގަ ރަނގަޅަށް ހުރިއްޔާމު އޭތި އެ ސްޓެޕް އަޅާ ވަދެވިގެން ނުވާނެ. އަދި މާލިކް ވަރުގެ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ކާރި. އަދި 2 ޕޮއިންޓަށް ސްކޯ ކައިރި ކުރީ. އަދި 11 ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ ފުރަތަމަ ފަށައިގެން ފުރަތަމަ ކުއާޓާގެ މެދެއް ހިސާބަށް ދިޔައިރު އޮތީ. އެހެންނަމަވެސް މިހާރު މިއޮތީ 2 ޕޮއިންޓުން ސްކޯ ކައިރިކޮށްފަ. އަދި މީ ވިކްޓްރީން މަޑުމަޑުން އަރަމުން ދާ ޓީމަށް ހަމަ ޔަގީނުން ވެސް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އެހެންކަމުން ވިކްޓްރީން ވަރަށް ބޮޑަށް ވިސްނައިގެން ކުޅެފިއްޔާ ނޫނިއްޔާ ހަމަ މާކެންޓައިލްގެ މަޅީގަ ޖެހުމަކީ ނެތްކަމެއް ނޫން. އެހެންނޫންތޯ ނަޒީ؟ އާދެ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މީ އަސްލު އިއްލެ ބޯޅަޔަށް ދިޔުން އެއީ އަޅުގަނޑަށް ހިޔެއްނުވޭ މާ ރަނގަޅު ޑިސިޝަނެއްހެން. މިކަހަލަ ގަޑީގެ ބޯޅަޔަށް ހަމަ ޑައިވް ކުރާ ކޮންމެ ފަހަރަކު އެމީހުން އެބަ ކަޓުވާލާ، ކަޓުވާލާ ކޮންމެ ފަހަރެއްގަ މި އިންނަނީ ހަތަރު ވިކްޓްރީގެ ޑިފެންޑަރުން މާކަންޓައިލްގެ ފަސް އޮފެންސް ކުރާ މީހުންނާ ދިމާވެފަ. ދެންމެ އިލްޔާސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މާކަންޓައިލް ޓީމް ކުޅުންތެރިއެއްގެ ގައިގަ ޖެހިފަ މީނީ. ނަމަވެސް އެއީ ގަސްތުގައެއް ނޫން. އެހެންމަ ރެފްރީ އެކަށް ފައުލެއް ނުދައްކާ. ކޮންމެސް ވަރަކަށް ކުޅުން ހުއްޓާލައިގެން ކުޅުންތެރިން ތިބި ކަހަލަ ގޮތަކަށް ފެނުނީ. އެވަގުތު އަފްޝަން ގޮސް ކޯޓެއް ކާމިޔާބު ކުރިތަން. ކޯޓެއް ކާމިޔާބު ކުރި. އާދެ. ރެފްރީ ކުޅުން ހުއްޓާ ނުލާ ހިނދަކު ކުޅުން ކުރިއަށް ގެންދަން ޖެހޭނެ. މިކަހަލަ ވާދަވެރި މެޗެއްގަ ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ޑިފެންސް. ގުޑް ޑިފެންސެއް ދެންމެ އަޅުގަނޑު ބުނާނީ. ބާސްކެޓަށް ވަރަށް މޮޅު ޑިފެންސެއް ދެންމެ ވިކްޓްރީ ކުރީ. ހަމަ ކޮންމެ ބޯޅައަކަށް ޑައިވް ކޮށްފަ، ކޮންމެ ބޯޅައަކަށް ހަމަ 100% ދީގެން ކުޅެނީ. އަދި ވިކްޓްރީން ބަދަލެއް، ވިކްޓްރީން އިލްޔާސްގެ ބަދަލުގަ ޒިލާ ކުޅެން މި ނެރުނީ. އަދި ކުރިން ވެސް ނަޒީ އިޝާރާތް ކުރެއްވި ފަދައިން އަދި ފަޒްލީ ނެތުމުގެ އުނިކަން ޓީމުން ފެންނަމުން ދިޔަ. އަދި ނަމަވެސް ދެވަނަ ކުއާޓާ ފެށިގެން ކުޅެމުން މިގެންދަނީ ފަޒްލީއާ އެކު. އަދި ފަޒްލީގެ ބޭނުން ދެންމެސް ފެނިގެން ދިޔަ. ވަރަށް ޕްރެޝާ ލާނެ. އެންމެ ތަންކޮޅެއް ވެސް ދޫނުކޮށްލާނެ ހަމަ ޕްރެޝާ ދީގެން ކުޅޭއިރު. ވަރަށް ޓަފް ޑިފެންސެއް ވިކްޓްރީ މިހާރު ކުރަމުން މިގެންދަނީ. ހަމަ މާކަންޓައިލް ޓީމް އެއްވެސް ގޮތެއް ހަދާ ނުލެވިގެން މިއުޅެނީ. ޗާޖިން ފައުލެއް ޖުންޖުގެ ދެންމެ ވެސް. ވަރަށް މޮޅު ސަބީ ޗާޖް ނެގިދޭ. ވަރަށް އިންޓެލިޖެންޓްކޮށް ކުޅެމުން މިދަނީ ވަރަށް. އަދި ޖުންޖުގެ ތިންވަނަ ފައުލް. އަޅުގަނޑުމެންނަށް ފައުލިން ރޭޓަށް ބަލާލި ކަމުގަ ވީ ނަމަވެސް ނަޒީ ކުރިން ވިދާޅުވި ފަދައިން އާދެ ހަމަ ޖުންޖުގެ ފިޒިކަލް ގޭމް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ވަރަށް ބޮޑަށް. އާދެ މިހާތަނަށް މެޗުގެ އެންމެ ގިނަ ފައުލް ކޮށްފަ ކުޅުންތެރިޔަކީ ޖުންޖު. ތިން ފައުލް އޭނަ ވަނީ ކޮށްފަ. އާދެ މާލިއުގެ ވަރަށް ރީތި ޕާހެއް ނަމަވެސް އަފްޝަން މިސްކޮށްލި ހަމަ ހުސް ބާސްކެޓެއް. ބާސްކެޓެއް ދެއްތޯ ހަމަ. އާދެ ހުސް ބާސްކެޓް ހަމަ ވައްޓަހަރެއް ކިޔާ ދިނީ. އާދެ މާލިކް ވަރަށް ރަނގަޅު ދެންމެ، ދެންމެ އަޅުގަނޑު ހީކުރީ މާލިކު ޑަންކެއް ޖަހަން އުޅުން ކަމަށް. ނަމަވެސް ޑަންކުގެ ބަދަލުގަ އޭތި ޔަގީން ކޮށްލާފަ ހަމަ ބޯޑުގަ ޖައްސާ ވައްޓާލީ. ވަރަށް ރަނގަޅު ބާސްކެޓެއް ދެންމެވެސް. ޒިލާގެ ރީޗިން ފައުލެއް. އަނެއްކާ ސްކޯ މިއޮތީ 6 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްލާފަ، 23-29. ވިކްޓްރީ ކުރީގަ މިއޮތީ، ވިކްޓްރީ ހަމަ ފެށުނީއްސުރެވެސް ލީޑުގައި ކުޅެމުން މިގެންދަނީ. އަދި މީ ހަމަ ޔަގީނުން ވެސް ޓީމަށް ލިބިގެންދާ ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި މީގަ ވިކްޓްރީ ޓީމް ހަމަ ކުރެވޭނެ ކުރެވެން އޮތް ކަމަކީ، މާކަންޓައިލް ޓީމް ކުޅުންތެރިން ހުއްޓިގެން ރެސްޓް ކުރަން ޗާންސް ނުދޭންވީ، އޮފެންސްގަ ވެސް ޑިފެންސްގަ ވެސް. އޭގެ ބަދަލުގަ ހަމަ ދުއްވަންވީ ގިނަ. ދުއްވި ވަރަކަށް އެމީހުން ޖޯރު ދާނެ، ޖޯރު ދާ ވަރަކަށް ވިކްޓްރީއަށް އެޑްވާންޓޭޖް ލިބޭނެ. އަދި ވިކްޓްރީގެ ފައުލްތައް ތަންކޮޅެއް ކައިރި ކައިރި އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަ ދޭ. ނަޒީ މީ ކިހިނެއްތޯ މިވަނީ މިހާރު؟ އަދި އަސްލު ވިކްޓްރީ ފައުލް ކުރަންވީ ކަންނޭނގެ. ފައުލް ބޯޑަށް ބަލާއިރު އަޅުގަނޑަށް މުޅި ޓީމު އެއްކޮށް މީނީ ހަތަރު ފައުލް އަދި ވެފަ. އެހެންމަ އެއީކީ މައްސަލައެއް ނޫން. ނަމަވެސް ޓީމު ފައުލް ވެއްޖިއްޔާ އެތަންކޮޅު އަޅުގަނޑު މި ވިސްނަނީ ވެސް. ޓީމް ފައުލް ވިޔަސް އަސްލު ވިކްޓްރީއަށް އޭގަ މީގަ ޕޮޒިޓިވް ސައިނެއް ލިބެންޏާ ޓީމް ފައުލް ވެއްޖިއްޔާ ވެސް ލިބޭނެ ދެ ފްރީ ތްރޯ. ގިނަ ފަހަރު ޓީމެއް މިގޮތަށް މިވަރަށް ޖައްސާ، ޑިފެންސް ޖައްސާފަ އޮއްވަ އަނެއް ޓީމަށް އަދި ބޯޅަ ލިބުނަސް ފްރީ ތްރޯ ވައްޓާލުމަކީ ފަސޭހަ ކަމެއް ނޫން. އާދެ، ތިޔަ ހަމަ ވުމުން އެކަށީގެންވާ ކަމެއް. އާދެ، ޖުންޖުގެ ހަތަރުވަނަ ފައުލް އިނގޭތޯ. މާލިކް ވަރަށް މޮޅު. ދެންވެސް އެތެރެއަށް ވަދެލާފަ ހަމަ ޖުންޖު އައިމަ އެ ބޯޅަ ހިފައިގެން މައްޗަށް އަރަން މަސައްކަތް ކުރީ އެއީ އޭނަ ފައުލް ކުރުވަން ވެގެން. އާދެ، ޖުންޖުގެ ހަތަރުވަނަ ފައުލް. އާދެ، މެޗުގެ ގާތްގަނޑަކަށް ވަރަށް ކުރީކޮޅު ޖުންޖު ފައުލް ހަމަވެގެން، އާދެ، ފައިބަން ޖެހުން ހަމަ ވަރަށް ކައިރި. އާދެ، އެހެންކަމުން އެއަށްވުރެ ކުރިން ޖުންޖު ބަދަލުކޮށްލީ މި ޖުންޖުގެ ބަދަލު ކުޅެން މި ނުކުތީ އާދެ، ދިލާން. އާދެ، ދިލާންއަކީ އަޅުގަނޑުމެންނަށް އަނެއް ފުރަތަމަ ގުރޫޕާއެކު ކުޅުނު މެޗުގަ ނުކުޅޭ ކުޅުންތެރިން. އާދެ، އެ މެޗުގަ އޭނަ ކުޅެން އެރީ އިތުރު ވަގުތުގަ އާދެ، ފަހު 5 މިނެޓުގަ އާދެ، ފުރަތަމަ މެޗުގެ ވަގުތު ހަމަވެގެން އެއްވަރުވުމުގެ ސަބަބުން އިތުރު ވަގުތު ކުޅެން ޖެހުމުގެ ސަބަބުން އާދެ، އޭނަ ހުންނަ ގޮތަށް ބަލާ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މާ ރަނގަޅަށް ކުޅެވޭނެ ކުޅުންތެރިއެއް ގޮތަކަށް ނޫން އަޅުގަނޑުމެންނަށް ސިފަ ކުރެވެނީ. އާދެ، ތަންކޮޅެއް ހަށިގަނޑު ވަރުގަދަކޮށް އަދި ކޮންމެސް ވަރަކަށް އަނެއް އަންފިޓްކޮށް ފެންނަ ކަހަލަ ގޮތަކަށް ހުންނަނީ. އެހެން ނަމަވެސް އޭނަ ވަނީ އެންމެ ފަހުން ވިކްޓްރީއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ އެންމެ މުހިއްމު ވަގުތުގަ ވަރަށް މުހިއްމު ބާސްކެޓްތަކެއް ކާމިޔާބު ކޮށްދީ ހަގީގަތުގަ މުޅި މެޗު އެންމެ ވަގުތު ކޮންޓްރޯލް ކުރީ އޭނަ. ދެންނެވިސް ކުރަކަށް ނުވާނެ. އޭގެ ނަތީޖާ ގޮތުން މެޗުގެ މޮޅު ކުޅުންތެރިއަކަށް ހޮވިގެން ދިޔައީ އޭނަ. ހުންނަ ގޮތަކުން މީހާ ކުޅުން ހަމަ ލަފާކޮށްލުމަކީ ފަސޭހަ ކަމެއް ނޫން. އާދެ، ދިލާންއަކީ އޭގެ މިސާލެއް. އާދެ، މީ ވަރަށް ރަނގަޅު ވާހަކައެއް ޝަން ތިބުނީ. މީހާ ހުންނަ ގޮތަކުން ނޭނގޭނެ މީހާ ގޮތެއް. ނަމަވެސް، އަޅުގަނޑު ވިކްޓްރީ މިހާރު މި ގެންގުޅޭ މި ތިންކިން ވިކްޓްރީގެ ވިސްނުން މިހާރު މި ގޮތަކީ، މި ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް ބާސްކެޓަށް ވެއްޓިޔަ ނުދީ ހުއްޓުވަންވީ ކަންނޭނގެ ފައުލް ވެގެން ވިޔަސް. އެއީ ކަންނޭނގެ ވިކްޓްރީ މިހާރު މި ގެންގުޅޭ މި ޕްލޭންއަކީ. އެއީ އެމީހުންގެ ކޮންފިޑެންސް ލެވެލް އެއްކޮށް ދުއްވާލެ. މަންޖުލާގެ ދެ ބާސްކެޓް ވެސް ކާމިޔާބު ވީއިރު ވިކްޓްރީ ޓީމް ފައުލް އާދެ ވެގެން ދިޔައީ 25-30. ދެން އެހެން ކަމުން ފްރީ ތްރޯ. އާދެ، މާލިކް ދެންމެ އެ ވައްޓާލި މިހާރު 7 ނަންބަރު ކާރި ޕެރޭރާ، ޑިލަން ޕެރޭރާ، ޑިލަން ޕެރޭރާ ކާރި މާލިކް ބޭނުން ގޮތަކަށް އަސްލު ކުޅެވޭނެ މިހާރު. އެއީ ކިރިޔާސް މާލިކޯ ޕްރެޝަރ މި ޖެހެނީ ޖުންޖު ރޮޝާން އެތަނަށް އެރީމަ. ނަމަވެސް ރޮޝާން ހަތަރު ފައުލް ވުމާއެކު ރޮޝާން ބެންޗަށް ފޭބީމަ މިހާރު މާލިކު ބޭނުން ގޮތަކަށް އޭނަ ކާރި ކުޅެވޭ. އެއީ ކޮންމެ ގޮތެއް މާލިކަށް އިތުރު އިސްކޮޅުން ވެސް ކުރުވެފަ، މާލިކު ވެސް ޖަމްޕު ވެސް މާލިކު ވަރަށް ކުރި. ހަމަ މާލިކު ބޭނުން ގޮތަކަށް ވަރަށް ކުޅެވޭ. އޭގެ ސަބަބުން ކަންނޭނގެ ޑަބަލް ޓީމް ހެލްޕަށް ދާ ގަޑީގަ ވިކްޓްރީ ޓީމު ފްރީ މި ކުޅުންތެރިޔާ ދެންމެ ޒަބީ ތްރީ ޕޮއިންޓް. ޒަބީގެ ވަރަށް މޮޅު ޗާޖެއް، ދެވަނަ ޗާޖެއް ޒަބީގެ. ޕޮއިންޓުގެ، 11 ޕޮއިންޓުގެ ލީޑް އަނެއްކާވެސް ހަމަ ފުރަތަމަ ފަށައިގެން ނެގި ލީޑް އަނެއްކާވެސް އަނބުރާ ހަމަ މި ގެނައީ އަޅުގަނޑު ދަންނަވާނީ. އަދި ވަރަށް ރަނގަޅަށް ކުޅެމުން ގޮސް ހަމަ ޓީމު އަނެއްކާވެސް ލީޑް ފުޅާކުރީ މި. އަދި ޓީމު ޕްރެޝަރަށް ދިޔުމާ ގުޅިގެން މާކެންޓައިލުން ޓައިމް އައުޓެއް މިނެގީ. ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅުންތެރިންގެ ހަމަ ވަރަށް ރީތި ބާސްކެޓެއް އަފްޝަންގެ ފެނިގެންދިޔައީ. އަފްޝަން ވަރަށް ރީތި ބާސްކެޓެއް. އަދި އަފްޝަން ވަރަށް ހުސްކޮށް ވަރަށް ރަނގަޅަށް ކުޅެމުންދާތަން ފެންނަނީ މިވަގުތު ކޮޅު ތެރޭގަ މި ކުއާޓަރ ފެށިގެން. އާދެ، އެއީ ކުރިންވެސް އަޅުގަނޑު ބުނިހެން ހަމަ ކޮންފިޑެންސް އިނގޭތޯ. އެ ކޮންފިޑެންސް ވިކްޓްރީ ބިލްޑް ކުރީ ހަމަ އެ މާކަންޓައިލް ޓީމުން ޝޫޓް ކުރި ކޮންމެ ބޯޅައެއް ފައުލް ވެގެން ވެސް ސްޓޮޕް ކުރި ފުރަތަމަ. ސްޓޮޕް ކޮށްގެން ޔަގީން ބާސްކެޓްތަކެއް މި ވެއްޓި ވިކްޓްރީ ވެއްޓުމުގެ ސަބަބުން ކުޅުންތެރިންނަށް މިހާރު ކޮންފިޑެންސް ލިބެން މިހިރީ. އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ކުރިން ފެނުނު އަފްޝަން ހަމަ އެގޮތަށް ދިޔަ ބާސްކެޓެއް މިސްކޮށްލިތަން. އެއީ ޕްރެޝަރގަ. ނަމަވެސް މިހާރު ކޮންފިޑެންސް ލިބުނީ ތަންކޮޅެއް ހަމަޖެހިލާހޭ ވައްޓާލަނީ. މާކަންޓައިލް ޓީމަށް މެޗު ތެރޭގަ ކުޅެގެން ސްކޯއެއް ނުވާތާ ފުދޭވަރަކަށް ގިނައިރު ވެއްޖެ. އެހެންނޫންތޯ ޝާނާ؟ އާދެ، ވަރަށް ގިނައިރު ވެއްޖެ. ފުރަތަމަ ފަށައިގެން ވައްޓާލި ދެ ބާސްކެޓަކަށް ފަހު، އަދި މި ކުއާޓަރ ފެށިގެން ވައްޓާލި ދެ ބާސްކެޓަކަށް ފަހު، އަދި ކުޅުމުގެ ތެރޭގަ އަދި ބާސްކެޓް ނުވެއްޓޭ. އެހެންނަމަވެސް، އަދި ފްރީ ތްރޯގަ އެ ޓީމު ހަމަ ކާމިޔާބު ހޯދަމުން މިގެންދަނީ. އާދެ، ދިލަން ޕެރޭރާ ވަރަށް އުނދަގޫވެގެން މިއުޅެނީ މާލިއޯ ގާޑު ކުރަން. އަތް ވިއްދާފަ އޮންނަނީ. އަތް ވިއްދާ އޮންނަނީ މާލިއޯ ހަމަ ކުޅޭނެ ގޮތަކަށް ކުޅެލަނީ އޭނަ ކާރި. އޭނަ ނީންނާނެ ހަދާނެ ގޮތެއް. އަސްލު ފުރަތަމަ މި ޕްލޭޔަރެއްގެ ފުރަގަހުން އެލްބޯ ލޮކް ކޮށްގެން އަތް ވިއްދުމަކީ ވެސް ފައުލްއެއް. ނަމަވެސް ރެފްރީ އަސްލު އެޑްވާންޓޭޖަކަށް ބަލާ މާލިކުން އޭތި ދޫކޮށްލީ، މާލިކުން އޭތި ވެއްޓޭނެ ކަމުގެ ޔަގީންކަން އޮތީމަ އަޅުގަނޑަށް ހީވަނީ. ނަމަވެސް އެންމެ ފަހުން މާލިކު ޝޮޓެއް އެރިގަޑީގަ އަތުގަ ޖެހީމަ ފައުލް ވެގެން އެދިޔައީ. ޕޮޓް ފައުލްއެއް. ބާސްކެޓް ވައްޓާފަ އަދި އިތުރު ފްރީ ތްރޯއެއް މި ލިބުނީ. އެހެންކަމުން އަދި 3 ޕޮއިންޓަކަށް ލިބޭ ވަރަށް މިހާރު މާލިކު ޕޮއިންޓް ހޯދިނީ. އާދެ، މާލިކަކީ މި ގައުމީ މުބާރާތުން، ގައުމީ ލީގުން ފެށިގެން ގޮސް އިންވިޓޭޝަނުގެ މި އެންމެ ފަހު މެޗާ ހިސާބަށް އައުޓްސްޓޭންޑިން ކުޅުމެއް ދައްކަމުން އަންނަ ކުޅުންތެރިއެއް. ވަރަށް ގިނަ އިރުތަކަކަށް ފަހު ވިރާންތާ ބާސްކެޓް ފެނިގެން ދިޔައީ. އަފްޝަންގެ އަންސްޕޯޓްސްމަންލައިކް ފައުލްއެއް އަނެއްކާވެސް މި ދެއްކީ. އަފްޝަން ކޮން ކުރެއްތޯ ކުރީ؟ ކޮބާތޯ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަފްޝަން އެލްބޯއެއް ދިނީހެން. ނަމަވެސް ކުޅުމުން ބޭރުގަ އެހެންނޫންތޯ؟ ކުޅުމުން ބޭރުގަ އެލްބޯއެއް ދިނީހެން ހީވަނީ. ދެންމެ ކުޅުމުގަ އަފްޝަން އެކަން ކުރާނެ ފުރުސަތެއް ނޯންނާނެ. އަސްލު މި ގޭމް ފިޒިކަލް މިހާ ބޮޑަށް ވެގެން މިއުޅެނީ މާކަންޓައިލް ޓީމަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފިޒިކަލްކޮށް ކުޅޭ ޓީމެއް ވީމަ، އަނެއް ޓީމަށް މަޖުބޫރުވާނެ މޮޅުވަން ބޭނުމިއްޔާ އެ ފިޒިކަލްކޮށް ހަމަ އެ ޓީމް ވެސް ނިކުންނަން. އެއީ ކަންނޭނގެ މި ފެންނަ ޗޭންޖަކީ އަސްލު މިރޭ ކުރީރޭ މެޗުން ވިކްޓްރީ ބަލިވުމުގެ އަސްލަކީ އެއީ ކަންނޭނގެ އަސްލު އެ ފިޒިކަލް ގޭމަށް ސެޓު ނުވެ ނިކުތީމަ ފިޒިކަލް ގޭމެއް މާކަންޓައިލުން ޖެއްސީ. ޖެއްސީމަ މި ރަނގަޅަށް ސެޓު ނުވެ ތިއްބަ ބަލިވެގެން ދިޔައީ. ނަމަވެސް މިރޭ ވިކްޓްރީ ނިކުމެ މިއޮތީ އެކަމަށް ވިސްނައިގެން. މިރޭ ހަމަ މާކަންޓައިލް ޓީމަށް ހިންދެމިލާނެ ވަގުތުވެސް ނުދީ މިއުޅެނީ ހަމަ. ވަރަށް ރީތި ބާސްކެޓެއް ދިލަން. ވަރަށް ޔަގީންކަމާއެކު ޑްރައިވްކޮށް މި ވައްޓާލީ. ބިހައިންޑް ދަ ބެކް ހަދާލާ. ފާސްޓް ބްރޭކްގަ ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލީ މަންޖުލާ. ދިލާން. ދިލާން އެއްލި ބޯޅަ ރިންގަށް ޖެހި ބޭރަށް މިއައީ. އެންމެ ދިލާން އެ ބޯޅަ އެއްލިއިރު އަޅުގަނޑަށް ހީވަނީ ދިލާނަށް ރިންގުވެސް ފެންނާނެ ހެން. އާދެ، އެހާވެސް މާ ވަރުގަދަޔަށް ޖައްސާފަ އޮތީ. އާދެ، ދެންމެ 3 ސެކަންޑް ވަޔަލޭޝަނެއް. އެއީ ޒޯން ބާސްކެޓް ވެއްޓިކަމުގަ ވީނަމަވެސް ދެންމެ ކައުންޓެއް ނުކުރާނެ. ކައުންޓެއް ނުކުރާނެ. އާދެ، އެއީ ޒޯން ތެރޭގަ އޮފެންސިވް ކުޅުންތެރިޔަކު އޮވެވޭނީ 3 ސިކުންތު ވަންދެން. 3 ސިކުންތު ތެރޭ އޭނަ ޖެހޭނެ ބޯޅަ އެއްލަން. މާލިކްގެ ފައުލެއް ދެންމެ ބޯޅައަށް ފުރަގަހުން އައިސް މި ބޯޅައިގަ މި ނަގަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ފައުލް. މާލިކްގެ ފުރަތަމަ ފައުލް. އާދެ، 31-43، އާދެ، 12 ޕޮއިންޓުގެ ލީޑެއް ވިކްޓްރީއަށް އެބަ. އާދެ، ސްކޯއަށް ބަލާއިރު ވިކްޓްރީ ހަމަ ރަނގަޅު ހިސާބެއްގައި އަޅުގަނޑު ދަންނަވާނީ މިއޮތީ. އެހެންނަމަވެސް، ކުޅުމަށް ބަލާއިރު އަނެއްކާވެސް މިވަގުތުކޮޅު ތަންކޮޅެއް ބޮޑަށް މާކެންޓައިލް ގޭމްގެ ތެރެއަށް ވަދެގެން އުޅޭތަން ފެންނަނީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މާކަންޓައިލަށް ހަމަޖެހޭނެ ވަގުތު ނުލިބޭތީ ކަންނޭނގެ މި ބާސްކެޓް ސްކޯ ނުކުރެވެނީ. ވިކްޓްރީ އެއްގޮތަކަށް އެމީހުން ހަމަޖެހޭނެ ވަގުތެއް ނުދޭ. ޑިފެންސް ހަމަ ހާފް ކޯޓުން ވެރިގެން ޖައްސާ މި އޮންނަނީ ވަރުގަދަޔަށް ޕްރެޝަރ ދީފަ ޕޮއިންޓު ގާޑަށް. ޕޮއިންޓު ގާޑު އިސްއުފުލާލާނެ ވަގުތުވެސް ނުލިބޭ. އަދި މާލިކްގެ އޮފެންސިވް ފައުލްއެއް. މާލިކް ދިގުވެފަ ހަށިގަނޑު ބޮޑުވީމަ. އާދެ، މި މީހުން ވަރަށް ބޮޑަށް މާލިކް ރުޅިއަރުވަން މަސައްކަތް އެބަ ކުރޭ. ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް. އާދެ، މާލިކް ރުޅިއަރުވަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ އެބަ. ހާއްސަކޮށް މި 6 ނަންބަރު ދިލާން ޕެރޭރާ މީނަ މި ކުރީ މެޗުގަސް މާލިކް ރުޅިއަރުވަން ވެގެން މާލިކް ކުރިމަތީގަ ވަރަށް ވައްތަރު ޖައްސާ މިކަހަލަ ގޮތްގޮތް ހަދާފަ ވަނީ. ދެ ދެންމެވެސް އަޅުގަނޑަށް އެކަހަލަ ހަމަނުޖެހި ހިނގި މާލީ ކޮންމެސް ވަރަކަށް މި ކޮއްޕާލީ ކަމެއް އަޅުގަނޑަކަށް ވެސް ނުފެނުނު މާ ރަނގަޅަކަށް ދެންމެ ތަނެއް. އަދި މަންޒުލާ ޓީމުގެ ކުޅުންތެރިން ހަމައެކަނިވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދާތަން ފެންނަނީ. އަދި ދިލާން ތި ފެނިވަޑައިގަންނަވަނީ. ވިރާންތާ ވައްޓާލި. މިރޭގެ ސްކޯއެއް ބަލާއިރު ހަމަ ވިރާންތާ އުޅެނީ އެހެން ކުޅުންތެރިންނަށްވުރެ ސްކޯ ކުރުމުގެ މާ ބޮޑު ތަފާތުކޮށް. ދިލާންއަށް ފުންމައިވެސް ނުގަނެވޭ މިހާރު މިހިރީ ވަރުބަލިވެގެން ގޮސް. އަޅުގަނޑަށް ހީވަނީ ދެންމެ އަފްޝަން ޝޫޓް ކުރިއިރު ބަލަހައްޓައިގެން އޮތީ ހަމަ ވަރަށް ހަމަޖެހިލާ އަފްޝަން އޭތި މި ވައްޓާލީ. ވަރަށް ރީތި ބްލޮކެއް ޒަބީގެ ދެންމެ. މާލިކް އަތުގައި ބޯޅަ ވައްޓާލި. 3 ޕޮއިންޓް އެއްނު. 3 ޕޮއިންޓް. މިހާރު އަނެއްކާވެސް މާކަންޓައިލް ޓީމް ކުރީގެ ފިޒިކަލް ގޭމަށް މިއޮތީ އެނބުރިފަ. ވިކްޓްރީގެ ޓައިމް އައުޓް އެހެންނުންތޯ؟ އަދި މާކަންޓައިލްގެ ކުޅުން ރަނގަޅުކޮށް އަދި ކައިރި ކައިރީގެ ބާސްކެޓްތައް ވައްޓަން ފެށުމާ ގުޅިގެން ވިކްޓްރީން ޓައިމް އައުޓެއް މި ނެގީ. 38-45. އަދި ސްކޯ ބޯޑުން 7 ޕޮއިންޓުގެ ތަފާތެއް މިހާރު ފެންނަން މީނީ. އަދި ކޮބާތޯ ނަޒީ މި ވަގުތުކޮޅު ތެރޭގަ ވިކްޓްރީ ކުޅުންތެރިން އުޅޭ މައްސަލައަކީ؟ އަދި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި މި ފިޒިކަލް ޕްލޭއަކީ ރާއްޖޭ ކުޅުންތެރިންނަށް ތަންކޮޅެއް އާ ޕްލޭއެއް އަސްލު. ރާއްޖޭގަ މި ކުޅޭ ބާސްކެޓެއް ނޫން ފިޒިކަލް ބާސްކެޓަކީ. އެހެންމަ އުނދަގޫވެގެން މިއޮންނަ ފިޒިކަލް ބާސްކެޓެއް އަނެއް ޓީމުން ޖެއްސީމަ ކުޅެން އަސްލު. އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ވިކްޓްރީ ކުޅޭ މެޗްތަކުގަ ވިކްޓްރީގެ ފަރާތުން 3 ޕޮއިންޓް އާދަޔާ ހިލާފަށް ގިނައިން ހަމަ ފެނޭ އިނގޭތޯ. ނަމަވެސް މި މެޗުގަ ތަންކޮޅެއް 3 ޕޮއިންޓް މަދުކަމަށް ފެނޭ. އަދި އޭގެ ސަބަބެއް އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީ ކުޅުންތެރިން 3 ޕޮއިންޓް ޖަހާކަށް މިރޭ ނޫޅޭ އިނގޭތޯ. ޚާއްޞަކޮށް ކޯޓު މައްޗަށް ބަލާލިޔަސް 3 ޕޮއިންޓަރުންނެއް ނެތް ޓީމަކު. ކުޅެން އަރާ މިހިރީ ޒިލާލްއާ ފަޒްލީއާ ދެމީހުން އެކަނި 3 ޕޮއިންޓަރު. ޒަބީ ކިހިނެއްތޯ؟ ޒަބީ ވެސް ބައެއް މެޗްތަކުގަ ވަރަށް ރަނގަޅު. އަދި މިރޭ ޒަބީ ވެސް، ޒަބީ ހުރިއިރު ތަންކޮޅެއް ބޮޑަށް މާލިކް ކުޅުން. އެހެން އޭރު މާލިކު ލައްވާ ކުޅުން. ނަމަވެސް މިހާރު މާލިކު ނުކުޅެވިގެން މިއުޅެނީ. އެހެންވެއްޖެ މިހާރު 3 ޕޮއިންޓް ގޭމަކަށް ދިޔުން ރަނގަޅުވީ. ފަޒްލީގެ 3 ޕޮއިންޓް ޝޮޓެއް ނަމަވެސް ތަންކޮޅެއް މިސްކޮށް މިއުޅެނީ 3 ޕޮއިންޓް. އަދި އިލްޔާސް ވެސް ދެންމެ ހަމަ ދާދި ކުޑައިރުކޮޅެއް ކުރިން ހަމަ 3 ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި. އިލްޔާސް ވައްޓާނެ. އަޅުގަނޑު ވަރަށް އިތުބާރާއެކު އިނގޭތޯ. އިލްޔާސްގެ ހިސާބުން ވަރަށް ޔަގީން ވައްޓާ. ވަރަށް މިސްކޮށް ނުދާނެ. އަދި އަޅުގަނޑަށް ހީވަނީ ދެންމެ އިލްޔާސް އޭތި ވައްޓަން ގޮތްކަމު ނުދިޔައީ. ވާތުން ވައްޓަންޖެހޭ ބާސްކެޓް އިލްޔާސް ކަނާތުން ރިވާސްއަކަށް ދިޔައީ. އެއީ ރިވާސްއެއް ކޮންމެ ގޮތެއް ވެސް ކަނާތުން އުނދަގޫވާނެ. ވާތުން މި ކުރިމައްޗަށް ގޮސް އަޅާ ލޭއަޕަކަށްވުރެ ކަނާތު ރިވާސްއަކަށް ދިޔައީމަ އަޅުގަނޑަށް ހީވަނީ އޭތި އުނދަގޫވެގެން އެދިޔައީ. ކައިރިކުރީ 3 ޕޮއިންޓް. އާދެ، ގާތްގަނޑަކަށް 11 ވަރަކަށް ޕޮއިންޓުގެ ތަފާތަކާ 3 ޕޮއިންޓަށް ކައިރިކުރީ. ދެންމެ އާދެ، ޖާޒީ ނަމްބަރު 7 ދިލާން އާޓު ދައްކަން އުޅުމުގެ ތެރޭގަ މި އެ ބައި ކުޅުންތެރިއެއް އޭނަ ގައިގަ ޖެހި ވެއްޓި، އޭނަގެ ފަޔަށް ވަރަށް ބޮޑަށް ގެއްލުން ދީފަ މިއޮތީ. ދިލާން އަމިއްލައަށް ވެއްޓުނީ. އެތާ ކައިރީގަ ވިކްޓްރީ ކުޅުންތެރިއެއް ވެސް ނެތް. އަމިއްލައަށް ވެއްޓިފަ ހަޅޭއްލަވައިގެން ގަޑީގަ ފަހަތުންގަ މާކަންޓައިލް ޖާޒީ ނަމްބަރު 11 ޕްރަދީޕް އޭނަ ގައިގަ އަޅައިފަ ވެއްޓި އޭނަ ކަކުލަށް ވަރަށް ބޮޑަށް ތަދުވި. ވަރަށް ރަނގަޅަށް ކުޅެމުން ކުޅުންތެރި ޕްރަދީޕަކީ މި މެޗުގަ. އަދި ވިކްޓްރީގެ ޓީމަށް ބަލާއިރު ވިކްޓްރީ ވަނީ ހަރިކޭނާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ފަސްޓް 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. މި ފަސްޓް 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްދިނީ ޒަކަރިޔާ ޝިޔާމް. އަދި ދެން ދަ ގްރޫޕް މެޗުގަ އެ ޓީމުން ވަނީ 10 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. އަދި ދެން މާކަންޓައިލް މެޗުގަ އެ ޓީމުން ވަނީ ހަތް 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. ނަމަވެސް މި މެޗުގަ އަޅުގަނޑުމެންނަށް އަދި ދެ 3 ޕޮއިންޓެއް ކަންނޭނގެ ފެނިގެން ދިޔައީ. އާދެ، އެ ޒަބީގެ 3 ޕޮއިންޓަކާ، ޒަބީގެ 3 ޕޮއިންޓް އެކަނި އެހެން ނޫންތޯ؟ އެންމެ 3 ޕޮއިންޓް އަޅުގަނޑު އާދެ، އާދެ، އަޅުގަނޑު ހަނދާން ވަނީ އެންމެ 3 ޕޮއިންޓެކޭ. އެހެންކަމުން މި ހިސާބަށް ދާއިރު ވިކްޓްރީ ކަހަލަ ޓީމަކާ އަޅާ ބަލާއިރު އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް މަދު އަދަދެކޭ. ވަރަށް ޔަގީން ހިސާބެއް ދެއްތޯ އެއީ. އާދެ، އޭނަ 360 ޝޮޓެއް ދެންމެ ޖެހީ، މަތީގަ 360 އެނބުރިލާ ޖެހީ. މިހާ ލީޑު ކާރިއަށް އޮންނައިރު ދެން ވަރަށް ޔަގީން ކަމާއެކު ޖަހަން ވާނެ ނޫންތޯ؟ އާދެ. ޖުންޖުގެ 3 ޕޮއިންޓް އެހެންނޫންތޯ؟ 3 ޕޮއިންޓް. އާދެ، ސްކޯރ މާވެގައި ދިޔަ ޖުންޖުގެ 3 ޕޮއިންޓާއެކު. އާދެ، މިހާރު ކޯޓު މަތީ ތިބި ކުޅުންތެރިންނަށް ބަލާ އަޅުގަނޑަށް ހީވަނީ ގޭމް ފާސްޓް ކުރަން މިހެން ވިކްޓްރީ ވަރަށް ބޮޑަށް ފާސްޓް ކުރަންވީ. އެއީ ސްލޯ ތިން ކުޅުންތެރިން ކޯޓު މަތީގަ އެބަ ތިބި މާކަންޓައިލް ޓީމުގެ. ފުލް ކޯޓު ޕްރެސް އެއް ކަހަލަ އެއްޗެއް ޖައްސައިފިއްޔާ މި މީހުންނަށް ވަރަށް އުނދަގޫވާނެ މިހާރު ކުޅެގަންނަން. އަޅުގަނޑު ހަމަ މިހާރު ހަމަ ދެރައީ އަޅުގަނޑު ދަންނަވާނެ ދެންމެ ހަމަ ވެއްޓިފަ ބާސްކެޓެއް އަދި އަފްޝަން އަލީ ބޯޅަ ހަމަ އަނބުރާ އައީ. އާދެ، މިހާރު ފެންނާނެ ތިބޭފުޅުންނަށް ވެސް ހަމަ ގިނަ ފަހަރަށް މާކަންޓޭލްގެ ތިން ކުޅުންތެރިންނަށް މި ދެވެނީ ވަރަށް ފަހުން ހަމަ މި ފަހަތަށް މި އަދި ވިރަންތާ ހަމަ ރަސްމީ ހިސާބު ވިރަންތާ އެދީ މިހާރު މި މެޗު ވެސް ގާތްގަނޑަކަށް ހަތް އަހަރެއްގެ ބާސްކެޓް ހަމަ އެތަނުން އާދެ، ދެ ފަޅިން ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. އާދެ، އެތަނަށް ވިކްޓްރީގެ ޑިފެންސް ކޮންމެސް ގޮތަކަށް ބަލަން ވެއްޖެ ކަންނޭނގެ އަސްލު. އަދި މިހާރު ހަމަ އިލިޔާސަކީ ތްރީ ޕޮއިންޓް ނުޖަހާ ކުޅުންތެރިއެއް ވީމަ އަސްލު އިލިޔާސަށް އެވަރުގެ ޕްރެޝަރެއް ނުދޭ. އޭގެ ބަދަލުގަ އެތަނަށް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް އަރާފި އަޅުގަނޑުމެން ތަންކޮޅެއް ޕްރެޝަރ ލިބޭނެހެން. އަދި މިހާރު ކޯޓު ދެބަޔަކުން ވެސް ފަޒްލީއަކީ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް، ޒަކަރިއްޔާއަކީ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. އަދި ދެން އަދި އެއް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް ކޯޓު މައްޗަށް އަރާފިއްޔާމު ތަންކޮޅެއް މާކަންޓޭލް އުނދަގޫވެދާނެ. ބޯޅަ ޕާސް ކޮށްފިއްޔާ ވަރަށް އުނދަގޫވާނެ. އަދި އެ ކުޅުންތެރިޔަކަށް ވާނީ ހަމަ ޔަގީނުން ވެސް ޒިލާ ނޫނީ ޒަބީ. އަދި ހަލީމް އެއްނުތަ އެކަމް މި އަރަނީ. އަދި ހަލީމަކީ ތްރީ ޕޮއިންޓް ޝޫޓަރެއް ނޫން. އެހެންނަމަވެސް ހަލީމަކީ ރީބައުންޑް ނެގުމުގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އަދި ހަލީމްގެ ބޭނުން ވެސް ކުރެވިދާނެ. ހަލީމަކީ ކީމަތު ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ޕާސް ރިސީވް ކޮށްފައި ކުރާ ޑްރައިވްތަކުގަ ފުދޭވަރަކަށް ކާމިޔާބު ކުރާނެ. އަދި ހާއްސަކޮށް ޕްރެސް، އަދި މީ އިނގޭތޯ ހަލީމް އެރުވި ބޭނުމަކީ. ފުލް ކޯޓް ޓްރެޕެއް މި ޖެއްސީ. ޓްރެޕްގަ ހަލީމަކީ ވަރަށް މި ރަނގަޅަށް މޫވް ކުރާ ކުޅުންތެރިއެއް. އަދި އަޅުގަނޑު ދަންނަވާނެ މިހާރު އިނގޭތޯ އެތަނުން ވިރާންތާ އެގޮތަށް ދޫކޮށްލާފަ އެގޮތަށް ކުޅުންތެރި ނުވާނެ މިހާރު. އަދި އަޅުގަނޑު ހީވަނީ މާލިކު ވަރަށް ބޮޑަށް ވަރުބަލި ވެއްޖެ އިނގޭތޯ. މާލިކު އެއްގޮތަކަށް މަސައްކަތެއް ނުކުރޭ މިހާރު. ދެންމެ ހަމަ ހުއްޓިގެން ހުރީ ހަމަ. އޮފެންސް އަޅުގަނޑުމެން ބަލަން ބޭނުންވާ ގޭމަކީ. މާލިކު ވަރަށް ބޮޑަށް ހުއްޓިގެން ހުރީ. މާލިކު އެއްގޮތަކަށް މަސައްކަތެއް ނުކުރޭ މިހާރަކު. މާލިކް ޗޭންޖް ކުރަން އަޅުގަނޑަށް ހީވަނީ. އަދި ބިދޭސީ އިތުރު ކުޅުންތެރިޔަކު އެބައިން އަރުވަން. އެހެންނަމަވެސް މާލިކުގެ އިސްކޮޅު އެ ކުޅުންތެރިޔަކު ނުހުންނާނެ. ޑިއުކް އެ ކުޅުންތެރިޔަކީ ލަންކާ ކުޅުންތެރިއެއް. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ޑިއުކް ޑެމޭޖް ކުރާނެ. ގިނަ ފަހަރު މާލިކަށް ޑެމޭޖް ނުކުރެވޭ ތަންތާގަ މެޗުތަކުގަ ޑިއުކް އެބަހުރި އިނގޭތޯ ގޭމް ޓާން ކޮށްލާފަ. އަދި ޑިއުކަކީ ހަމަ އާދައިގެ ގޭމް ހަމަ ބާސްކެޓް ކަންޓްރޯލް ކުރާ ކުޅުންތެރިއެއް. އަދި ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ ލީގް ފައިނަލްގަ ހަރިކޭނާ އިދިކޮޅަށް ކުޅުނު މެޗުގަ ހަމަ ގޭމް ޗޭންޖް ކޮށްލީ ޑިއުކް އަރާ. ވަރަށް އެއްވަރު އެއްވަރަށް ދިޔައީ ގޮސް އިންދާ ހަމަ އެންމެ ޑިއުކް އެރިގޮތަށް އަރާ ހަތަރު ތްރީ ޕޮއިންޓް ޑިއުކް ޖަހާލައިގެން ގޭމް ޗޭންޖް ކޮށްލީ މުޅި ގޭމް. ފައުލެއް. ކުޅުންތެރިން ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހޭ ތަން ފެނިގެން މިވަނީ. ދެންމެވެސް ފަޒްލީގެ ލޯމަތީގަ ހޫރާލި އަތް އައިސް މި ޖެހުނީ. އަދި މީ އިނގޭތޯ އަޅުގަނޑު ބުނާ ވާހަކަ ދިވެހިންނަކީ މިކަހަލަ ބާސްކެޓް ކުޅޭ ބައެއް ނޫނޭ އެއްގޮތަކަށް ވެސް. 49-47ކުން ކުރީގަ މިއޮތީ މާކެންޓައިލް، މާކެންޓައިލް ކުރީގަ މިހާރު. އަދި ވިކްޓްރީ ނަމަވެސް ދެންމެ ސަރ ހަމަކުރީ، ހަމަކުރާ އަނެއްކާވެސް މާކެންޓައިލް ބާސްކެޓް ވައްޓާލުމާއެކު ސްކޯ ހަމަހަމަވެގެން ދިޔައީ. އަދި މިހާ ހިސާބަށް އަންނައިރު ވިކްޓްރީއަށް ލީޑެއް ލިބިފަ އޮތްޖެއްޔާ ހަމަ ޔަގީނުން ވެސް ފަހު ހާފަށް އަދި ފަހު ދެ ކުއާޓާ ހަމަޔަށް ދާއިރު ޓީމަށް ލިބޭ ހިތްހަމަޖެހުން ބޮޑުވެގެން ދާނެ. އަދި ވިކްޓްރީ ފުލް ކޯޓް ޕްރެސްއެއް ޖައްސާ މިއޮތީ. ފުލް ކޯޓް ޕްރެސްއެއްގަ ބޯލް ކޮންޓްރޯލް މިހެން އަތްދީގެން ނުވާނެ. އެނގޭތަ ފުލް ކޯޓް ޕްރެސްއެއްގަ ބޯލް ކޮންޓްރޯލް މަޑުމަޑު އަންނަނީ ދެއްތޯ ހަމަ. އާދެ، ބޯލް ކޮންޓްރޯލް ހަމަ އިނގޭ. ކިރަން ކޮންމެ ފަހަރަކު އާދެ އެބަ. ދެންމެވެސް ފެނުނީ، އާދެ، މާކެންޓައިލަށް ލިބުނީ، އާދެ، ނަމަވެސް މާކެންޓައިލްގެ، އާދެ، ދިލާން، އާދެ، މާލިކް ކުރިމައްޗަށް ވަރަށް ހަޅޭލަވައިގެންތަ ފެނުނީ ހަމަ ރުޅިއަރުވާލުމުގެ ގޮތުން. ކުޅިވަރުގެ އަހުލާގީ ގޮތުން ބަލާއިރު ވަރަށް ދަށް ފެންވަރުގެ އަމަލުތަކެއް އަޅުގަނޑު ދަންނަވައި. އަމަލުތަކެއް ފެނިގެން މިދަނީ މި. ދެން އޭގެ ފަހުން ހަމަ މަތީގަ ތިބި ސަޕޯޓަރުންނާ ދިމާއަށް ވެސް ހަޅޭލަވައިގެންތަ ފެނިގެން ދިޔައީ. އޭނަ އަމިއްލައަށް އޭނައަށް އޭނަ ގޮތަކަށް އުފާ ފާޅު ކުރެވިދާނެ ކަމަށް އެހެން މީހުންނަށް ރައްދުވާ ގޮތަށް އަދި ފާޅު ކުރުމަކީ ހަމަ ޔަގީނުން ވެސް ކުޅިވަރުގެ ރޫހާ ވަރަށް ބޮޑަށް ހިލާފު ކަމެއް. އާދެ. ދެންމެ އިލިޔާސަށް ލިބިގެން ބޯޅަ، އިލިޔާސް އެކަމް މި ދޫކޮށްލީ، ހަލީމަށް ދޫކޮށްލީމަ އެ ބޯޅަ މިދިޔައީ. ބޭރަށް މިދިޔައީ މާކެންޓައިލް ތަންކޮޅެއް ހިތް އަވަސްވީ ދެންމެ. 3 ސިކުންތު އެބައި. އާދެ، އިލިޔާސް ހަމަޖެހިލާފަ އެ ޝޮޓް ޖެހޭނެ ދެންމެ ތަންކޮޅެއް ތެރެ ވަދެލާފަ ވެސް. އަދި ދެވަނަ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 50-48ކުން މާކެންޓައިލް ކުރީގަ އޮވެގެން. ދެންމެ ސަލުން ފާހަގަކުރި ފަދައިން ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމުނުއިރު، މާކެންޓައިލް މިވަނީ ކުރީގަ. އެހެންނަމަވެސް މުޅި މެޗަށް އޯވަރޯލްކޮށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ ރަނގަޅަށް ކުޅެފަނީ ވިކްޓްރީއެއް. އެހެންނަމަވެސް އަދި ޕޮޓް ކުރުމުގަ މާކެންޓައިލް މިވަނީ ވިކްޓްރީއަށްވުރެ މިހާރު ކުރި ހޯދާފަ. ހާއްސަ ގޮތެއްގަ އެ ޓީމުގެ ޖޯޒީ ނަމްބަރު 12 ވިރާންތާގެ ބާސްކެޓްތައް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. ވަރަށް ހުސްކޮށް ހުރެ ހަމަ އެއް ތަނަކުން ވަރަށް ގިނަ އަދަދެއްގެ ބާސްކެޓްތައް ކާމިޔާބު ކުރިތަން ފެނިގެން ދިޔަ. އަދި ސްކޯގެ ތަފާތު އަޅުމެންނަށް ފެންނަން މިއޮތީ ހަމައެކަނި ވިރާންތާގެ ބާސްކެޓް ތަކުން އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އަދި ނަޒީ، ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު ކޮންކަހަލަ ކަންތައްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ އަދި ފުރަތަމަ ކުއާޓާ ވިކްޓްރީ ތަންކޮޅެއް ސްލޯކޮށް ގޭމް ފެށި. ފަށައިގެން ގެންދިޔައީ. ގެންގޮއްސަ ކޮންމެސް ވަރަކަށް ކޮންޓްރޯލްކޮށް ކުޅެމުން ދިޔަ ނަމަވެސް، އެއާ ހިލާފަށް ދެވަނަ ކުއާޓާގެ ވިކްޓްރީ އަރާ ވަރަށް ވަރުގަދައަށް ޖެއްސި. އެ ޖެއްސި ގޮތަށް ސްކޯ ވަރަށް ބޮޑަށް ދަމާލި ހަމަ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދަމާލިތަން. ސޮރީ، ދެވަނަ ކުއާޓާ ނޫން، މި ފުރަތަމަ ކުއާޓާގެ ވިކްޓްރީ ނެގި ޓައިމްއައުޓަށް ފަހު އަރާ ވަރަށް ވަރުގަދައަށް ޖައްސާ އެ ސްކޯ ވަރަށް ބޮޑުތަން ދަމާލި. ހަމަ ލީޑެއް ނެގި ފުދޭ ވަރެއްގެ ލީޑް ނަގާފަ އެ ހިސާބުން މި ހާފް ނިމި، ކުއާޓާ ނިމިގެން ގޮސް ދެވަނަ ކުއާޓާއަށް އެރިއިރު ވިކްޓްރީއަށްވުރެ ވަރުގަދައަށް މާކަންޓައިލް ޓީމުން އޮތީ ޖައްސާފަ. އޭގެ ސަބަބެއް ގޮތުން ކަންނޭނގެ މި އަނެއް މާކަންޓައިލް ޓީމު އަރާ ހަމަކޮށް އަދި ލީޑުވެސް ނަގާ މިއޮތީ. ކޮންމެ ގޮތެއް ވިޔަސް ފަހަތުން އަރާ ލީޑު ހޯދުމަކީ ފަހަތުން އަރާ ޓީމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ. އަދި މާކަންޓައިލް މިހާރު މިއޮތީ އެ ހާލަތުގަ. މާކަންޓައިލް ކުޅުން ހުއްޓުވާލުމަށްޓަކާ ވިކްޓްރީއަށް މިހާރު ކުރެވެން އޮތް އެންމެ މުހިންމު ކަމަކީ ކޮބާތޯ؟ ވިކްޓްރީއަށް ކުރެވެން އެންމެ މުހިންމު ކަމެއް މި އަޅުގަނޑަށް ފެނިގެން ދިޔަ ގޮތުން މާކަންޓައިލް ޓީމް އެވަރަށް ކުޅެލީ ވެސް މާލީ ކޮންމެސް ވަރަކަށް ވަރުބަލި ވެގެން އެތަނުން ޑިފެންސް ނުކުރެވި އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ، ރީބައުންޑްތަކާ އެއްޗެހި ނުނެގިގެން. އޭގެ ސަބަބެއް ގޮތުން ކަންނޭނގެ މާލިކު ނިކުންނަން ޖެހޭ ޕްލޭޔަރެއް ވިރާންތައަކީ. މާލިކްގެ ފުލް މާލިކްގެ ރެސްޕޮންސިބިލިޓީ ވިރާންތައަކީ. ވިރާންތަ އެތަނުން ކުޅެމުން ދިޔައީ. އެހެންމަ އޭގެ އަޅުގަނޑަށް ހީވަނީ މާލިކް އަނެއްކާވެސް ވަރުބަލިވީމަ، އޭނަގެ ބަދަލުގަ ދެން އިން ބޭރު ކުޅުންތެރިޔާ އަޅެ ޓެސްޓަކަށް ނަމަވެސް ޔޫސް ކޮށްލައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ފަހަރެއްގަ ރަނގަޅުވެދާނެ. މި ދެން އަޅުގަނޑުގެ ޕާސަނަލް ތިންކިން ހުރި ގޮތް ދެން. އަދި ޝިރާން ދެންމެ ބާސްކެޓް ކާމިޔާބު ކުރީ، ކާމިޔާބުކޮށްގެން އަނެއްކާ ސްކޯ ހަމަ ތަފާތު ބޮޑުކޮށްލާލި. ވިކްޓްރީއަށް ލިބުނީ ފުރަތަމަ ބާސްކެޓް ވައްޓަން، ޒިލާ އަތުން ބާސްކެޓް ކާމިޔާބު ނުވި. ދެން އޭގެ ފަހު އަނެއްކާވެސް މާކެންޓައިލަށް ފުރުސަތު ލިބިގެން މާކެންޓައިލުން ދެ ފަހަރެއްގެ މަތީ މަސައްކަތްކޮށްގެން ހަމަ ޝިރާން ކާމިޔާބު ކުރީ. އަދި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ޝިރާން އެރުމާއެކު ހަމަ މާކެންޓައިލް ކުޅުން ރަނގަޅުވެފަ. ޝިރާންއަކީ ބޯލް ކޮންޓްރޯލް، އެހެންނަމަ ޝިރާން އެރުމާއެކު ހުސްތަންތަން ތަންކޮޅެއް ބޮޑަށް ފެންނަން ފެށި. އެހެން ނޫންތޯ ނަޒީ؟ އާދެ، ޝިރާން ވަރަށް ރަނގަޅަށް ބޯލް ކޮންޓްރޯލް ކުރަމުން ދަނީ. އޭގެ ހެއްކެއް ކަންނޭނގެ އޭނަ އަރާއިރަށް ތި ޝަނޫން ތި ފާހަގަ ކުރެއްވި އޭނަ އަރާއިރަށް ހަމަ ވަރަށް ބޮޑަށް ހުސްވޭ، މީހުން ހުސްވާ ތަންތަން ހޯދާފަ އެތަނަށް ޕާސް ކުރޭ، ރަނގަޅު މީހާ ލައްވާ ޝޮޓު ނަގުވަނީ މި އޭނަ. ނަމަވެސް އޭނަ ބެންޗުގަ އިންނައިރު އެކަން ކުރެވޭ ފެންވަރުގެ، އެ ފެންވަރުގެ ކުޅުންތެރި ކޯޓުމަތީގަ ނެތުމުގެ ސަބަބުން މާކެންޓައިލަށް ވަރަށް ބައިވަރު މި ގެއްލުންތަކެއް ލިބޭ. އަސްލު ފުރަތަމަ ފަށައިގެން އެތަންކޮޅު ދެއްތޯ މި ދައްކަމުން މިދިޔައީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އެހެން ދެން. މި މުބާރާތުގަ ޝިރާން އެހާ މޮޅަށް ކުޅެފަ ނެތުމުގެ ސަބަބުން ކަންނޭނގެ ކޯޗް އޭނަ ފުރަތަމަ ބެންޗުގަ ބައިންދަން ނިންމީ ވެސް. އެހެނަސް މި މެޗުގަ މިހާތަނަށް ހަމަ އަޅުގަނޑު ހަމަ އާދެ، ވިރާންތާގެ އިތުރުން ހަމަ 100% ހަމަ ދޭނަން ޝިރާންއަށް. އާދެ. އާދެ، ޒިލާ ދެންމެސް ޖެހި 3 ޕޮއިންޓް ހަމަ ޒިލާގެ ވަރަށް އިތުބާރުކޮށް ހިސާބުން ޖަހާ މީހެއް ޒިލާއަކީ. ޒިލާއަކީ މި އާންމުކޮށް ކުޅުންތެރި ކުރިމަތީ އޮވެއްޖެ ޒިލާ ނުޖަހާނެ 3 ޕޮއިންޓެއް. ނަމަވެސް ދެންމެސް ހަމަ ކުޅުންތެރި ކުރިމަތީ އޮއްވަ ޖެހީ. އެހެން އަޅުގަނޑު މި ތަފާތުހެން މި އަންނަނީ މާކަންޓައިލް ކުޅުންތެރިން ނުދުވެ، އެހާ ބޮޑަށް ކޯޓުމަތީ ނުދުވެ، ވަރަށް ފަސޭހައިން ވިކްޓްރީ ކުޅުންތެރި އެބަ ޑިފެންސް ކުރޭ. އަދި އަޅުގަނޑަށް މީގެ ހަމަ ފެންނަ ވިކްޓްރީ ޓީމަކީ މޯޝަން އޮފެންސް ވަރަށް ރަނގަޅަށް ހަދާ ބައެއް. ހާއްސަކޮށް ޕާސް ދީފަ ކަޓް ކުރާނެ، ޕާސް ދީފަ އޯޕަން ޑޯ، ބެކް ޑޯ. އަދި މި ޑިފެންސް ކުރާ ކުޅުންތެރިޔާ ކުރިމަތި ނޫނީ ފުރަގަހުން ދިޔުމަށް މި ކިޔަނީ އޯޕަން ޑޯ، ބެކް ޑޯ. އަދި އެއްޗިހި ވަރަށް ރަނގަޅަށް ހަދާ ޓީމެއް ވިކްޓްރީއަކީ. ނަމަވެސް މި މެޗުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްގޮތަކަށް އެއްޗިހި ހަދާތަނެއް. އެހެންކަމުން މާކަންޓައިލް ކުޅުންތެރިން ތިބިތާ ތިބެގެން ވަރަށް ފަސޭހަކޮށް ވިކްޓްރީ ޓީމް ކުޅުންތެރިން ޑިފެންސް ކުރާތަން މި ފެންނަނީ. އަދި އެހާ ފަސޭހައިން ޑިފެންސް ކުރޭ ކަމަށް ވެއްޖިއްޔާ ކުޅުންތެރިންގެ ވަރުބަލިކަން. މާކެންޓައިލް ޓީމަކީ ނަޒީ ކުރިން ފާހަގަކުރެއްވި ފަދައިން އެހާ ފިޓް ޓީމެއް ނޫން. އަދި ގިނަ ކުޅުންތެރިންނަކީ ހަމަ ބުންވަރުގެ ގޮތުން ބަލާއިރު ވިކްޓްރީ ތިބި ކުޅުންތެރިންނާ އަޅާބަލާއިރު ވަރަށް ދަށް ކުޅުންތެރިންތަކެއް. އެހެންނަމަވެސް ވަރަށް ފަސޭހައިން އެ ކުޅުންތެރިންގެ ތަޖުރިބާގެ ބޭނުން ކޮށްގެން ގިނަ ފަހަރަށް އެ ކުޅަމުން ގެންދަނީ. އެހެންކަމުން އެކަމަށް ވިކްޓްރީ ވަރަށް ބޮޑަށް ސަމާލު ނުވެއްޖިއްޔާ ހަމަ އެ ކުޅުންތެރިން ވަރުބަލި ނުވެ ވިކްޓްރީ ޕްރެޝަރަށް ލާ ތަން އޮންނާނެ ވަރަށް ކައިރީގަ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޮކްސް އައުޓް ނުކުރާ މައްސަލަ އިނގޭތަ؟ ވިކްޓްރީ ޓީމް އެއްގޮތަކަށް މާލިކް ވެސް ބޮކްސް އައުޓް ކުރާ ތަނެއް ނުފެނޭ އަޅުގަނޑު. އެއީ މަންޖުލާ ކަހަލަ ކުރު ކުޅުންތެރިން އަރާ އެބަ މާލިކް ކާރި ރީބައުންޑް ނަގާ އެބަ. އެހެންމަ އެއީ ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ މައްސަލައެއް. މި މާކަންޓައިލް ޓީމު މިގޮތަށް ޕަރފޯމް ކުރަމުން މިދަނީ އަސްލު ބޮކްސް އައުޓް ނުކުރީމަ ގިނަ ފަހަރު އެންމެ ކުރު ކުޅުންތެރިޔާ އަރާ އޮންނާނެ ރީބައުންޑް ނަގާފަ ދިގު ކުޅުންތެރިއެއް ކާރި. ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ވިކްޓްރީގެ ބާސްކެޓް، ވިކްޓްރީގެ ޒިލާ އެއްލި ބާސްކެޓް ބޭރަށް ދަނިކޮށް މަޑުމަޑުން ޖައްސާލާފަ. ދެންމެސް ޖާޒީ ނަމްބަރު 11. އެހެންނޫންތަ؟ ޝަނޫން ހަމަ ދެންމެ ފެންނަ ޖާޒީ ނަމްބަރު 11 ވަރަށް ހުސްކޮށް އަރާ ރީބައުންޑެއް މި ނެގީ. އަސްލު މި އެއީ ޒިލާގެ ރެސްޕޮންސިބިލިޓީއެއް ދެންމެ މި ރައިޓް މި ކަނާތް ފަޅީގެ ގާޑަކަށް ޒިލާ އެ ކުޅެނީ. އެހެންވެއްޖެ ޒިލާގެ ރެސްޕޮންސިބިލިޓީ އެތަނުން އޭނަ ޖެހޭނެ ބޮކްސް އައުޓް ކުރަން އޭނަ. ދެންމެ ޕްރަދީޕް އެއްލި ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. އަދި ނިރޯޝަން އެއްލި ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. ދެންމެ ޒަކަރިޔާ ވަރަށް ރަނގަޅު ރީބައުންޑެއް ދެންމެ މި ނެގީ. ޒަކަރިޔާ ނަމަވެސް އަޅުގަނޑަށް މި މެޗުގަ އަދި މާބޮޑަށް ގޭމް ތެރެއަށް ވަދެގެން އުޅޭ ތަނެއް ނުފެނޭ. ހަގީގަތުގަ ޒަކަރިޔާގެ ބޭނުމެއް ޒަކަރިޔާގެ ފަރާތުން އަދި އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ބޭކާރު ފައުލެއް ދެންމެ ފަޒްލީ އެ ކުރީ ހަމަ. ޒިލާ ވެސް ދެންމެ ހަމަ މި ކުޅުންތެރިން އަޅުގަނޑަށް އެއްގޮތަކަށް ހަމަ ނުވިސްނޭ. މި ވިކްޓްރީ ކުޅުންތެރިން މިރޭ ކުޅެމުން މިދަނީ ހަމަ ވަރަށް ދަށް ކުޅުމެކޭ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ބުނާނެ މި ކުއާޓާ ފެށުނީއްސުރެ ހަމަ ގައިމުވެސް. އަދި ވިކްޓްރީ އަޅުގަނޑަކަށް އަދި ހަމަ ކުރީ މެޗުގަސް ނަޒީ ފާހަގަކުރާ އަދި އެއްވެސް ކުޅުންތެރިއަކަށް އަދި ކްލިކް ވާތަނެއް ނުފެނޭ. އެހެންނޫންތޯ؟ އާދެ، ކްލިކް ވާނީ ވެސް އިނގޭތޯ މި އެކަމަށް ޓްރައި ކުރީ. އެހެންނޫން. އެ ވިކްޓްރީ ކުޅުންތެރިން ކިބަ އަޅުގަނޑުމެންނަކަށް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓްސްތަކެއް ނުފެނޭ. ތްރީ ޕޮއިންޓެއް ޖަހުވަން ބަޔަކު މަސައްކަތް ކުރާ ތަނެއް ވެސް ނޫނީ ޖަހަން މަސައްކަތް ކުރާ ތަނެއް ވެސް ނުފެނޭ އަޅުގަނޑުމެންނަކަށް. އެކަންނޭނގެ މިސާލަކަށް މި މާކަންޓައިލް ޓީމް ފަހަތަށް މި ފައިބަނީ. ފައިބާފަ ހަމަ މަޑުމަޑުން ޒޯނެއްގަ މި އެތުރިލަނީ ފާޑަކަށް. އެތުރިލީމަސް ހަމަ ވަން އޮން ވަން އެތެރެއަށް ވަންނަ މި މަސައްކަތް ކުރަނީ. އޭގެ ބަދަލުގަ ބޭރުން ޕާސްތަކެއް ކޮށްގެން ފްރީވެގެން ޝޫޓް ކުރަން މަސައްކަތް ކުރަންޏާ. ދެންމެ އަޅުގަނޑު ޒިލާގެ ފަރާތުން ފެނިގެން ދިޔަ އެފަދަ ކުޅުމެއް ހަމަ އެ ރަނގަޅު ޕޮޒިޝަން ހުރެގެން ރަނގަޅަށް ހަމަ ޖަހައިގެން ކާމިޔާބު ކުރީ ހަމަ ރިންގް ޖައްސާނުލާ. ހަމަޖެހިލައިގެން ހުރެ. އެއީ މާކަންޓައިލް ޓީމް ވެސް ކުޅެނީ މި ޒޯނެއް، ޒޯނެއް ކުޅެންޏާ ވަރަށް ފަސޭހަވާނެ. ދެންމެ ޒަކަރިއްޔާގެ ވެސް ފައުލްއެއް، ހޯލްޑިން ފައުލްއެއް. މީ އަސްލު މަންޖުލާ އެތެރެއަށް ވަނެ، މަންޖުލާއަކީ އެހާ ފާސްޓް ކުޅުންތެރިއެއް ނޫން. އެހެން ވެއްޖެއްޔާ ދެ ފޯވާޑުން ކުރީގަ މި ތިބެނީ 2-3 ޒޯން ޑިފެންސެއް މި ކުޅެނީ ވިކްޓްރީ. ކުޅޭ ރެތާ މެދުން ވަދެވިގެން ވަނެ. ދެންމެ އަނެއްކާ ޒަކަރިއްޔާ ދެންމެ ޖަމްޕް ކުރީ އިނގޭތޯ. މީ އަސްލު އެންމެ ބޮޑު މައްސަލައަކީ ޒޯން ޑިފެންސެއް ކުޅޭއިރު ޖަމްޕް ކޮށްފިއްޔާމު ޕޮޒިޝަން ގެއްލުނީ އިނގޭތޯ. އެއީ އޭގެ އެޑްވާންޓޭޖް މާކަންޓައިލް ޓީމް މި ނަގަނީ. އަދި ވިރަންތާގެ ބާސްކެޓް އަނެއްކާވެސް ފެނިގެން ދިޔަ. އަދި ވިކްޓްރީ ކުޅުންތެރިންނަށް ބޯޅަ ހޯދަން ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް އަދި މާކަންޓައިލް ކުޅުންތެރިން ބޯޅަ ހޯދާފަ ވިރަންތާގެ ބާސްކެޓް ފެނިގެން ދިޔައީ. އަދި މިރޭ ހަމަ ޕޮޓް ކުރުމުގެ ހަމަ 100% ވިރަންތާ ކާމިޔާބުކޮށް ފެންނަމުން ދަނީ. ވިރަންތާގެ ބާސްކެޓް ތަކުން ހަގީގަތުގަ މި ހުރިހާ ވެސް ކާމިޔާބީގެ ސިއްރަކީ އަދި ޓީމުގެ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑު އަދަދެއް ވިރަންތާ ހިއްސާ ކުރާނެ. ފައުލެއް އަފްޝަންގެ ޗާޖް ފައުލް. އަފްޝަން އެތަނުން ޝޮޓު ނަގަންވީ އިނގޭތޯ. އަފްޝަން ވަންނަ މިހާރު މާކަންޓައިލް ކުޅުންތެރިން ހަމަ ކޮންމެ އެއްޗެއް ވަނަސް ޗާޖަށް މި ހުއްޓެނީ. އެހެންމަ އެކަން އިނގިގެން ކަންނޭ ވިކްޓްރީ ޓީމުން ކުޅެންވީ. ޝިރާން އަތުގަ ބޯޅަ މިއޮތީ. މިހާރު މާކަންޓައިލް ލީޑް ލިބިފަ މިއޮތީ. އާދެ، 1 ޕޮއިންޓުގެ ލީޑެއްގަ ފެންނަން މިއޮތީ. އެހެންނަމަވެސް މާކަންޓައިލް ވަރަށް ހަމަޖެހިލައިގެން ކުޅެން މަސައްކަތް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަދި މީވެސް ހަމަ ޔަގީނުން ވެސް ޓީމަށް ލިބިގެންދާނެ ހިތްވަރަކަށް ވާނެ. އަދި ޓީމަށް އިތުބާރު ބޮޑުވުމަކީ ވަރަށް ބޮޑު ޔަގީންކަމަކަށް ވެގެންދާނެ. އަދި ވިރަންތާ ވަރަށް އިތުބާރާއެކު ވިރަންތާ އެ ބާސްކެޓްތައް ވައްޓަމުން ގެންދަނީ. އަޅުގަނޑު ބުނާނީ 2-3 ޒޯން ވިކްޓްރީ ޓީމް މި ކުޅެނީ. ވިކްޓްރީ ޓީމް އެހެން ޑިފެންސްތައް ކުޅޭ ވަރަށްވުރެ ދަށް ފެންވަރެއްގެ އިނގޭތޯ. އެ ހަމަ ޔަގީން އަޅުގަނޑަށް އެ ވިކްޓްރީ ޓީމަކީ ފުލް ކޯޓް ޕްރެސް، ހާފް ކޯޓް ޕްރެސް، މޭން ޓު މޭން ޑިފެންސް، 1-3-1 އަދި މި 1-2-2 ޑިފެންސް ވެސް ވަރަށް މޮޅަށް ކުޅޭ ޓީމެއް. ނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ނުފެނޭ ވިކްޓްރީ 2-3 ޒޯން ކުޅޭތަން. މިރޭ އަޅުގަނޑަށް މި ފެންނަނީ ވިކްޓްރީ ހަމަ 2-3 ޒޯނެއް ކުޅޭތަން. އެހެންމަ 2-3 ޒޯންގަ ވިކްޓްރީއަށް މޫވް ނުކުރެވިގެން މިއުޅެނީ އަސްލު ރަނގަޅު ޕޮޒިޝަންތަކަށް. އަދި ނަޒީ ހަމަ އިނގޭތޯ، އެ ކޯޓް އޭރިއާ ތެރެއަށް ވަދެއްޖިއްޔާ ކޮންމެ ފަހަރަކުވެސް މާކަންޓައިލް ވައްޓާލޭ އިނގޭތޯ. އާދެ، ދެންމެ ފަސްދީ ހަމަ ބޭކާރު ފައުލެއް ގޮސް ހަމަ ޕުޝްއެއް ދިނީ ދެންމެ ހަމަ. ވަރަށް ގިނަ ބޭކާރު ފައުލްތައް ވިކްޓްރީ ކުރަމުން ދާތަން މި ފެންނަނީ އެހެންނޫންތޯ؟ އާދެ، މިހާ ޕްރެޝަރ ވިކްޓްރީ އަސްލު ހަގީގަތަށް ވަރަށް ކައިރި ކައިރި ކުޅުންތެރިން ފައުލް ރޭޓް. އަނެއްކާ އެންމެ 3 ޕޮއިންޓުގެ ލީޑެކޭ އިނގޭތޯ މާކަންޓައިލް ޓީމް އޮތީ. ވިކްޓްރީ މިހާ ޕްރެޝަރ ދިއުމުގެ ބޭނުމެއް ނެތް. އެކްސްޕީރިއަންސް ކުޅުންތެރިން، މޮޅެތި ކުޅުންތެރިން އެބަ ތިބި. ޒަކަރިއްޔާ ތިން ފައުލް، ފަޒްލީ ތިން ފައުލް، ޒިލާ ތިން ފައުލް އެހެންނޫންތޯ؟ އާދެ. އާދެ، މީ އިނގޭތޯ މި މީހުން ކުރާ ކަމަކީ ހަމަ 2-3ގަ ޕާސް ކޮށްލާ ވަރަށް ހަމަޖެހިލައިގެން، ވަރަށް ހަމަޖެހިލައިގެން މި ކުޅެނީ. މާކަންޓައިލް ޓީމު ވަރުބަލި ނުވެ. އެ 2-3 ޒޯނެއް ކުޅެންޏާމު ހަމަ ގާޑް އެންމެ ރެސްޕޮންސިބިލިޓީ ބޮޑުވާނީ ގާޑުގެ ދެފަޅީގަ ތިބޭ ދެ ގާޑުން. އެ ދެ ގާޑުން ހަމަ ވަރަށް ދުވަން ޖެހޭނެ. ނަމަވެސް އަޅުގަނޑުމެން އެ ދެ ގާޑުންނަށް ރަނގަޅަށް މޫވް ނުކުރެވިގެން އުޅޭތަން މި ފެންނަނީ. އެ ތަންތަނުން އެ ހުސްވާ ޕޮޒިޝަންތަކުން ޝޮޓު ނަގާ މި އިންނަނީ. އާދެ، ވަރަށް ރީތި ޒަބީ ދެންމެ ރީބައުންޑް ހަމަ ވަރަށް ހުސްކޮށް ނަގާފަ ވައްޓާލުމުން ތެރޭގަ ސީދާ. އާދެ، މީ އިނގޭތޯ މާކަންޓައިލް ޓީމުގެ ދެ ފިޒިކަލް ގޭމަކީ ބާސްކެޓް ސްޓޮޕް ކުރަން އެމީހުން ބޭނުންވާނެ ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް. ފައުލް ވިޔަސް ކޮންމެ ގޮތެއް ބާސްކެޓް ސްޓޮޕް ކުރަން. އެއީ ފްރީ ތްރޯއަކީ 50-50 ޗާންސެއް. އަދި އަޅުމެން ކުރިންވެސް ދައްކަމުން އައި ވާހަކަ މިހާރު ހަގީގަތަކުން އެވީ. ހަގީގަތުގަ މާލިކްގެ ބަދަލުގަ ޑިއުކް ކުޅެން މި އެރުވީ. އަދި ވަރަށް ގިނަ އިރުތަކަކަށްފަހު ނަޒީ ކުރިންވެސް ފާހަގަކުރެއްވި ފަދައިން ޑިއުކް އެރުވުން ތަންކޮޅެއް ލަސްވެސް ވެއްޖެ. އާދެ، ޑިއުކަކީ ފާސްޓް ކުޅުންތެރިން. އެހެން ވެއްޖިޔާމު ވިކްޓްރީގެ ގޭމް ތަންކޮޅެއް ފާސްޓް ވާނެ މާލިކުއަށްވުރެ. ނަމަވެސް ރީބައުންޑިން ތަންކޮޅެއް ދަށްވާނެ. އެކަމް އޭގަ އަފްޝަން ހުރިއްޔާމު އެ ތަންކޮޅެއް މާބޮޑަކަށް ނުދައްކާނެ ކަންނޭނގެ. ހައިޓުގެ ގޮތުން ގާތްގަނޑަކަށް މިހާރު ކޯޓުމަތީ ތިބި މާކަންޓައިލް ކުޅުންތެރިންނެކޭ ވިކްޓްރީ ކުޅުންތެރިންނޭ ގާތްގަނޑަކަށް އެއްވަރަށް މިއުޅެނީ. 57، 58ކުން މާކަންޓައިލް ކުރީގަ މިއޮތީ. އަދި މި ވިކްޓްރީ އެއްގޮތަކަށް ހާސްވާން ޖެހޭ ވަރުގެ ސްކޯއެއް ނޫން. ދެންވެސް އިލިޔާސް އޭތި ޝޫޓް ކުރި ރީބައުންޑަރެއް ވެސް ނުވަންނަނީސް. މީ އިނގޭތޯ މި ވިކްޓްރީ ހަމަ ދިމާވާ މައްސަލަތަކަކީ. މިހާރު އޮތީ ވިރާންތަ އެތާ ހުސްކޮށް ހަމަ އޮވެފައި ޖަހާއި ދެންވެސް. ދެންމެ ނަސީބަކުން ވިރާތަކަށް ވައްޓާލެވޭ ގޮތެއް ނުވި. ކްލިކް ވެފަ ހުންނަ ޕްލޭޔަރެއް، ހާއްސަކޮށް އިދިކޮޅު ޓީމުން އެހާ ރަނގަޅަށް ސްކޯ ކުރާ ކުޅުންތެރިއެއް ހުންނަ ތަންތަން ޖެހޭނެ ބަލަން. އާދެ، ޑިއުގެ ފުރަތަމަ 3 ޕޮއިންޓް ޝޮޓް. އަޅުގަނޑަށް ދެންމެސް ޝަނުން ފެނިގެން އެދިޔައީ ދުރުން ޑިއުކް ޝޫޓް ކުރީ. އާދެ، މާކަންޓައިލް ޓީމުގަ ހަމަ ހުސް ޕޮޒިޝަންތައް އެބަހުރި އެހެންނޫންތޯ؟ ދެންމެ ޓީމުގަ ހަމަ ހުސް ތަނެއް ވެފަ ޖެހި. ހަމަ އެ ޕޮޒިޝަނަށް ވިކްޓްރީ ޓީމުން އިތުބާރު 3 ޕޮއިންޓް ޝޫޓަރެއް އަރުވައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މީތި ކާމިޔާބު ވެދާނެހެން. ދެންމެ ޒިލާ ނިކުންނަން ޖެހޭ ތަން އިނގޭތޯ އޮތް. އެކަމަސް ތަންކޮޅެއް ލަސްވީ ނިކުތްލެއް. އޭނަ ޝޮޓު ޖަހާނެ ފުރުސަތު ލިބިގެން ދިޔައީ. އެ ބޯޅަ އައިސް މި ބޭސް ލައިނުން ވާތްފަޅި ކަނަށް އަންނައިރު، ކަނާތްފަޅީގެ ކަނުގަ ހުންނަ ކުޅުންތެރިޔާ ހުންނަން ޖެހޭނެ އެ ބޯޅަ އަނބުރާ އެކޮޅަށް ދިޔަނުދީ، އެ ލާ ޕާސް އިންޓަސެޕްޓް ކުރަން ތައްޔާރުވެގެން. އެއީ 2-3 ޒޯނެއްގެ އެންމެ މުހިއްމު ތަންކޮޅަކީ. ނަމަވެސް މާކަންޓައިލް ކުޅުންތެރިން ހަމަ އެ ބޯޅަ ރޮޓޭޓް ކޮށްލަނީ، ހަމަ އަނބުރާލަނީ 3 ޕޮއިންޓް އޭރިއާގަ. 58، 57ކުން މާކަންޓައިލް ކުރީގަ މިއޮތީ. ނިރޯޝަންގެ ބަދަލުގަ، ނިރޯޝަން ދެންމެ ފައުލްވީ، ނިރޯޝަންގެ ފައުލްއާ ގުޅިގެން ނިރޯޝަން ބަދަލުގަ އާދެ އެހެން ކުޅުންތެރިއެއްގެ ޖާޒީ ނަމްބަރު 15 އާދެ ސަރަން ޕާލާ ކުޅެން މިއެރުވީ. ތަފާތު ނަމެއް. އާދެ، މި އިލިޔާސް ފުރަތަމަ ފްރީ ތްރޯ ވެސް މިސްކޮށްލީ. މިވަގުތަކީ ވިކްޓްރީ ލީޑު ނަގަން ވަރަށް މުހިއްމު ދަނޑިވަޅެއް. ދެންމެގެ ފްރީ ތްރޯ އެއްލި ގޮތުން ސެކޭ ނުވެއްޓޭނެކަން މާ މަޑުން އެއްލުނީ. އާދެ. މަންޖުލާ. އާދެ، ރީޗިން ފައުލް އިލިޔާސް ހަމަ. މިރޭ ބޭކާރު ފައުލް އިނގޭތޯ. ރީޗިން ފައުލް މަންޖުލާ ކާރިން އެ ބޯޅަ އަތެއް ނުވާނެ އިނގޭތޯ. އެއީ މަންޖުލާއަކީ ވަރަށް ރަނގަޅު ޑްރިބްލް ކުރާ ކުޅުންތެރި. ރަނގަޅަށް ޑްރިބްލް ކޮށްފަ އަނެއްކާ ހަށިގަނޑުން ބޮޑުވެފަ، ދެއަތުން އެއްވަރަކަށް ޑްރިބްލް ކުރާ ކުޅުންތެރިއެއް ވެއްޖިއްޔާމު ވަރަށް އުނދަގޫވާނެ. ހާއްސަކޮށް ރާއްޖޭގަ މިއުޅޭ ބޯލް ކޮންޓްރޯލަރުން އަތުން ވެސް މިހާރު ކަޓް އޮފް ހަދާފަ އެ އަތުލާ ބޯޅަތައް އަތުލަން ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ. ރާއްޖޭގެ ވެސް ގިނަ ކުޅުންތެރިންނަކީ ދެއަތުން ހަމަ ޑްރިބްލް ރަނގަޅަށް ކުރާ ކުޅުންތެރިން. އަދި މަންޖުލާ ކަހަލަ ތަޖުރިބާކާރު ކުޅުންތެރިން އަތުން ހަމަ އެ ބޯޅަ ދަމާގެން އުޅޭ ފައުލް ހަމަ ވާނެ އިނގޭތޯ. އެހެންވީމަ އިލިޔާސް އެކަމަށް ވިސްނައިގެން ކަންނޭނގެ ކުޅެންވީ. އަދި އަޅުގަނޑު ހަނދާންކޮށްލަންޖެހޭ މަންޖުލާއަކީ މިދިޔަ އަހަރު މުބާރާތުގެ ތަށި މާކެންޓައިލް ގެންދިޔައިރު ޓީމުގެ ކެޕްޓަން އަދި މުޅި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ ވެސް މެ. އެހެންކަމުން އެފެންވަރުގެ ކުޅުންތެރިޔަކާ ދެކޮޅަށް ކުޅޭއިރު ވިސްނަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އާދެ، މިހާރު މިގޮތަށް ވިކްޓްރީ ޓީމު ސެޓުވެގެން ޕޮޒިޝަންތަކަށް އަރާފަ ތިބިއްޔާމު، މާކެންޓައިލް ޓީމަކުން މާބޮޑު ކަންތައްތަކެއް ނުކުރޭ. ހަމަ ޑްރައިވް ކުރަން މި ވިސްނަނީ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ފާސްޓް ޕްލޭއެއްގަ، ވަރަށް ފާސްޓް ޕްލޭއެއްގަ އެ ޕޮޓު ވައްޓާލީ. ދެންމެ ކުޅެން އެރި އާދެ އަޅުގަނޑު ސަރަން ޕާލާ އާދެ އެ ޕޮޓާ އެއްކޮށް ހަމަ ފްރީ ތްރޯ ސުކަމަށް ލިބުނީ ފައުލްއަކާ ގުޅިގެން. އާދެ، 6 ނަމްބަރު ޒިލާގެ ހަތަރު ފައުލް މި ހަމަވީ. ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖް ހަގީގަތުގަ ވިކްޓްރީ ލިބިގެން މިދިޔައީ. މިހާރު ވިކްޓްރީ ކުޅުންތެރި އަޅުގަނޑަށް ހީވަނީ ޑިފެންސްގަ ތިބޭއިރު ކޮންމެ ފޭކަކަށް އެބަ މޫވް ކުރޭ އިނގޭތޯ. ކޮންމެ ފޭކަކަށް މޫވް ކުރޭ. އެބަ އިނގޭ މާކަންޓައިލް ކުޅުންތެރިން 3 ޕޮއިންޓް ނުޖަހާކަން. އެހެން ވެއްޖެ ޝޮޓް ފޭކް ހެދީމަ އެޔަށް ކޮންމެހެން ނިކުތުމުގެ މާބޮޑު މާނައެއް ނެތް، މާބޮޑު ބޭނުމެއް ވެސް ނެތް. ދެންމެ ހަގީގަތުގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި މެޗުގަވެސް މާކެންޓައިލްގެ ފަރާތުން ފެނިގެން ދިޔަ އެންމެ ރަނގަޅު އެއް ކުޅުމެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ހަމަ ވަރަށް އޯގަނައިޒްކޮށް ފެނިގެން ދިޔަ. އޯގަނައިޒް ޕްލޭ ދެންމެ ނަމަވެސް ފެނިގެން ދިޔަ. މިފެންވަރުގެ ކުޅުމެއް ނޫން މީގެ ކުރިން ފެނިފަވަނީ. ހަމަ ވަރަށް ހުސްކޮށް ތިބެގެން އަދި ވިކްޓްރީ ކުޅުންތެރިންނަށް ހެދިފަ ހުރި ހަމަ އާދައިގެ މިސްޓޭކްސް ތަކަކުން ހަމަ ޕޮޓް ކުރާތަން މީގެ ކުރިން ފެނިފަ ހުރޭ ނޫންތޯ؟ އަދި މިހާރު މިއޮތީ އަނެއްކާވެސް އަދި 5 ޕޮއިންޓަށް ލީޑް ފުޅާކޮށްލާފަ. ޗާޖިން ފައުލެއް ޒަބީ މި ނެގީ އަނެއްކާވެސް. އަދި 2-3 ޒޯން ޑިފެންސެއްގަ އަދި ކިރިޔާ ރަނގަޅު ޑިފެންސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ކުޅުންތެރިޔާ ލައްވާ އެތެރެއަށް ޑްރައިވް ކުރުވާ ޗާޖިން ފައުލަކަށް މި ހުއްޓުނީ. ޑިއުކް. އަދި ޑިއުކް ވަރަށް ރަނގަޅު، ޑިއުކް ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު ބާސްކެޓެއް އެހެންނޫންތޯ، ރޯލް އޮފެއް ހަދާ މި ވައްޓާލީ. ވަރަށް ރަނގަޅު ޑްރިބްލިންތައް ކޮށްފަ ހަމަ ފެނިގެން ދިޔައީ އޭނަގެ ބާސްކެޓެއް، ފުރަތަމަ ބާސްކެޓް ޑިއުކްގެ. އާދެ، މިގޮތަށް ހަމަ ކުޅެވޭނެ އިނގޭތޯ ވިކްޓްރީ ޓީމަށް ހަމަ. އާދެ، ޑިއުކްގެ ބޯލް ކޮންޓްރޯލް އިން ވަރަށް ބޮޑަށް ރަނގަޅުވެއްޖެކަން ފާހަގަކުރެވޭ. ޑިއުކްގެ ޗާޖިން ފައުލެއް ނޫންތޯ؟ އާދެ، ޑިއުކްގެ ޗާޖިން ފައުލެއް ދެންމެ ފެނިގެން. ޑިއުކް ހަގީގަތުގަ ވެއްޓިގަންނަން މި ދަނޑިވަޅެއް ނޫން ކަންނޭނގެ. ދެންމެ ޑިއުކް މާ ބޮޑަށް އެތެރެއަށް ވަނީ އޭތި ކުރިން އޭތި ޕާސް ކުރިނަމަ އަޅުގަނޑުމެން ތަންކޮޅެއް ރަނގަޅުވީސް ކަންނޭނގެ. އަޅުގަނޑު ކުރީ ފަހަރު ކާމިޔާބު ހޯދީމަ މިފަހަރު ވެސް އެގޮތަށް ބެލީ ކަންނޭނގެ. ވަންނަން ހިފީ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ތިހެން. ނިރޯޝަން. ވިރަންތާ. އަދި މިހާރު ދެންމެ ރީބައުންޑަށް ފައިޓް މިކުރަނީ ވިކްޓްރީގެ އެންމެ ކުޅުންތެރިއެއް. އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން މާކެންޓައިލް ދެ ކުޅުންތެރިން ވިކްޓްރީގެ އެންމެ ކުޅުންތެރިން ނަސީބު ރަނގަޅުކޮށް ވިކްޓްރީ ކުޅުންތެރިއަށް ލިބުނީ. އާދެ. އެހެންނަމަވެސް ހަމަ ޗާންސް ކުޑަ ވާނެ އެހެންނޫންތޯ؟ އަފްޝަން ވަރަށް ރީއްޗަށް ވައްޓާލަން މަސައްކަތް ކުރީ، ވަރަށް ރީތިކޮށް އަފްޝަންގެ މޫވްމަންޓް ވަރަށް ރީތި. ވަރަށް ރީތި. އާދެ، އަފްޝަންގެ އާންމުކޮށް ހިސާބުން ވަރަށް ޔަގީންކަމާއެކު ބާސްކެޓް ކޮށްލާ ކުޅުންތެރި. ދެންމެ ފްރީކޮށް އެބަ 3 ޕޮއިންޓްތައް މި ޖަހަނީ. އަޅުގަނޑު ވިކްޓްރީގެ ޑިފެންސެއް ނެތޭ ބުންޏަސް އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އެއީ ގޯހަކަށް ނުވާނެ. ވިކްޓްރީގެ ޑިފެންސެއް ނެތް މިހާރު ޑިފެންސް މި ކުރާއިރު ހަމަ ފްރީކޮށް ތިޔަ ފްރީ ޝޮޓްތަކެއް މި ނަގަނީ. އާދެ، ޑިފެންސް ނުކުރާ ތަނުގަ ދެންމެ އެޓޭކްގެ ހަމަ އިލްޔާސް އެކަނި އައިތަން ފެނުނީ. އިލްޔާސްއަށް ބައިވެރިވާކަށް އެހެން ކުޅުންތެރިޔަކުވެސް ނާދޭ. އާދެ. ކަމެއް ގޯހުން ގޯހަށް ދަންޏާ ދެން ހައްތާވެސް ގޯހަށް ދާނެ ނޫންތޯ؟ އަދި ގޯސްވާވަރެއް ނުވޭ. އަދި 60:59، 3 ޕޮއިންޓް އިނގޭތޯ އަދި މާ ބޮޑަކަށް އަޅުގަނޑަކަށް ނަމަވެސް އިލްޔާސްގެ ފްރީ ތްރޯތައް މިސްވާ މައްސަލަ މީ އަޅުގަނޑުމެން ރަނގަޅަށް. އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީ ހުރިހާ ކުޅުންތެރިންނަށް ސްކޯ ބޯޑު ނުފެންނަނީ ކަންނޭނގެ. ވަރަށް ސްކޯ ކާރީގަ މީނީ. އެހެންވީމަ ހާސްވާކަށް ނުޖެހޭ ކޮންމެހެން އަދި އެހެންނޫންތޯ؟ ފްރީ ތްރޯތައް މިސްވާ ވަރު. އަދި އިލްޔާސްގެ ހަތަރު ފްރީ ތްރޯ ޖެހިޖެހިގެން މިސްވެގެން ދިޔައީ މީ ވިސްނަން ޖެހޭނެ ކަމެއް. ހަމަ ޔަގީނުންވެސް ވަރަށް ޕްރެޝަރު ހުރިޔާ ނޫނިޔާ އިލްޔާސް ފެންވަރު ކުޅުންތެރިން ގާތު ހަތަރު ފްރީ ތްރޯ މިހެން ނުވާނެ. ދެންމެ ވެސް ހަމަ އިލްޔާސް ވަންނަ އިލްޔާސް ދެންމެ ވިރާންތަ ކާރިން އިލްޔާސް ޑްރައިވް ކޮށްފަ ބާސްކެޓަށް ވައްޓަން މަސައްކަތް. ވިރާންތަ ޕޮޒިޝަން އޮންނައިރު އިލްޔާސް ފެންވަރު ކުޅުންތެރި އިނގެންޖެހޭނެ އޭތި ނުވެއްޓޭނެ. ވިރާންތަ އެއްޗަށް ބްލޮކަށް އަރާފިޔާ ވިރާންތަ ބޯމަތިން އޭތި އެއްލޭނެ އެއްވެސް ގޮތެއް ނީންނާނެ އިލްޔާސްގެ އިސްކޮޅުން ކުރު ކުޅުންތެރިޔަކަށް. ވިރާންތައަކީ މިހާރު ކޯޓު މައްޗަށް ބާރަ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ. އާދެ. ދެންމެ އިލްޔާސް ވަދެފަ އޭތި ޕާސް ކުރިނަމަ އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ރަނގަޅުވާނެ. މިސާލަކަށް މާކަންޓައިލް ޓީމުން އެހެން ހަދަނީ މާލިކް ހުންނައިރު ޑްރައިވް ކޮށްފަ މާލިކް ބްލޮކަށް އެރީމަ ޕާސް ކުރަނީ. ދެވަނަ ބާސްކެޓް. އާދެ، ދެވަނަ ބާސްކެޓް ވެސް ވެއްޓިއްޖެ. ފުރަތަމަ ބާސްކެޓް ކާމިޔާބު ނުވި ނަމަވެސް ދެވަނަ ބާސްކެޓް ކާމިޔާބު. އާދެ، ހަ ފްރީ ތްރޯގެ ތެރެއިން އެއް ފްރީ ތްރޯ އިލްޔާސަށް އެ ވެއްޓުނީ. ފަސްޓް ފްރީ ތްރޯ މިސްވެގެން ދިޔައީ. އާދެ، ފަސްޓް ފްރީ ތްރޯއަކީ އާދެ، ވިކްޓްރީއަށް ލީޑު ލިބެންވީ ދަނޑިވަޅު ހަގީގަތުގަ އިލްޔާސްގެ ފަރާތުން ގެއްލިގެން ދިޔައީ. ދެންމެ އަފްޝަނާ ބަލަހައްޓަން ހުރި އިނގޭތޯ ވިރާންތަ އެތާނގަ ހުސްކޮށް އޮތްފަ ވިރާންތަ އެ ބޯޅަ ދޭނެ ކަމަށް އިނގޭއިރުވެސް ބަލަހައްޓަން ހުރި. ނަމަވެސް ދެންމެ އިލްޔާސްގެ ވަރަށް މޮޅު މި ފައުލެއް އެ ޑްރޯ ކުރީ. އެއީ އިންޓެލިޖެންޓް ޕްލޭއެކޭ އަޅުގަނޑު ބުނާނީ ބާސްކެޓުގެ ބަހުރުވައިން ބުނަންޏާ ވަރަށް މޮޅަށް ފައުލެއް ޑްރޯ ކޮށްލީ ދެންމެ. ހަތަރުވަނަ ފައުލް. ތިންވަނަ ފައުލެއް ނޫންތޯ؟ އާދެ، ވިރާންތަ ހަތަރުވަނަ. ތިންވަނަ ފައުލް. އާދެ، ތިންވަނަ ފައުލް. ޓައިމް އައުޓެއް މި ނެގީ އާދެ، މާކެންޓައިލް. މާކެންޓައިލްގެ ޓައިމް އައުޓަށް ފަހު، އާދެ، ވިކްޓްރީއަށް މިއޮތީ ފްރީ ތްރޯ ކޮށްލިފަ. އާދެ، ހުރިހާ ފްރީ ތްރޯ މި ހަތަރު ފަހަރު އިލްޔާސަށް ޖެހިޖެހިގެން ފްރީ ތްރޯ ކާމިޔާބު. އާދެ، މިހާރު އާދެ، އިލްޔާސަށް ކޮންފިޑެންސް ލިބިއްޖެ. މި ނުވަވަނަ ފްރީ ތްރޯ ދެއްލި އެހެންނޫންތޯ އިލްޔާސް؟ މި ކުއާޓާގެ. މި ކުއާޓާގެ ނުވަވަނަ ފްރީ ތްރޯ. އާދެ، އެހެންނަމަވެސް އޭގެ ތެރެއިން ދެ ފްރީ ތްރޯ އެއްވަރު ކާމިޔާބުވި. ދެންމެ ކާމިޔާބު. އާދެ، ވަރަށް އިތުބާރާއެކު އެއީ ހަގީގަތު އިތުބާރުކޮށް ފްރީ ތްރޯ ވައްޓާ ކުޅުންތެރި ހަމަ ރިންގް ޖައްސާ ނުދާ ވައްޓާލާނެ ގިނަ ފަހަރު. އާދެ. އިލްޔާސްގެ ދެ ފްރީ ތްރޯ ދެންމެ ކާމިޔާބު. ހަގީގަތުގަ އިލްޔާސްގެ ފްރީ ތްރޯތައް މިސްވެގެން ދިޔުމަކީ މިހާރު ވިކްޓްރީ ހަގީގަތުގަ އެ ސްކޯ ކުރުމުން އޮންނާނެ ގާތްގަނޑަކަށް 5 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއްގަ އޮންނަންވޭ ދަނޑިވަޅެއް މި. އާދެ، އިލްޔާސް އެ ކުރިން ލިބުނު ފްރީ ތްރޯތައް. މިސްކޮށްލި ހަތް ފްރީ ތްރޯ އެހެންނޫންތޯ؟ އާދެ، އެހާވަރު ގާތްގަނޑަކަށް މިސްވެގެން ހިނގައްޖެ. އާދެ، އަނެއްކާސް ޝިރަންގެ ބާސްކެޓަކުން އަނެއްކާސް ލީޑު މި ލިބުނީ ހަމަ ވިކްޓްރީ އެއްގޮތަކަށް ލީޑު ހޯދާކަށް ފުރުސަތެއް ނުދޭ. އާދެ، ވަރަށް ރަނގަޅު ބާސްކެޓެއް ވައްޓާލީ ދެންމެ ޝިރަން. ދެންމެ ބޯޅަ ނެތިސް ކުޅުންތެރި ޖާޒީގަ ހިފަހައްޓައިގެން ފައުލް ވެފަ މީނީ. ނިރޯޝަންގެ ފުރަތަމަ، އާދެ، ސަރަންޕާލާގެ ފުރަތަމަ ފައުލް. އާދެ، ޑިއުކް ފައުލް މިކުރީ، ޑިއުކަށް މިއޮތީ ފްރީ ތްރޯއަކުން ފުރުސަތު ދީފަ. އާދެ، އިތުބާރާއެކު ޑިއުކް ވައްޓާލި. ހަމަ މެޗު ކުރިއަށް މިދަނީ ހަމަ ހަމަ ކުޅުމެއްގަ. އާދެ، ފުރަތަމަ ދެވަނަ ކުއާޓާ ނިމެމުން ދަނިކޮށް، ސްކޯ ވަރަށް ކައިރި ކުރި ގޮތަށް ހަމަ ވަރަށް ހަމަހަމަކޮށް ކުޅެމުން ގެންދަނީ. އެއް ޓީމު ހަމަ ބާސްކެޓެއް ވައްޓާއިރު އަނެއް ޓީމު ބާސްކެޓެއް ވައްޓާ. އާދެ، ޑިއުކް ވަރަށް މޮޅު ޝޮޓެއް އެނެގީ. ފްރީ ތްރޯ މިސްވެފަ ޑިއުކް އަތަށް ހަމަ ބޯޅަ އައީ. އާދެ، ފްރީ ތްރޯ މިސްވިކަން ވެސް ރަނގަޅު ކަންނޭނގެ އެއްގޮތަކުން. އެހެން ފްރީ ތްރޯ ނަމަ 1 ޕޮއިންޓު، އާދެ، ޝޮޓެއް ކާމިޔާބު ކުރީ 2 ޕޮއިންޓު ދެއްތޯ؟ އާދެ. ލީޑު މި ލިބުނީ 66އަކުން ވިކްޓްރީއަށް. އެއްކަ ޖުންޖުގެ 3 ޕޮއިންޓް އިނގޭތޯ. ޖުންޖުއަކީ ވަރަށް ގިނަ އެޓެމްޕްޓް ކޮށްގެން ވަރަށް މަދު އެއްޗެއް ވެއްޓޭ ކުޅުންތެރިއެއް. އާދެ، ނަމަވެސް އެޓެމްޕްޓް ކުރުން މަދެއް ނުވާނެ ހަމަ ކިތަންމެ ވަރަކަށް ކޯޗު ނޭއްލާރެއް ބުންޏަސް. އާދެ، ޑިއުކް. ޑިއުކް ވަންނަނީ. ވަރަށް ރީތި ޑިއުކް ވަންލެ ނަމަވެސް އޭތި ޕާސް ކުރަންވީ ދެންމެ އަފްޝަންއަށް. ލަސްވި ދެއްތޯ؟ އާދެ، އަފްޝަން މުޅި ހުސްކޮށް ދެންމެ އިނީ. ޑިއުކް އޭތި ޕާސް ކުރި ނަމަ ޝޮޓެއް މިސްވެގެން ދިޔައީ. ޝޮޓެއް ގާތްގަނޑަކަށް ބާސްކެޓެއް މިސްވެގެން ދިޔައީ. މަންޖުލާ ވަންނަނީ. މަންޖުލާ ވަދެފަ ޖަހަނީ އާދެ. ނަމަވެސް އާދެ، ޑިއުކް އެރިފަހުން އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީގެ ޑިފެންސް ތަންކޮޅެއް ރަނގަޅަށް އެބަ މޫވް ކުރޭހެން. ޒިލާ. ޒިލާ ވެސް ތަންކޮޅެއް ލަސްވެއްޖެ އެހެންނޫންތޯ އޭތި ޖަހަން. ޒަބީ މިސް ޒަބީ ވަރަށް އިތުބާރު ހިސާބަކުން ޒަބީ އެ މިސްކޮށްލީ. ހަމަ ހުސްކޮށް ޒަބީ ހުރީ. ތަންކޮޅެއް މިސްކޮށް މިރޭ ފެންނަނީ ހަމަ ހަގީގަތުގަވެސް. ޒަބީ ފަދަ ކުޅުންތެރިއެއް ހަމަ. ޒަބީއަކީ ވަރަށް ޕްރެޝާ މެޗުތަކުގަ މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް ޒަބީއަކީ. ދެންމެ ފުންމައިގެން އަރާފަ ކަންނޭނގެ އެނބުރެން ވީވެސް އޭތި. ފޭކެއް ހަދާލަން ވެސް ރަނގަޅު ދަނޑިވަޅެއް ދެންމެ. އާދެ. އިލިޔާސް ކޮންމެ އެއްޗެއް ބާސްކެޓަށް ދާން މަސައްކަތް ކުރާތީ އިނގޭތޯ މީ. ވަރަށް ހުސްކޮށް އާދެ، ޒިލާ ހިސާބުން. އާދެ، ހިސާބުން ޒިލާ މިސްކޮށްލާނެއެކޭ އެއްވެސް ބާސްކެޓެއް ތަޖުރިބާކާރަކު ނުބުނާނެ ހުސްކޮށް ލިބިއްޖެކައެއް. އެކަހަލަ އެއްޗެއް. ބެހެއްޓުން ދޯ އެކަހަލަ. ދެންމެ ޑިއުކް މޫވް ކުރީ ޑިފެންސްގަ ބްލޮކިން ފައުލެއް އެއީ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ބާސްކެޓެއް ވައްޓަން ނޫނީ ޝޮޓަށް އެރުމުގެ ކުރިން ފައުލް ވަންޏާ ފައުލް ވާންވީސް އެގޮތަށް ކަންނޭނގެ. އެ ޝޮޓަށް އެރިނަމަ ފްރީ ތްރޯ ލިބިގެންދާނެ. ޝޮޓަށް ނޭރިޔަސް މިހާރު ފްރީ ތްރޯ ލިބޭނެ ނޫންތޯ؟ ޓީމް ފައުލް ވެފަ މިއޮތީ. ގިނަ ފަހަރަށް ފްރީ ތްރޯ ލިބޭއިރު މި އޮންނަނީ އަނެއްކާ ޕޮޓުވެސް ވައްޓާފަ. އެހެންކަމުން އިތުރު ފްރީ ތްރޯ ލިބެނީ. އެހެންކަމުން ދެންމެ އަޅުގަނޑު ހީވަނީ އެ ޑިސިޝަން ގޯހެއް ނޫންހޭ. މަންޖުލާގެ ފުރަތަމަ ބާސްކެޓް ކާމިޔާބު. ދެވަނަ ބާސްކެޓް ވެސް ކާމިޔާބު. މަންޖުލާއަކީ ފްރީ ތްރޯގަ ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. އާދެ. ދެންމެ ޒިލާ ވަންނަން އުޅުމުގެ ތެރެއިން މަތި ފައުލެއް ވެފަ. ވިކްޓްރީ މިހާރު މިއޮތީ ފްރީ ތްރޯ ކޮށްލަދީފަ. ދެ ޓީމު ވެސް މިއޮތީ. ހަތަރުވަނަ ފައުލް އެހެން ނޫންތޯ ދެންމެ ވެގެން އެދިޔައީ ވިރަންތާގެ. އާދެ، ވިރަންތާގެ ހަތަރުވަނަ ފައުލް ހަމަ ޔަގީނުން ވެސް. މީ ހަމަ ގައިމުވެސް ވިކްޓްރީއަށް މިހާރު ލިބޭނެ އެޑްވާންޓޭޖެއް. މާލިކު މިހާރު ގޭމް ތެރެއަށް ލާންވީ އަޅުގަނޑަށް ހީވަނީ. ހަތަރުވަނަ ޕީރިއަޑް ފަށާއިރު މާލިކު ލައިގެން ކަންނޭނގެ ފަށަންވީ. އެއީ ޖުންޖޫއާ ވިރާންތާ ދެމީހުން މިތިބީ ހަތަރެއް ވެފަ. އެތަނުން ކޮންމެ ކުޅުންތެރިއެއް ފޭބިޔަސް ވިކްޓްރީއަށް ހަމަ ގައިމުވެސް އެޑްވާންޓޭޖެއް. ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވެގެން ދާނެ. އަދި ވިކްޓްރީގެ ލަބީގެ ރަނގަޅު ޑިފެންސެއް ފެނިގެން ދިޔައީ. އަދި އެތުން ޖާ ބޯޅަ ބޭރުކޮށްލީ. ސްކޯ މިއޮތީ 66، 66ގަ. އަދި މި ގޮތަށް ކުރިއަށް ދާކަމަށް ވެއްޖިއްޔާ ހަމަ މެޗުގަ އިތުރު ވަގުތު ކުޅެން ޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ނޫންތޯ ނަޒީ؟ އާދެ. އާދެ. ދެންމެ އަޅުގަނޑުމެންނަށް ގަޑީގަ ވެސް ކޮންމެސް ކަހަލަ މައްސަލައެއް. އާދެ، ތިންވަނަ ކުއާޓާ ނިމިގެން މިދިޔައީ 66، 66 ދެ ޓީމު އެއްވަރު. ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު 66، 66ކުން ދެ ޓީމު އޮތީ އެއްވަރުވެފަ. އަދި މި ކުއާޓާގަ ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެނިގެން ދިޔަ އަޅުގަނޑުމެންނަށް ހަމަ. ނަމަވެސް ގިނަ ވަގުތު މާކެންޓައިލް ލީޑުގަ އޮވެގެން ކުޅެމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔައީ. އެހެން ނަމަވެސް އަދި ވިކްޓްރީ ވަނީ ހަމަ ފަހު ވަގުތު އަރާ ހަމަކޮށްފަ. އެހެންކަމުން އަދި ދެންމެގެ ކުއާޓާގަ އަދި ވިކްޓްރީ 18 ޕޮއިންޓް ހޯދިއިރު، މާކެންޓައިލް ހޯދުނީ 16 ޕޮއިންޓް. އަދި މުޅި މެޗަށް ބަލާއިރު، އަދި ދެ ކުއާޓާއެއްގަ ވިކްޓްރީ ލީޑުގަ އޮވެގެން ކުޅެމުން ދިޔަ. އެހެން ނަމަވެސް ދެވަނަ ކުއާޓާގަ އަދި މާކެންޓައިލް ތަފާތު ކޮށްފަ ވަނީ. އަދި ސްކޯ ތަފާތު ބޮޑުކުރީ. އެހެން ނަމަވެސް ސްކޯ ބޯޑު މިހާރު ފެންނަން މީނީ ހަމަހަމަ ސްކޯ. އަދި ނިރޯޝަންގެ ބާސްކެޓެއް ފެނިގެން ދިޔަ. އަދި އަނެއްކާ އަޅުގަނޑު ބުނާނެ ހަމަ އޯޕަން ޑޯ ބެކް ޑޯ މި ބަލާނަމަކާ ދެންމެ ވެސް އޭތިސް ނުވެއްޓޭނެ. ދެންމެ ޒަބީ ނަގަންޖެހޭ ކުޅުންތެރިއެއް ނިރޯޝަނަކީ. ނިރޯޝަން ވަރަށް ފަސޭހަކަމަށް އެތެރެ ވަދެގެން ދިޔައިރު ޒަބީއަށް ކުޅުންތެރިޔާ ގެއްލިފަ ދެންމެ ހުރީ. އޭގެ ބަދަލުގަ ޒަބީ ބާސްކެޓެއް ހޯދީ ފެނުނުތޯ؟ އާދެ، އެހެން މައްސަލައެއް ނެތް އެހެން. ޒަބީއަށް ގެއްލުނު ޕޮއިންޓް ޒަބީ ހޯދަދީފި. އާދެ، ވަރަށް ބޮޑަށް، ވަރަށް ފާސްޓް ގޭމަކަށް މާކެންޓައިލް މަސައްކަތް ކުރަމުން މި ގެންދަނީ އެހެން ނޫންތޯ ނަޒީ؟ ތަންކޮޅެއް ފާސްޓްކޮށް ކުޅުން. އެއީ މިހާރު ކޯޓުމަތި މިތިބީ ފާސްޓް ކުޅުންތެރިން އިނގޭތޯ. މާކެންޓައިލް ޓީމުގަ ތިބި އެންމެ ފާސްޓް ކުޅުންތެރިން. ނަމަވެސް މިހާރު ކޯޓުމަތި މިތިބި ކުޅުންތެރިންނަކީ ތްރީ ޕޮއިންޓް އިތުބާރު ކުޅުންތެރިންނެއް ނޫން. ބޮޑަށް ޑްރައިވްކޮށްގެން ކުޅޭނީ އިނގޭތޯ. އެހެންމަ ވިކްޓްރީ ޒޯން ޑިފެންސެއްގެ އެތެރެއަށް ބޮޑަށް މީހުން ގިނަކޮށްގެން ކުޅެފިއްޔާމު ތަންކޮޅެއް ޗާންސް ބޮޑުވާނެ. ޖަމްބޯލަކަށް ދާނެ އެހެން ނޫންތޯ ދެންމެ؟ އާދެ. ޖަމްބޯލަކަށް މިދިޔައީ ދެ ކުޅުންތެރިން އެއްކޮށް. އާދެ، ޑިއުކާ ނިރޯޝަންއާ ދެ ކުޅުންތެރިން އެއްފަހަރާ ބޯޅައިގަ ހިފުމުގެ ސަބަބުން މި ފަހަރު އެއްލުން މި ލިބެނީ ވިކްޓްރީއަށް. މެޗުގެ ފުރަތަމަ ޖަމްބޯލް އެހެން ނޫންތޯ؟ އާދެ، ފުރަތަމަ ޖަމްބޯލް މި މެޗުގެ. އިލިޔާސް އެއްލަނީ. އާދެ، ވަރަށް ރީތި ޕާހެއް. އަންޑަސްޓޭންޑިން ވަރަށް ރަނގަޅު. އެއީ ބާސްކެޓުގަ އެ ކިޔަނީ އެލިއުޕް ޕާސް. އެއީ އެލިއުޕް ޕާހެއް މި ދިނީ. ވަރަށް ރަނގަޅު. 70، 70 ހަމަ އެއް ޓީމު ބާސްކެޓެއް ވައްޓާ އަނެއް ޓީމު ބާސްކެޓެއް ވައްޓަމުން މި ގެންދަނީ ހަމަ ހަމަހަމަ ސްކޯއެއް ގޮވައިގެން ކުޅެމުން މި ގެންދަނީ. މި ކުއާޓާ ފެށިގެން އަދި އެއްވެސް ޓީމަކަށް އެއްވެސް ގޮތަކަށް ހަމަޖެހިލާނެ ފުރުސަތެއް ނުލިބޭ ހަމަ. އާދެ، އަނެއްކާވެސް ވައްޓާލީ މަންޖުލާގެ ވަރަށް ރީތި ބާސްކެޓެއް. 11 ނަންބަރު ނޫންތޯ؟ މަންޖުލާ ނޫން އެހެން ނޫންތޯ؟ އާދެ، ޕްރަދީޕް ދެއްތޯ؟ އާދެ. ޕްރަދީޕް. ދެންމެ އިލިޔާސް ވައްޓަ ވައްޓަ ބާސްކެޓް. އިލިޔާސް އެ ވަނީ ހަމަ ވިރާންތަ ކުރިމައްޗެއް އިނގޭތޯ. އިލިޔާސް މި މެޗުގަ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ފަހަކަށް އައިސް އިލިޔާސްގެ ފަރާތުން ނުފެންނަ ވަރުގެ މިސްޓޭކްސްތަކެއް އެބަ ފެނޭ. އާދެ، މި ވިރާންތަ ކާރިން ހަމަ އޭތި ވައްޓަން މަސައްކަތް ކުރުމަކީ ހަމަ އެ ބާސްކެޓު އަމިއްލައަށް ނުވައްޓާނަމޭ ބުނުން ކަހަލަ ކަމެއް އެއީ. އާދެ، ޒިލާ ވަރަށް ބޮޑަށް ޗާޖިން ފައުލަކަށް ޒިލާ މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކުރެވޭ. އާދެ، މި ޒިލާ އެހެން އުޅުމުގެ ތެރޭ ގިނަ ފަހަރު އަޅުގަނޑު ޗާޖް ހެން ވާނީ ދެން. ޒަބީ އާދެ، އަދި ކިރިޔާ ޒަބީ މި ކްލިކުވީ. ޒަބީ ޗޭންޖް ކުރަން އަންގާ އެބަ ނަމަވެސް. ނަމަވެސް މިގަޑީގަ ޒަބީ ފައިބައިފި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް. ޒަބީގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔަ. އާދެ، މެޗުގެ ދެވަނަ ތްރީ ޕޮއިންޓް ފެނިގެން ދިޔަ އެހެން ނޫންތޯ؟ އާދެ، މެޗުގެ ދެވަނަ ތްރީ ޕޮއިންޓް، ދެ ތްރީ ޕޮއިންޓް ޒަބީ ކިބައިން ފެނިފަ މި ވަނީ. ދެ ތްރީ ޕޮއިންޓް، ތިންވަނަ ތްރީ ޕޮއިންޓް. އެކަތި ޒިލާ، އަނެއް ދޭތި ޒަބީ ވަނީ ޖަހާފަ. ދެބެން މި ދެ ކުޅުންތެރިންނަކީ. އާދެ، ވިކްޓްރީ މިހާރު މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއްގަ، ޒަބީގެ ތްރީ ޕޮއިންޓާ އަނެއްކާވެސް ވިކްޓްރީ މިއޮތީ އިތުރު ބާސްކެޓެއް ވައްޓާލަން ފުރުސަތު ލިބިފަ. އިލްޔާސް ވަންނަނީ ހިފާގެން ވަދެފަ. އާދެ، ވަރަށް ރަނގަޅު، ވަރަށް އިލްޔާސް ރަނގަޅު. ކުޅެންވީ ގޮތަށް އެ ކުޅެނީ. ޑްރައިވްކޮށްފަ ޕާސް ކުރަންވީ. ޒިލާ އެކަމަކު އެތަނުގަ ހުރެގެން އެހާ ގިނަ ވަގުތު ނަގައިގެން ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރާ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ޒިލާ ހަމަ ތްރީ ޕޮއިންޓުގަ ހަމަ އައުޓް އޮފް ޓަޗް އަޅުގަނޑު ދަންނަވާނީ މިރޭ. އާދެ. މި އެއްގައުމެއްގެ ދެ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް މިއުޅެނީ ޑިއުކަކީ ލަންކާ ކުޅުންތެރިއެއް. މި ޖަމްބޯލަކަށް އެހެންނުންތޯ އެތި ދެއްކީ. ޖަމްބޯލަކަށް ދައްކާ މިފަހަރު ޖަމްބޯލް މި ލިބުނީ މާކަންޓޭލް ޓީމަށް. ވިރާންތަ ވަރަށް އިތުބާރު ހިސާބެއް މި ކުރީ މެޗުތަކުގަ ވަރަށް ގިނަ ސްކޯކޮށްފަ ހުންނަ ތަނެއް ވިރާންތަ. އެހެންނަމަވެސް ދެންމެ ވިރާންތަ ކާމިޔާބު ކުރާ އަދި ވިރާންތަ ބާސްކެޓް ނުވެއްޓި ވަރަށް ގިނައިރު ވެއްޖެ. ވިރާންތަ ފޯމުން ކަޓާފަ މިހާރު މިހިރީ. އާދެ. މިހާރު އަޅުގަނޑު ހީވަނީ ހަތަރު ފައުލް ވުމާ ގުޅިގެން ވިރާންތަ ކުޑަކޮށް މިހާރު ޖެހިލުންވެފަ ކަންނޭނގެ ހުންނަނީ. ފައުލެއް ވާނެ އިރެއް ނޭނގޭނެ، އޮފެންސްގަ ޑިފެންސްގަ ފައުލެއް ވެދާނެ. އާދެ، މިހާރު އަނެއްކާ މި މާކަންޓޭލް ޓީމު އެންމެ މުހިއްމު ހަތަރު ކުޅުންތެރިން މިތިބީ ހަތަރު ފައުލް ވެފަ. އެހެންމަ މިވެސް މާކަންޓޭލް ޓީމަށް ދިމާވާ މައްސަލައެއް. ވިކްޓްރީ ޓީމު ބައިވަރު ހަތަރު ފައުލް ވެފަ މިވަނީ ޒިލާ އެކަނި. އާދެ. ވަރަށް ރަނގަޅު ޑިއުކް، ވަރަށް މޮޅަށް ޑިއުކް ކުޅެމުން މިދަނީ ހަމަ ހުސް ޕޮޒިޝަންތަކަށް އަރައިގެން. އާދެ، ނަމަވެސް ދެންމެ ޑިއުކްގެ މިސްޓޭކެއް އިނގޭތޯ، ޑިއުކް އޭތި ޕާސް ކުރަންވީ ދެންމެސް ފަޒްލީއަށް. ހަގީގަތުގަ ދެންމެ ޑިއުކް ކައިރީގަ ހުރި ވިރާންތައަކީ ހަތަރު ފައުލް ހަމަވެފަ ހުރި ކުޅުންތެރިއެއް. ޑިއުކް ރަނގަޅު ކަންނޭނގެ ޗާޖިން ފައުލެއް ހޯދަން ވެސް އެތަނުން ދެންމެ. އެހެންނޫންތަ ނަޒީރު؟ އާދެ، ނަމަވެސް މިހާރު ޑިއުކް އެހެރީ ޑިއުކްގެ ކުރީގެ މި ފިޓްނަސްއެއްގައެއް ނޫން. ޑިއުކް މިހާރު އެހެރީކީ ޑިއުކްގެ ކުރީގެ ފިޓްނަސްގައެއް ނޫން. ތަންކޮޅެއް ބޮޑަށް އަންފިޓް ވެފަ. އެހެންމަ ކުރީގެ ޑިއުކް އެ ޑްރައިވް ކުރާ ގޮތަކަށް ޑްރައިވް ކުރުމުގެ ޗާންސް ޑިއުކަށް މިހާރަކު ނޯންނާނެ. ވިކްޓްރީގެ ފައުލެއް. އިލިޔާސް ދެންމެސް ފައުލްވީ. ކޮންކަހަލަ ފައުލެއްތޯ އެއީ؟ އަދި ޕުޝިން ފައުލަކަށް ދެއްކި ހަމަ އާދައިގެ ޕާސަނަލް ޕުޝިން ފައުލެއް. އެހާ ބޭނުންތެރި ފައުލެއް ގޮތަކަށް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވުނެ ފައުލެއް ދެންމެއަކު. މަންޖުލާ. އާދެ، އިލިޔާސްގެ މޭން ދެންމެ ވަދެގެން އެދިޔައީ. އިލިޔާސްގެ މޭން ވަދެގެން ގޮސް ރީބައުންޑް ނަގާ އެ ވެއްޓީ. އާދެ، ދެންމެ 14 ނަންބަރު، އާދެ، މަލިންދާ ފެނާންޑޯ އެ ވައްޓާލީ. މަލިންދާގެ ދެންމެ ވަރަށް ފާސްޓް ކުޅުންތެރި. ދެންމެ ކުޅެން އެރި ކުޅުންތެރި. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް މާކަންޓޭލް ކޯޗު ފަހަށްވެސް އެބަހުރި ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން ބައިތިއްބާފަ. އާދެ. އެމީހުން އެހާ ފިޒިކަލް ގޭމަކަށް މަސައްކަތް ކުރާއިރު އެނގޭނެ މި ހާލަތަށް ޓީމު އަންނާނެ ކަންވެސް. ޑިއުކް ކޮންމެސް ވަރަކަށް ޑިއުކް މޫނުމަތިން ވަރުބަލިކަން އެބަ މާ ބޮޑަށް ވެސް ދެއްތޯ؟ ފެނޭ މިހާރު ރަނގަޅު ކަންނޭނގެ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މިހާ ސްޕީޑުގަ މާކަންޓޭލް ކުޅެމުން ދަނިކޮށް މާލިކް އެރުވުމަކީ ވެސް މާ ރަނގަޅު ކަމަކަށް ނުވާނެ. އޭރު މާލިކު ފަރާތުން އިތުރު ފައުލްތަކެއް ކަންނޭނގެ ފެންނާނީ. އާދެ. ވަރަށް ރީތި ފޭކެއް، ވަރަށް ރީތި ފޭކެއް. ވަރަށް ބަލާލާފަ ޑިފެންސް އެރީމަ ޑިފެންސް ކަޓުވާލާ މި ވައްޓާލީ. ވަރަށް ހަމަޖެހިލާފަ ދެންމެ ސްކޯ މި ކުރީ. 77، 74ކުން އާދެ ކުރީގަ މިހާރު މިއޮތީ ވިކްޓްރީ. ފަޒްލީގެ ފައުލްއެއް އަނެއްކާވެސް. އާދެ، ފަޒްލީގެ ހަތަރުވަނަ ފައުލް. ސައިޑް ބޯލް. ފަޒްލީގެ ހަތަރުވަނަ ފައުލް. އޭރިއާ ތެރެއަކުންނެއް ނޫން، އެހެންނޫންތޯ؟ 11 ނަންބަރު ޕްރަދީޕް އެއްލަނީ. ނިރޯޝަން. ނިރޯޝަން ކާރި ފަޒްލީ. މަލިންދާ. ޑިއުކަށް ދީފަ މިއޮތީ. ވަރަށް ރީތި ޕާހެއް ޑިއުކްގެ ދެންމެ. ވަރަށް ރީތި ޕާހެއް. އާދެ، ޑިއުކްގެ ވަރަށް މޮޅު ޕާހެއް. އަޅުގަނޑު ބުނާނަމަ މި ގޭމް މި ޓާން ކޮށްލަނީ ޑިއުކޭ. މި ގޭމް އަނބުރާލީ، މި ވިކްޓްރީ ކޮޅަށް ބުރަކޮށްލީ މި ޑިއުކް އަރާ ހަމަ. އަނެއްކާ ޑިއުކްގެ ވަރަށް މޮޅު ސްޓީލްއެއް. ވަރަށް ރީތި، އަނެއްކާ އަމިއްލަ ޝޮޓް ރީބައުންޑް ނަގާފަ މި އެއްލީ، އެއްލާގެން ފައުލްއެއް ހޯދަން ފްރީ ތްރޯ މި ލިބުނީ. އައުޓްސްޓޭންޑިން ގޭމެއް ޑިއުކް ކުޅެމުން މިދަނީ މިހާރު. އަދި މާކަންޓޭލުން މި ޓައިމް އައުޓެއް މި ނެގީ. އަދި މާކަންޓޭލްގެ ޓައިމް އައުޓް މި ނެގީ ސްކޯ ތަފާތު ބޮޑުވެގެން ދިޔުމާ ގުޅިގެން. އަދި 74، 79ކުން މިހާރު ވިކްޓްރީ މިއޮތީ ކުރީގަ. 5 ޕޮއިންޓުގެ ތަފާތަކުން ވިކްޓްރީ ކުރީގަ ކުޅެމުން ގެންދަނީ. އަދި ޑިއުކްގެ ބާސްކެޓެއް، ޑިއުކް ބާސްކެޓް ވައްޓާލުމާ އެކު ސްކޯ މިހާރު މިއޮތީ 80، 74. އަދި 6 ޕޮއިންޓުގެ ތަފާތެއް. އެހެންނަމަވެސް މީކީ ތަފާތު ބޮޑު ސްކޯއެއް ނޫން. އާދެ، އަދި އާދެ، ވަރަށް ރަނގަޅު ދެންމެ ޑިއުކް އެރި ޕޮޒިޝަން ވަރަށް ރަނގަޅު. ހަމަ ހުސްވާ ހުރިހާ ދިމާލަކަށް ޑިއުކް މޫވް ކުރަމުން މިދަނީ. ވިކްޓްރީގެ ހަމަ ލޫޕް ހޯލްސްތައް ޑިއުކް ފިލް ކުރަމުން މިދަނީ. ހުސްވާ ދިމަދިމާލަށް އަރަމުން އެތަންތަން ރިކަވަރ ކުރަމުން. މީ އަޅުގަނޑަށް މާލިކްގެ ފަރާތުން މި މެޗުގަ ހަމަ ގައިމުވެސް ނުފެންނަ މަންޒަރެއް ޑިއުކްގެ ފަރާތުން މި ފެންނަނީ. މާލިކްގެ ފަރާތުން މި ހުސްވާ ތަންތަނަށް އަރައިގެން އެތަންތަން ކަވަރ ކުރާކަށް ނޫޅޭ. ނަމަވެސް ޑިއުކް ވަރަށް މަސައްކަތް އެބަ ކުރޭ ހުސްވާ ތަންތަން ނަގައިގެން. ނަމަވެސް ކޮންމެސް ގޮތެއް ހަދައި ބާސްކެޓް ހުއްޓުވަން. އާދެ، ޑިއުކް ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެން ޑިއުކަކީ މި މުބާރާތުގަ ޑިއުކް މި ކުޅެނީ ޑިއުކްގެ ފުރަތަމަ މެޗް. އަދި މި މުބާރާތުގެ ވިކްޓްރީ ކުޅުނު ތިން މެޗްގަސް ޑިއުކް ކުޅެފައެއް ނުވޭ. އާދެ، ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗަށް ފަހު ވިކްޓްރީ ތަށި ހޯދާ ދިނުމަށް ފަހު ޑިއުކް ފުރައިގެން ރަށަށް ދިޔައީ. މި ފައިނަލް މެޗަށް، އާދެ، ފައިނަލަށް ވިކްޓްރީ ހިނގައްޖެނަމަ އަންނަ ގޮތަށް، އާދެ، ވިކްޓްރީ ފައިނަލަށް ދިޔުމާ ގުޅިގެން މިރޭގެ މެޗަށް ޑިއުކް މި އައިސް ކުޅެމުން މި ގެންދަނީ. އެހެންކަމުން ވިކްޓްރީއާއެކު މާގިނަ ޕްރެކްޓިސްތަކެއް ވެސް ޑިއުކަށް ކުރެވިފައެއް ނުވާނެ. އާދެ، މި ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ދެން އިންނާނެ ރަނގަޅު ކަންނޭނގެ ތައްޓެއް ޓީމަކާ އެއްކޮށް ހޯދާފަ. އެހާ ގިނަ ދުވަސްތަކެއް ނުވޭ މި ދޭތެރޭގެ އަނެއްކާ މި ފައިނަލް މި ޖެހުނީ. އެހެންވީމަ ޑިއުކަށް އަސްލު ރަނގަޅު ކަންނޭނގެ ޑިއުކަށް ރެސްޓެއް ކޮށްލާފަ އައިސް އަނެއްކާ ކުޅެލަން ލިބުނީމަ. ކުރިއަށްވުރެ މައިންޑް ފްރެޝް ވެފަ ހުންނާނެ އެހެންނޫންތޯ؟ އާދެ. އަޅުގަނޑަށް ހީވަނީ ޑިއުކް ނާރުވާ ގިނައިރު ކުރީވެސް އެހެންވެގެން ކަންނޭނގެ ފަހަރެއްގަ އެއްކަ ޑިއުކް ފަހަރެއްގަ އަންފިޓް ވެފަ ހުރެދާނެ ހިތަށް އަރާފަ ކަންނޭނގެ. އާދެ، ވެދާނެ ފަހުގަޑީގަ ގޭމް މިގޮތަށް ތަންކޮޅެއް ކާރި ކާރިން ދާތީ ޑިއުކަށް އެ ގޭމް ޗޭންޖް ކޮށްލެވިދާނެކަމަށް ގެރެންޓީ ކޯޗަށް އިނީމަ ކަމަށް. އާދެ، އެ ހަމަ ވެދާނެ ގޮތެއް. ވިރާންތާގެ ފަސްވަނަ ފައުލް އެހެންނޫންތޯ ފެނިގެން އެދިޔައީ. ވިރާންތާ ދެން މި މެޗެއް ނުކުޅެވޭނެ ހަމަ ގައިމުވެސް. އާދެ، ވިރާންތާއަކީ ހަމަ ޔަގީނުންވެސް ޓީމު ހޯދާފަ ސްކޯގެ ބޮޑު ބައެއް ހިއްސާ ކުރާ ކުޅުންތެރިޔާ. ވިރާންތާއަކީ ވިކްޓްރީ ފައިނަލަށް ގެނެސްދިނުމު، ވިކްޓްރީ، އާދެ، މާކެންޓައިލް ފައިނަލަށް ގެނެސްދިނުމުގައި އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިޔާ. އާދެ. ވިރާންތާގެ ވަރަށް އިތުބާރު ޕޮޓް ކުޅުންތެރި ވިރާންތާއަކީ. އާދެ. މިހާރު މާކަންޓައިލަށް ވަރަށް ބޮޑު މައްސަލައެއް މި ދިމާވީ. ވިރާންތާއަކީ ފާސްޓް ކުޅުންތެރި ބަދަލުގަ ވަރަށް ސްލޯ ކުޅުންތެރިއެއް އަރަން މި ޖެހުނީ. އަދި ވިރާންތާ ވަނީ މުބާރާތުގަ 48 ޕޮއިންޓު އެ ޓީމަށް ހޯދަދީފަ. އަދި ވިރާންތާ ވަނީ ވިކްޓްރީއާ ދެކޮޅަށް ކުރިން ކުޅުނު މެޗުގަ 21 ޕޮއިންޓް ހޯދަދީފަ. އަދި އެއީ އެ މެޗުގެ އެންމެ ގިނަ ސްކޯ ކުރި ކުޅުންތެރިޔާ ވެސް މެ. މާކެންޓައިލް ޓީމް ބައިވެރި މުޅި މުބާރާތުގެ ޓީމަށް އެންމެ ގިނަ ޕޮއިންޓް ހޯދީފަ ވަނީ މަންޖުލާ. އަދި މަންޖުލާ ވަނީ 59 ޕޮއިންޓް ޓީމަށް ހޯދީފަ. ދެވަނައަށް އެންމެ ގިނަ ޕޮއިންޓް ހޯދީފަ ވަނީ ރަސިކާ. ރަސިކާ ވަނީ ދެ މެޗުގަ 52 ޕޮއިންޓް ހޯދާދީފަ. އަދި ރަސިކާއަކީ އާދަޔާ ހިލާފަށް ގިނަ ޕޮޓް ކުރާ ކުޅުންތެރި. އެހެންނަމަވެސް އަނިޔާގެ ސަބަބުން މި މެޗުގަ އަދި ކުރިން ކުޅުނު މެޗުގަ ރަސިކާ އިނީ ބެންޗުގަ. އާދެ، މި ރަސިކާ ކުޅޭނަމަ މާކަންޓައިލް ޓީމް މިއަށްވުރެ ވަރުގަދަވާނެ އެހެންނޫންތޯ ޝަނޫ؟ އަދި ހަމަ ޔަގީނުން ވެސް ރަސިކާ ކުޅޭވަރު ނުވެގެން އެ އިންނަނީ. އެހެންނޫންނަމަ މި ހާލަތަށް ދާ ރަސިކާ ނީންނާނެ. ރަސިކާއަކީ ރާއްޖޭގަ ވެސް ވަރަށް ގިނަ އަހަރުތަކަށް ކުޅެފަ ތަޖުރިބާކާރު ކުޅުންތެރި. އަދި މިދިޔަ އަހަރު ގައުމީ ތަށި ދަ ގްރޫޕަށް ހޯދަދިނުމުގެ އެންމެ ބޮޑު ޝުކުރެއް ހައްގުވާ ކުޅުންތެރިޔަކީ ރަސިކާ. މޭން އޮފް ދަ ޓޯނަމަންޓް އެހެންނޫންތޯ މިދިޔަ އަހަރު؟ އާދެ، މިދިޔަ އަހަރު ގައުމީ މުބާރާތުގެ މޭން އޮފް ދަ ޓޯނަމަންޓް ރަސިކާއަކީ. އާދެ، ސްކޯ ބޯޑުން ތަފާތު މަޑުމަޑުން ފެންނަމުން އެދަނީ. އާދެ، 78، 84، އާދެ، މިހާރު 6 ޕޮއިންޓުގެ. ޒަބީ ވަރަށް ރީތި، ވަރަށް ރަނގަޅަށް ދެންމެ އެ ޖަހާލީ، ވަރަށް މޮޅު ޝޮޓެއް. އެއީ އެޑްވާންޓޭޖް އެ ނެގީ އިސްކޮޅުން ކުރު ކުޅުންތެރިން އެރީމަ ހަމަ ހަމަޖެހިލާފަ ޑްރައިވް ކުރާ ކަމަށް ހަދާފަ ފުންމައިގެން އަރާ މި ޝޮޓެއް ނެގީ. 9 ޕޮއިންޓުގެ ތަފާތެއް ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. އަދި މަޑުމަޑުން ހަމަ ވިކްޓްރީ ގޭމުގެ މައްޗަށް ގަދަވަމުން މިދަނީ. މިއީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ މަންޒަރަކީ. އަދި ވިކްޓްރީ މޮޅަށް ކުޅެ ގޭމުގެ މައްޗަށް ގަދަވެގެންދާ މަންޒަރު. އަދި ވާދަވެރި މޮޅު މެޗެއް ފެނިގެން ދިޔުން. މި މެޗަކީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ޔަގީނުން ވެސް ވަރަށް ފޯރިގަދަ ބަލާ ހިތްވާ ފަދަ ކުޅުމެއް ފެނިގެން ދާ މެޗެކޭ. އާދެ، އަޅުގަނޑަށް ހީވަނީ 13 ނަމްބަރު ތިންވަނަ ފައުލް، ނިރޯޝަންގެ ތިންވަނަ ފައުލް ދެންމެ ފެނިގެން ދިޔައީ ބްލޮކް ފައުލްއެއް ޒަބީ ވަންނަ އުޅުމުގެ ތެރޭގަ. ޒަބީ. ޑިލާންއަށް އެއްގޮތަކަށް އަފްޝަން ނުނެގިގެން މިއުޅެނީ އިނގޭތޯ. އާދެ، ވަރަށް މިސްކޮށް މިއުޅެނީ ޖާޒީ 14 ނަމްބަރު މާކަންޓައިލް ޓީމުން ވަރަށް މިސްކޮށް ހަމަ. ވަރަށް ދެންމެ ވަރަށް ރީއްޗަށް ވައްޓާލެވޭ ކަހަލަ ގޮތަކަށް ބައިވަރު ބާސްކެޓްތައް ގާތްގަނޑަކަށް ތިން ބާސްކެޓް ޖެހިޖެހިގެން އެ މިސްކޮށްލީ. 6 ޕޮއިންޓް އެއްނުތޯ ގާތްގަނޑަކަށް. އާދެ. އަނެއްކާ ހަމަ ޑިއުކްގެ ފަރާތުން. ޑިއުކްގެ ވަރަށް މޮޅު ބާސްކެޓެއް. އާދެ، އަނެއްކާ ޖާޒީ ނަމްބަރު 11 ވެސް އަޅުގަނޑު ފައުލް އައުޓް ވީ އެއީ. ޖާޒީ ނަމްބަރު 11 ޕްރަދީޕް. ޕްރަދީޕް ވެސް ފައުލް އައުޓް ވީ އެ. މިހާރު އެ ދަނީ އިނގޭތޯ ހުރިހާ މުހިއްމު ކުޅުންތެރިން އެ ދަނީ. މިހާރު މުހިއްމު ކުޅުންތެރިންތައް މާކަންޓައިލް ޓީމުން ފައިބައިގެން މި ދަނީ ފައުލް އައުޓް ވެގެން. މިހާރު މިއޮތީ ކުރީގެ އެއްކަ ސްލޯ މާކަންޓައިލް ޓީމު އަރާ. މިހާރު ވިކްޓްރީ ހަމަ މި ސްޕީޑުގަ ކުޅެފިއްޔާމު މި ލީޑު މިއަށްވުރެ ބޮޑަށް ފުޅާކޮށްލުމަކީ ހަމަ ވަރަށް ފަސޭހަ ކުރެވިދާނެ ކަމެއް އަޅުގަނޑަށް ހީވަނީ. އާދެ، ޑިއުކަށް މިއޮތީ ފްރީ ތްރޯ ކަން ލިބިފަ. ދެންމެ ޑިއުކް ބާސްކެޓް ވައްޓާލުމާއެކު ފްރީ ތްރޯ ލިބޭނީ. އާދެ. ޒަބީރުގެ ފައުލެއް، ޒަބީރު ރޮޝާން ބޮލުގަ ޖެހި ކަމަށް ރެފްރީ މި އަންގަނީ. ޒަބީގެ ތިންވަނަ ފައުލް. އެހެންނަމަވެސް މިހާރު މެޗުގަ މިއޮތީ ގާތްގަނޑަކަށް ބާކީ 2 މިނެޓު. އަދި މީކީ ތިން ފައުލަކީ އަދި ޒަބީ ފަދަ ކުޅުންތެރިޔަކަށް މާބޮޑު ހާސްކަމެއް ނޫން. އާދެ، މި ދެންމެ އެވީ ފައުލް އަޅުގަނޑުމެން މިން ތަނުން އަޅުގަނޑަކަށް މާބޮޑު ކޮންޓެކްޓެއް ނުވެސް ފެނޭ. އެއަށްވުރެ މާ ބޮޑެތި ކޮންޓެކްޓް ވާ އެއްޗެހި އެޑްވާންޓޭޖް އެބަހުރި ދޫކޮށްލާފަވެސް. ޖުންޖު ފްރީ ތްރޯ އުކަނީ، ޖުންޖުގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. ޖުންޖުއަކީ ވަރަށް ގިނަ އިރުތަކަކަށްފަހު ޖުންޖު ކުޅެން އަރާ މިވަނީ. ޖުންޖު ފުރަތަމަ ފަށައިގެން ހަމަ މާ ގިނަ އިރުތަކެއް ނުވަނީސް ހަތަރު ފައުލް ވެއްޖެ. ވެގެން ޖުންޖު ބޭލި ބާލާ ދެން މިހާރު އެހެން ގޮތެއް ނެތިގެން ޖުންޖު އަރުވާފަ އެހެރީ. އާދެ، ދެންމެސް އެ ފެނުނީ އިނގޭތޯ މިހާރު އުޅެނީ ފިޒިކަލް ކުޅެން ވެގެން. މިހާރު އަނެއްކާވެސް މާކަންޓައިލް ޓީމުން މަސައްކަތް ކުރަނީ މި ވަރުގަދަ ދެ ކުޅުންތެރިން އަރާ ތަންކޮޅެއް ހަށިގަނޑު ބޭނުންކޮށްގެން ކޮއްޕާ މި ކޮންމެސް އެކަހަލަ އުނދަގޫތަކެއް ކޮށްގެން ގޭމު ޓާން ކޮށްލެވޭތޯ މި ބަލަނީ. ކުޅުންތެރިން ހަމައިން ނައްޓުވާލަން މަސައްކަތް ކުރަނީ ވިކްޓްރީ ޓީމުގެ. ނަމަވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ލީޑު މިހެން އޮއްވަކާ ވިކްޓްރީން ފަސޭހައިން ދޫދޭނެހެނެއް. އަދި މިހާރު ވަގުތު އެބައިން އަދި އެހެންނަމަވެސް ވިކްޓްރީ މި ގޮތަށް ކުޅެމުންދާ ކަމަށް ވެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް އަރާ ހަމަކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި ޑިއުކް ވަރަށް ބޮޑަށް ވަރުބަލިވެ ޖެހެނު ދޯ ޝަނޫން. މިހާރު ފްރީ ތްރޯ ވެސް ކިރިޔާ ރިންގު ކުރީގަ ޖެހެނީ މި އެއްލާ. އަދި މާލިކު އަރުވާލަން ރަނގަޅު ވަގުތެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މާލިކު ވަރަށް ގިނަ އިރު ބެންޗުގަ އިންނަތާ. އަޅުގަނޑަށް ހީވަނީ އެކަމަސް ކޯޗް ހަމަ ރިސްކެއް ނުނަގަން ވެގެން ކަންނޭނގެ އެއީ ޑިއުކް ހުރީމަވެސް ލަންކާ ކުޅުންތެރިންނަށް މެންޓަލީ ވަރަށް ބޮޑު މައްސަލައެއް އެބަ ދިމާވޭ. އެއީ މި މާލިކުއަށްވުރެ މަސައްކަތުގެ ރޭޓު ތަންކޮޅެއް ޑިއުކްގެ ރަނގަޅުކޮށް މި ފެންނަނީ. މާ ބޮޑަށް ވެސް ރަނގަޅުކޮށް އެހެންނުތޯ؟ އާދެ. އަފްޝަން ވިހާސް ބޮޑަށް ވިކްޓްރީން ބޮޑަށް ބޯޅަ ހިފަހައްޓަން ކުޅެމުން ދާން މަސައްކަތް ކުރަނީ. އާދެ، އިސްކޮޅުން ކުރު ކުޅުންތެރިން އަފްޝަން ނެގީމަ ހަމަ އޭގެ ފައިދާ ނަގާލަ ވަރަށް ރީތިކޮށް އެތެރެ ޑްރިބަލް ކޮށްލާ ވަދެ މި ވައްޓާ ވަރަށް ހަމަޖެހިލާ. އެއްވެސް ޕްރެޝަރެއް ނެތި މިހާރު ވިކްޓްރީ ކުޅެމުން މިދަނީ. ދެންމެ މަންޖުލަށް ހޭންޑްއޯވަ ޕާހަކަށް އައި ނަމަވެސް ނިރޯޝަން އެ ބޯޅަ ނުލާ ދިޔައީ. ދެންމެސް ވައްޓާލަ މަސައްކަތް ކުރީ މަންޖުލާ ނަމަވެސް ކާމިޔާބުވާ ގޮތެއް ނުވި. އާދެ، ވަރަށް ރަނގަޅު. ވިކްޓްރީ ހަމަ ބާސްކެޓް ސްޓޮޕް ކުރަން މި މަސައްކަތް ކުރަނީ މިހާރު. ފައުލް އެހެންނުންތޯ؟ އާދެ، ފައުލް ކޮށްގެން ވެސް ބާސްކެޓް ސްޓޮޕް ކުރޭތޯ މި ބަލަނީ. އެ ވިކްޓްރީ މި މެޗުގަ ލީޑު، ބޮޑު ލީޑެއް ނެގީ ވެސް އެގޮތަށް ކުޅެގެން. އެހެން އަނެއްކާވެސް އެގޮތަށް ކުޅެ މި މަސައްކަތް ކުރަނީ. ޖާޒީ ނަމްބަރު 15، އާދެ، ސަރަންޕާލާ. އަދި މިހާރު ފަޒްލީގެ ފަސްވަނަ ފައުލް އިނގޭތޯ. ފަޒްލީ ފައުލް އައުޓް ވީ. އެހެންނަމަވެސް ފަޒްލީ ފައުލް އައުޓް ވުމަކީ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އެހެން ކުޅުންތެރިޔަކު ފައުލް ކުރި ގޮތަށް ވިކްޓްރީން ބޮޑަށް އިޝާރާތް މި ކުރަނީ ފަޒްލީއެއް ނޫނޭ، ޒަބީއޭ ފައުލް ކުރީ އެހެން ކަހަލަ ގޮތަކަށް. އަދި ޒިލާ އަނެއްކާވެސް ކުޅެން މި ނިކުތީ ފަޒްލީގެ ބަދަލުގަ. ނަމަވެސް ރެފްރީ ނިންމީ ހަމަ ފަޒްލީ ކަމަށް ފައުލްވީ. ފަޒްލީގެ ބަދަލުގަ ޒިލާ ކުޅެން މި އެރީ. ޑިއުކް ވަރަށް މަސައްކަތުން އެތެރެކުރި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރި ހަމަ އެއްގޮތެއް ވިސްނާނުލާ ދެންމެސް ތިބީ. ޒަބީ. ޒަބީ ފޭކެއް ހަދަން މަސައްކަތް ކުރި އެހެންނަމަވެސް. ޒަބީގެ ޗާޖް ފައުލެއް. ޒަބީއަކީ އެހާ ސްޕީޑުގަ ވަދެއްޖިއްޔާ ހަމަ ޗާޖް ވާނެ. އެ ނިރޯޝަން ޒަބީ އަޅުގަނޑަށް ހީވަނީ ދެންމެ ފޭކު ހަދަން މަސައްކަތް ކުރީމޭ އެހެން ބޮޑަށް އެވީ. ޒަބީ އޭތި ސްޓޮޕް ކޮށްލާ ޑިއުކަށް ޕާހެއް ދިންނަމަވެސް ދެންމެ އަޅުގަނޑު ހީވަނީ އޭގެ މައްސަލައެއް ނެތް ޔަގީންކަމެއް ވައްޓައިވެނެ ވިކްޓްރީ ދެ ކުޅުންތެރިން ތިބި. އާދެ، ވިކްޓްރީގެ ޓައިމް އައުޓެއް. ވިކްޓްރީގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅުން ފެށުނީ. އަދި ބާސްކެޓެއް ކާމިޔާބު ކުރީ ޖާޒީ ނަމްބަރު 10 މަންޖުލާ. މާކަންޓައިލް ޓީމު މިއޮތީ ފުލް ކޯޓް ޕްރެސްއެއް ޖައްސާފަ. މިގަޑީގަ އެހެން ގޮތެއް ނުވެސް އޮންނާނެ އެހެން ނޫންތޯ؟ އާދެ، އަވަހަށް ބޯޅަ އަތުލަން ބޭނުމޭ ޖެހެނީ ފުލް ކޯޓް ޕްރެސްއެއް ކުޅެން. ފުލް ކޯޓް ޕްރެސްއެއް ކުޅެގެން ވެސް ސްކޯ ކައިރި ކުރަން އެ ޓީމު މަސައްކަތް ކުރަމުން ގެންދަނީ. ތަންކޮޅެއް އަވަހީ ދެންމެ ދެ ޝޮޓު ނެގިލެއް. ނަމަވެސް ރަނގަޅު 24 ސެކަންޑް އަނެއްކާވެސް އެ ލިބުނީ ވިކްޓްރީ ބޯޅަ ގެންގުޅެ. ވިކްޓްރީ ހަމަ ވަގުތު މި ދުއްވަނީ، ވަގުތު ދުއްވަނީ ހަމަ. މި ވަގުތަށް ބަލާއިރު އެންމެ ރަނގަޅު ގޮތަކީ ވެސް އެއީ ކަންނޭނގެ. އާދެ، 12 ސިކުންތު އަދި ޝޮޓް ކްލޮކްގަ އެބައިން. 9 ސިކުންތު. ވަރަށް ރީތި ޕާހެއް ޒިލާގެ، ވަރަށް ރީތި ޕާހެއް. އާދެ، މުޅިން ހުސްކޮށްލާ ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނެ މި މެޗުގެ ނަތީޖާ މިހާރު މިއޮތީ ކަނޑައެޅިފަ. ގާތްގަނޑަކަށް މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ 10 ޕޮއިންޓުގެ ތަފާތެއް. މިނެޓެއްގެ އިރު ތެރޭގަ 10 ޕޮއިންޓެއް އަޅުގަނޑު ނުދަންނަވާނެ ސްކޯ ކުރެވޭނެއެކޭ. އާދެ، އަދިވެސް ވިކްޓްރީ ހަމަ މޮޅަށް ކުޅެމުން ގެންދަނީ. އާދެ، ޒަބީ ޑަންކަކަށް ދެންމެ އެރީ ނަމަވެސް ޒަބީ ޖެހޭ ގޮތެއް ނުވި. ޒަބީ ޑަންކެއް ޖަހައިފިއްޔާ ވަރަށް ތާރީހީ ޑަންކަކަށް ވެސް ވާނެ ކަންނޭނގެ. އާދެ، މި އިސްކޮޅުގެ ކުޅުންތެރިއެއް ޑަންކު ޖަހާނެ ފުރަތަމަ ފަހަރަށް ވެގެން ދިޔަސް ދެންމެ ޑަންކު ވަންނަމަ އެ ހިސާބުގަ ހަމަގައިމުވެސް އަރާ އިނީ. ޑަންކު ޖެހޭ ވަރަށް ޒަބީ އިނީ މަތީގަ ނަމަވެސް، ބޯޅަ އަޅައިގަތީ އަޅުގަނޑަށް ހީވަނީ ދެންމެ ރިންގުގަ މައްޗަށް އެރުމުގެ ތެރޭގަ. އާދެ، ދިވެހި ކުޅުންތެރިންނަކީ ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ ދިވެހި ކުޅުންތެރިއެއްގެ ޑަންކެއް ނުފެނޭ. އަދި މި މެޗުގަވެސް އަޅުގަނޑުމެން ޑަންކެއް ނުފެނޭ. އާދެ، މިހާރު 48 ސުކުންތު ބާކީ މިއޮތީ. ސްކޯ ބޯޑަށް މިއޮތީ ފެންނަން 92 82، ބަރާބަރު 10 ޕޮއިންޓުގެ ލީޑެއް ގޮވައިގެން ވިކްޓްރީ ކުޅެމުން މިގެންދަނީ. އާދެ، ވަރަށް ބޮޑު ސްކޯ، ވަރަށް މަތީ މެޗެއް. އާދެ. ސްކޯ ރޭޓް ވަރަށް މަތީ މެޗެއް. އާދެ، މިފެންވަރުގެ މެޗެއްގަ ހަމަ ވަރަށް ކައިރި ކައިރީގަ ސްކޯ ކޮށްގެން ނޫނިއްޔާ މިވަރަކަށް. ހާއްސަކޮށް އަޅުގަނޑު ހީވަނީ ޝަނޫން މި މުޅި މުބާރާތަށް ބަލާއިރު ވެސް ސްކޯރިން ރޭޓް ވަރަށް ހައިކޮށް އުޅެނީ އިނގޭތޯ ހުރިހާ މެޗެއްގެވެސް. އާދެ. ވޭތުވެދިޔަ ގައުމީ ލީގަށް ބެލިޔަސް، ގައުމީ މުބާރާތަށް ބެލިޔަސް، އަދި އިންވިޓޭޝަނަށް ބެލިޔަސް ވަރަށް ހައިކޮށް ސްކޯ މި އުޅެނީ ކޮންމެ ރެއެއްގެ މެޗުގަވެސް. އާދެ، ނަމަވެސް މި މުބާރާތުގަ އަދި މި މެޗު ނޫނިއްޔަކާ 90އަށް ސްކޯ އަރައިގެނެއް ނުދޭ. އާދެ، އާދެ. އާދެ، 80ގަ މި އުޅެނީ ހަމަ ކޮންމެ މެޗެއްގެވެސް މޮޅުވާ ޓީމު 80 ކޮންމެސް ވަރެއްގަ. އާދެ، 86، 84 މިހާވަރުގަ މި އުޅެނީ. 87ގަވެސް އެބަ އުޅޭ. އާދެ. އާދެ، މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. އާދެ، ވިކްޓްރީ މިއޮތީ ކުރީގަ 93 82ކުން. އާދެ، 11 ޕޮއިންޓުގެ ލީޑެއް ގޮވައިގެން ކުރިއަށް މިދަނީ. 21 ސުކުންތު ބާކީ މިއޮތީ. އާދެ، ވިކްޓްރީއަށް މިހާރު އެ ބޯޅަ ގެންގުޅޭ ގޮތަށް ބޯޅަ ގެންގުޅެފަ. އާދެ، އިތުރަށް ދެން ލިބޭނީ އެންމެ ފަހަރަކު ބޯޅަ ގެންގުޅެން، އެހެންނޫންތޯ؟ އާދެ، މިހާރު ދެން ގާތްގަނޑަކަށް މެޗު ޑިސައިޑް ވެފަ މިއޮތީ. މި މެޗުގެ ހަމަ މޭން އޮފް ދަ މެޗަކީ ޑިއުކޭ. އަޅުގަނޑު ބުނާނީ ހަމަ ޑިއުކް މުޅި މެޗު މި އަނބުރާލީ ވިކްޓްރީއާ އެއްކޮޅަށް. އާދެ، މެޗު ކުޅުން ނިމުނީ. އާދެ، 0، އާދެ، 82 93ކުން މޮޅުވެގެން، އާދެ، މި މުބާރާތުގެ އިންވިޓޭޝަނަލް ކަޕް ޗެމްޕިއަންޝިޕް މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ. ވަރަށް ފުރިހަމަ ކާމިޔާބެއް. އާދެ، ހަމަ އެންމެ ފަހު ވަގުތުކޮޅާ ހަމަ ދާދި ހަމަހަމަކޮށް ކުޅެމުން ގޮސް ހަމަ އެންމެ ފަހު ގާތްގަނޑަކަށް 4 ވަރަކަށް މިނެޓް ތެރޭގަ ވިކްޓްރީ ހަމަ މޮޅަށް ކުޅެ ލީޑު ހޯދައިގެން، އެހެންނޫންތޯ ނަޒީ؟ އާދެ. އަދި މި މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ ދެވަނަ ފަހަރަށް. 2004 ވަނަ އަހަރު ކުޅެވުނު ފުރަތަމަ އިންވިޓޭޝަނަލް ކަޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެސް ހޯދާފަވަނީ ވިކްޓްރީ. އަދި އެ މުބާރާތަށް ފަހު ޖެހިގެން އަހަރު އިންވިޓޭޝަން ކަޕް މުބާރާތެއް ނުބާއްވާ. ދެން މިދިޔަ އަހަރު ބޭއްވި އިންވިޓޭޝަނަލް ކަޕް ޗެމްޕިއަންޝިޕް މުބާރާތުގެ ޗެމްޕިއަންކަން ގެންދިޔައީ އަޅުގަނޑުމެންނަށް ފައިނަލުގަ ބަލިވެގެން ދިޔަތަން ފެނުނު މާކެންޓައިލް ޓީމް. އެހެން ނަމަވެސް ވިކްޓްރީ އަނެއްކާވެސް އެމީހުންގެ ކާމިޔާބު އިޔާދަކުރީ. އަދި ވިކްޓްރީ މި ކާމިޔާބު އިޔާދަ ކުރުމާއެކު މިއަހަރު ކުޅެވުނު ބާސްކެޓްގެ ހުރިހާ މުބާރާތެއްގެ ތަށި ވިކްޓްރީ މި ކާމިޔާބު ކުރީ. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި ވިކްޓްރީ މިއަހަރު ފުރަތަމަ އެމްބީއޭ ކާމިޔާބު ކުރީ. އަދި އޭގެ ފަހުން ވިކްޓްރީ ގައުމީ ލީގު ކާމިޔާބު ކުރީ. އޭގެ ފަހުން ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި. އަދި އޭގެ ފަހުން އިންވިޓޭޝަނަލް މުބާރާތް ވެސް ކާމިޔާބު ކުރީ. އަދި މި މުބާރާތާ އެކު މިއަހަރުގެ ބާސްކެޓްގެ ރަސްމީ މުބާރާތްތައް ވެސް ނިމިގެން ދާނެ ކްލަބްތަކުގެ. އަދި ވިކްޓްރީ ހަތަރު މުބާރާތް ވެސް ކާމިޔާބު ކޮށްގެން ވިކްޓްރީ ވަރަށް ފުރިހަމަ ކާމިޔާބެއް ކަމަށް ދަންނަވާނެ. މި ހަތަރު މުބާރާތް ވިކްޓްރީ ކާމިޔާބު ކުރިއިރު ވިކްޓްރީ ބަލިވެފަވަނީ އެންމެ މެޗަކުން. ވިކްޓްރީ ބަލިވެފަވަނީ ހަމައެކަނި މީގެ ދެ ދުވަސް ކުރިން އަދި ކުޅެވުނު މެޗުގަ މާކެންޓައިލް އަތުން ވިކްޓްރީ ބަލިވެފަވަނީ. އެ މެޗު ފިޔަވާ ވިކްޓްރީ މި މުބާރާތުގަ ވެސް އަދި މި އަހަރު ތެރޭގަ ވެސް ބަލިވެފައެއް ނުވޭ. އެހެންކަމުން މީ އަޅުގަނޑު ދަންނަވާނީ އަދި ބާސްކެޓުގެ ތާރީހުގަ އެންމެ ފުރިހަމަ ރެކޯޑެއް ޓީމަކުން ހޯދި އަހަރޭ. މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި ވިކްޓްރީ މިއަހަރު މި ހޯދީ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް. ވިކްޓްރީ ބަލި ނުވެ އަދި އެންމެ މެޗަކުން ވިކްޓްރީ ބަލިވީ. އެ ހުރިހާ ކާމިޔާބީއެއްގެ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރި. ވިކްޓްރީ ކާމިޔާބީތަކުގަ ވަރަށް ގިނަ ކުޅުންތެރިންގެ ހިއްސާ އެބަ ހުރި. ހަމަ ވަރަށް ދިވެހި ކުޅުންތެރިންގެ މޮޅު ކުޅުމާ އެކު އަޅުގަނޑު ދަންނަވާނެ ހަމަ މި ކާމިޔާބު މި ހާސިލްކޮށް. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ދިވެހި ކުޅުންތެރިން ވަރަށް ބޮޑު ހިއްސާއެއް އެބަ މި މުބާރާތެއް ނޫން، މީގެ ވޭތުވެދިޔަ ހުރިހާ މުބާރާތެއް ވިކްޓްރީއަށް ހޯދުމުގަ. މި ކުޅުންތެރިންނަކީ އެއްކޮށް ކުޅޭތާ ވަރަށް ގިނަ ދުވަސް ތިބި ކުޅުންތެރިންތަކެއް. އެހެންވީމަ، އެ ކޮމްބިނޭޝަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މުބާރާތަކަށް ފަހު މުބާރާތެއް ރަނގަޅު ކުރަމުން، ރަނގަޅު ކުރަމުން ވިކްޓްރީ މި އަންނަނީ އިމްޕްރޫވް ކުރަމުން. އެހެންވީމަ، އެހެން ޓީމުތަކަށް ވިކްޓްރީއާ ކޮމްޕީޓު މި ފައިޓް ނުކުރެވިގެން މިއުޅެނީ ވެސް ގިނަ ފަހަރު. އަދި ބިދޭސީ ކުޅުންތެރިންނަށް ބަލާއިރު ވިކްޓްރީ ހަމަ އަޅުގަނޑު ހަމަ މާލިކުގެ ނަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރާނަން. ހަމަ އޯވަރޯލްކޮށް ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމެއް މުޅި ލީގުގަ ވެސް، ގައުމީ މުބާރާތުގަ ވެސް އަދި މި މުބާރާތުގަ ވެސް އިންވިޓޭޝަން ކަޕްގަ ވެސް ވަރަށް ރަނގަޅަށް ކުޅެފަވަނީ. އަދި ނަމަވެސް ހަމަ އަދި ގޭމްތައް ޓާން ކުރުމުގަ ޓާނިން ޕޮއިންޓަކަށް ޑިއުކްގެ ހިއްސާ ހުރިހާ ފައިނަލް މެޗެއް އެހެންނޫންތޯ ޝަނޫ؟ އަދި ހުރިހާ ފައިނަލް މެޗެއްގަ ޓާނިން ޕޮއިންޓަކަށް އަދި ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ އެ ދެ ކުޅުންތެރިންގެ ހިއްސާ ވަރަށް ބޮޑަށް ޓީމުގަ އެކުލެވިގެންވޭ. އަދި ހާއްސަކޮށް ހަމަ ވިކްޓްރީގަ ތިބި ޒުވާން ކުޅުންތެރިން، މޮޅު ކުޅުންތެރިންގެ ހުނަރު ހަމަ ކޮންމެ މެޗެއްގަ ވެސް ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަކަން ފާހަގަކުރޭ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި މެޗަކީ އެ ކުޅުންތެރިންގެ ހުނަރު ތަންކޮޅެއް ދަށްކޮށް ފެނުނު މެޗެކޭ. އެހެން ނަމަވެސް އެ ކުޅުންތެރިން ހަމަ ފަހު ވަގުތު ހަމަ ހޯދި ކާމިޔާބީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ނޫންތޯ؟ އާދެ، މި މުޅި މުބާރާތު ނެޝަނަލް ލީގް، ނެޝަނަލް ޓޯނަމަންޓް އަދި އިންވިޓޭޝަން މި ތިން މުބާރާތުގެ ފައިނަލް މެޗުގަ ޑިއުކްގެ ކުޅުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މުޅި މެޗު އަނބުރާލަނީ ކޮންމެ ފަހަރަކުވެސް ހަމަ ޑިއުކް ސެކަންޑް ހާފްގަ އަރާ ހަމަ ކޮންމެ ފަހަރަކުވެސް މެޗު އަނބުރާލަނީ. އެގޮތަށް ހަމަ މިރޭވެސް ފެނިގެން މިދިޔައީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ޑިއުކް ފުރަތަމަ ނާރުވަން ބޭންދީވެސް މިއީ ބޭނުމަކަށް ނެގެންނުތޯ ޝަނޫ؟ އާދެ، ކޯޗުގެ ވިސްނުން ވަރަށް ތަފާތުވާނެ. އާދެ، ކުޅުންތެރިން ބޭނުން ކުރެވޭނެ އެންމެ ފުރިހަމަ ގޮތް ކޯޗަށް ވަރަށް ބޮޑަށް އެނގެން ދާނެ. އަދި ވިކްޓްރީ މި ހޯދީ ހަމަ ވަރަށް ފުރިހަމަ ކާމިޔާބު. އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް ހަމަ ޓީމަށް މަރުހަބާ ދަންނަވަން. އަދި ވަރަށް ރަނގަޅު ކާމިޔާބު ކުރީ މެޗުގަ ބަލިވެފަ އޮވެފަ ވިކްޓްރީ މި މެޗުގަ ހަމަ ފަހަތުން އަރާ އަދި މެޗުގެ މެދަކާ ހަމަޔަށް ދިޔައިރު، ކުރީގަ ކުޅެމުން ދިޔަތަން ފެނުނީ މާކެންޓައިލް ޓީމު. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އޭރު ހަމަ ކުޅެމުން ދިޔަ ގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވުނު ވިކްޓްރީގެ ގޭމް ވިކްޓްރީއަށް ކިރިޔާވެސް ކުޅެވިއްޖިއްޔާ ވިކްޓްރީއަށް ހަމަ އަރާ ހަމަ ކުރެވޭނެކަން އަދި މޮޅުވެސް ވެވޭނެކަން. އާދެ، ވިކްޓްރީ ގޭމް ހަމަ ކުޅުވާލީ ޑިއުކް އަރާ އެހެންނޫންތޯ؟ ޑިއުކް އަރާ ހަމަ ވަރަށް ރަނގަޅަށް 3 ޕޮއިންޓުން ސެޓުކޮށްފަ ހަމަ 3 ޕޮއިންޓް ގޭމަކަށް ގޮސްގެން ބޭރުން ޝޫޓް ކޮށްގެން މި މެޗު މިއޮތީ ގެނެއްސަ. ކުރިން ވެސް އަޅުގަނޑުމެން ބުނި ހަމައެކަނި އެތެރެއިން ކުޅެގެން މާކަންޓައިލް ޓީމް ކާރީގަ ވަރަށް އުނދަގޫވާނެ މި މެޗު ގެންނަން. އެގޮތަށް ވިކްޓްރީ ހަމަ ބޭރަށް ނިކުމެގެން ބޭރުން ކުޅެގެން މި މެޗު ކާމިޔާބުކޮށް މިއޮތީ. ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި މެޗެއް މި ފެނިގެން ދިޔައީ. އަދި އަޅުގަނޑު މި ދެ ޓީމަށް ބަލާލާއިރު ވެސް، ދެ ޓީމުގެ މެޗުތަކަށް ބަލާލީމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ ދިޔަ މާކަންޓައިލްގެ ފިޒިކަލް ޓަފްނަސް. އަދި އަޅުގަނޑުމެން ދިވެހި ކުޅުންތެރިން ތަންކޮޅެއް ފިޒިކަލީ ވަރުގަދަ ކުޅުމަކުގެ ޖެހިފަ ވިކްޓްރީ ޓީމު ބަލިވެގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި މުބާރާތުގަ. ނަމަވެސް، ވިކްޓްރީ މިއޮތީ ކަމްބެކް ހަދާފަ. އޭގެ ބަދަލުގަ މާކަންޓައިލް ޓީމަށް ފައިނަލްގަ ބައްދަލުކޮށް، އެމީހުންގެ ފިޒިކަލް ޓަފްނަސްގަ ކުޅުނީމަވެސް އެއާ އެއްކޮށް އެއާ ހެދި ފްރަސްޓްރޭޓް ވެގެން ގޭމު ނުކުޅެވިގެން ނޫޅެ މި މެޗު ވަރަށް ފުރިހަމަ ކާމިޔާބު ކޮށްފަ. އާދެ، އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ވިކްޓްރީގެ ކާމިޔާބު ކޯޗް ހަސަން އިސްމާލާ. އާދެ، ހަސަން، މި މެޗުގަ އަޅުގަނޑުމެންނަށް ހަމަ ތަފާތު ޓެމްޕޯތަކެއް ފެނިގެން ދިޔައީ. ފުރަތަމަ ފަހަރަށް ވިކްޓްރީ ލީޑް ނަގާ، އަނެއްކާ އެމީހުން ލީޑް ނަގާ، އަނެއްކާ ފަހުން ވިކްޓްރީ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަތަން. ކޮބާތޯ އެވަރެޖްކޮށް ބަލާއިރު ގޭމުގަ ދިމާ ކަންތަކަކީ؟ އޭގެ ވަގުތުގަ އަޅުގަނޑުމެން ހަމަ ޓެމްޕޯ އެޅިގެން ހަމަ ބާރަށް ސްޕީޑުގަ ކުޅެލާއިރު އެމީހުން ހަދާ ގޮތަކީ ފިޒިކަލް ކޮށްލަނީ. ހަމަ އަނިޔާ ކުރަން ފަށަނީ، ތަޅަން ފަށަނީ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ޖެހެނީ އަނެއްކާވެސް މަޑުޖައްސާލާފަ އެހެން ސްޓްރެޓެޖީއެއް ލާން. އަނެއްކާވެސް ހަމަ ކުޅެލާއިރު އެމީހުން އެހެން ހަދަން ފަށާ. އެހެން އެ ވާގޮތަކީ އެ ފެންނަ ތަފާތު އެ ޓެމްޕޯއަކީ. ދެން އަޅުގަނޑުމެން ކޮމެންޓްރީގަސް ކިޔަމުން އައި އަނެއް ޑިއުކު މިހާ ފަހުވަގުތަކަށް މި ބޭންދީ ކީއްވެގެން ބާވޭ؟ ދެން އަޅުގަނޑުމެން ހަމަ ނިމުނުއިރު އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ޑިއުކަކީ ޓާނިން ޕޮއިންޓުކަން ހަގީގަތުގަ. އެއީތޯ ހަގީގަތުގަސް ޑިއުކު ފަހަށް ބޭންދަން ފެށި ސަބަބަކީ؟ އާދެ، އޭގެ ވާގޮތަކީ ޑިއުކް މިފަހަރު އެހާ މަދު މެޗު ކުޅެފަ ހުރީމާ، ޑިއުކަށް ފުލް މެޗް ނުކުޅެވިދާނެތީވެ. އެކަމަކު ހަމަ ދެން ހުރި މާލިކް ވެސް ދެރައެއްނު. ދެން ފުރަތަމަ ހާފުގަ އަޅުމެން ބެލީ މާލިކް ޑިފެންސް ކުރަން އުޅޭ ބަޔަކަށް ވަރަށް އަވަހަށް ވަރުބަލިވާނެ. އެހާ ބޮޑު މީހެއް ވީމަ އެތަނަށް. އެހެން ވަރުބަލި ވީމަ ޑިއުކުގެ ޓެމްޕޯއަށް ގޭމް ދިޔާމަ ޑިއުކް ލާން. އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިއަހަރު ކުޅެވުނު ހަތަރު ބާސްކެޓް މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ. މި ވަރަށް ފުރިހަމަ ކާމިޔާބެއް. އަދި ބާސްކެޓުގެ ހަޔާތުގަ ހަމަ މިހާތަނަށް ޓީމަކަށް ހޯދުނު އެންމެ ފުރިހަމަ ކާމިޔާބެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އަދި ކޮބާތޯ މި ކާމިޔާބު، މިހާ ފުރިހަމަ ކާމިޔާބު ލިބުމުގެ ސިއްރަކީ؟ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިހެން އިނގޭތޯ މިދިޔަ އަހަރު އެހާ ހަޑިކޮށް ބަލިވީމަ އެ ނެގި ޑިޓަރމިނޭޝަން އެމީހުން. މިއަހަރު މީ އަހަރުމެންގެ އަހަރުކަން ހަދަން ވާނެ ކަމަށް ހަމަ އެންމެން ނިންމާފަ އެ ނެގި ޑިޓަރމިނޭޝަން އަސްލު ހަގީގަތުގެ ސަކްސެސްއަކީ. ޝުކުރިއްޔާ ހަސަން އިނގޭތޯ. ވިކްޓްރީ ކޯޗް ހަސަން ފާހަގަކުރެއްވި ފަދައިން، އަދި ވިކްޓްރީގެ ކާމިޔާބީގަ ވަރަށް ގިނަ ހިއްސާތަކެއް ވޭ. އަދި އެގޮތުން މިދިޔަ އަހަރު ލިބުނު ނާކާމިޔާބަކީ މިހާރު Played between Mercantile SBA of Sri Lanka and Victory Sports Club of Maldives was won by Victory Sports Club 82 points to 93 points. The presentation of gifts by Maldives Basketball Association and Mercantile Services Basketball Association. The plaque presented by Maldives Basketball Association to the visiting Sri Lankan team, Maldives Service, sorry, Mercantile Services Basketball Association. I kindly request the chairman of Maldives Basketball Association, Mr. Ahmed Hafiz, to hand over the A token of appreciation from Mercantile Services Basketball Association of Sri Lanka to Maldives Basketball Association. I kindly request the President of Mercantile Services Basketball Association, Mr. Bravin Fernando. Kindly request the Chief Guest, Deputy Minister of Higher Education, Employment and Social Security, Mr. Ahmed Al Manik, to hand over the awards and certificates. The trophy for the best player of the final match is awarded to Ahmad Afshan Rashad of Victory Sports Club. The trophy for the man of the tournament is awarded to Ahmad Afshan Rashad of Victory Sports Club. Silver medal and certificate awarded by Maldives Basketball Association to the runner-up team, Mercantile Services Basketball Association. މުބާރާތުގެ ރަނަރަޕް ފައިނަލުގަ ކުޅެ ބަލިވި މާކެންޓައިލްގެ ކުޅުންތެރިން. ޕްރަދީޕް. ޝިރަން. ޝިރަންއަކީ މޮޅު ކުޅުމެއް މެޗުގަ ދެއްކި ކުޅުންތެރި. މަލިންދަ ފެނާންޑޯ. ފަހު ވަގުތު ކުޅެން އެރި ކުޅުންތެރިއެއް. ދެ ޓީމުގެ އޮފިޝަލުން. ޓީމުގެ ކޯޗް މިސްތާކް މޮހަންދީން. މި އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ފެނުނު ކޯޗެއް ނޫން، މި އަހަރު އަލަށް އައި ކޯޗެއް. މި ޓީމުގަ ބައެއް ކުޅުންތެރިން ވަނީ ބަދަލުވެފަ. އެ ޓީމުގެ މެނޭޖަރ. Trophy, gold medal and certificate awarded by Maldives Basketball Association to the champion team, Victory Sports Club. މުބާރާތުގެ ޗެމްޕިއަން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް، ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް. އާދެ، މި މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ ދެވަނަ ފަހަރަށް. މި މުބާރާތް ތިން ފަހަރު ބޭއްވިއިރު ދެ އަހަރު ވިކްޓްރީ މުބާރާތް ކާމިޔާބުކޮށްފަ ވަނީ ޓީމުގެ ކެޕްޓަން އަޙްމަދު އަފްޝަން ރަޝާދު. އަދި ހަގީގަތުގަ އަފްޝަންއަކީ މި މުބާރާތުގެ އެންމެ އުފާވެރި ހިނިތުންވުމެއް ފެންނާނެ ކުޅުންތެރިޔާ، މުބާރާތުގެ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާ، އަދި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމުވެސް މި ހޯދީ އަފްޝަން. އެހެންކަމުން މީ އަފްޝަންގެ ރަން މުބާރާތެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ޒަކަރިއްޔާ ޝިޔާމް، އަޙްމަދު ޒަބީރު، ވަރަށް މުހިންމު ވަގުތުތަކުގަ ތްރީ ޕޮއިންޓްތަކެއް ކާމިޔާބު ކުރީ މިރޭގެ މެޗުގަ ވެސް. ޒިލާލް. ފިރާޝް، ފިރާޝްއަކީ އަނިޔާގެ ސަބަބުން އަޅުމެންނަށް އެންމެ ރަނގަޅަށް މިހާރު ކުޅުމުން ނުފެންނަ ކުޅުންތެރިއެއް. ދެން ވަރަށް ރަނގަޅަށް އޭނަ ކުޅުން ފެނިގެން ދިޔަ އަޅުމެންނަށް ކުރީ މުބާރާތެއް. އެހެންނަމަވެސް އެފަހަރު ދިމާވި އަނިޔާއަކާ ގުޅިގެން އޭނަ އަދިވެސް ވަނީ އެކަމުން މުޅިން ސަލާމަތް ނުވެފަ. ޑިއުކް ގޭމް ބަދަލުކޮށްލި ކުޅުންތެރިޔާ. ފަޒްލީ، އިލްޔާސް. ދެ ޓީމުގެ އޮފިޝަލުން. ރިފާއު. އަޔާޒް. ޓީމުގެ ކުޅުންތެރިން އަދި ޓީމުގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުން މަސައްކަތްކުރާ ނާހިދް. އަދި ޓީމުގެ ކޯޗް ހަސަން އިސްމާލް. ހަސަންއަކީ މިއަހަރު ވިކްޓްރީ ހުރިހާ ތައްޓެއް ހޯދަދިން ކޯޗް. އަދި ވިކްޓްރީ 2001 ވަނަ އަހަރުން ބާސްކެޓުގަ ވާދަކުރަމުން ހުރިހާ މުބާރާތެއްގެ I kindly request Deputy Minister of Education, Mr. Ibrahim Ismail, to hand over the award for the Star Player of the Year 2007. 2007 ވަނަ އަހަރުގެ އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔާގެ އިނާމު ހަވާލުކޮށްދެއްވުމަށް ޑެޕިއުޓީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން އަލްފާޟިލް އިބްރާހިމް އިސްމާއިލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. 2007 ވަނަ އަހަރުގެ އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 8 އަޙްމަދު އަފްޝަން ރަޝާދު. ވާހަކަ ދައްކާލީމަ އާދެ، އަފްޝަންއަކީ، އަފްޝަންގެ ވަރަށް ރަން މުބާރާތެކޭ. އެހެންނަމަވެސް ހަމައެކަނި ރަން މުބާރާތަކަށް ނޫން ވެގެން މިދިޔައީ. އާދެ، އަފްޝަންއަކީ މި އަހަރުގެ ރަން ކުޅުންތެރިޔާ. އަފްޝަނަކީ މި އަހަރު ހުރިހާ ގޮތަކުން ބަލާއިރު އެންމެ މޮޅު ބާސްކެޓް ކުޅުންތެރިޔާ މަގާމަށް އަފްޝަން ހޮވިގެން އެދިޔައީ. އަދި އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކާމިޔާބީއެއް މީ. އަދި އަހަރުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމް ލިބުމަކީ ހުރިހާ ކުޅުންތެރިން ވެސް ކުރަމުން އަންނާނެ އުއްމީދެއް. Foul on Ibrahim Ismail. ޝުކުރިއްޔާ. ކާމިޔާބީއެއް މި ހޯދީ މި މެޗުގަ 82 ޕޮއިންޓް 93 ޕޮއިންޓް މޮޅުވެގެން މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ. މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ ހޯދި ދެވަނަ ފަހަރު. އަދި ވިކްޓްރީ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ގްރޫޕް ސްޓޭޖު ކުޅެވުނު މެޗުގަ މާކެންޓައިލް އަތުން ބަލިވެފަ ވަނިކޮށް. އެހެންކަމުން ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެއް ކަމަށް ވެސް ބެލެވޭ މި ކާމިޔާބީއަކީ. ކޯޗް ހަސަން އިސްމާއިލް ވެސް ފާހަގަކުރެއްވި ފަދައިން އަދި ޑިއުކް އެ މެޗުގަ ފުލްކޮށް ނުކުޅުނީ. އާދެ، މި މުބާރާތުގެ މެޗުތަކުގަ ޑިއުކް ނުކުޅުމުގެ ސަބަބުން މުޅިން ފިޓް ނުވެ ހުރުމުގެ ސަބަބުން އަދި މުޅި މެޗު ކުޅުން އުނދަގޫވެދާނެތީ. އެހެންކަމުން ނަމަވެސް އެންމެ މުހިންމު ވަގުތު ޑިއުކް ވަނީ އަރާ ޓީމަށް ހިތްހަމަޖެހުން ހޯދާދީފަ. އަދި ތިންވަނަ އެމްބީއޭ އިންވިޓޭޝަނަލް ޗެމްޕިއަންޝިޕްގެ ފައިނަލް މެޗު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ޒުވާނުންގެ މަރުކަޒުގެ އެތެރޭ ކޯޓުން ގެނެސްދިން ކަވަރޭޖް ނިންމާލުމަށްފަހު ޓީމް މޯލްޑިވްސްގެ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ. އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.